အားလုံးပဲမင်္ဂလာပါခင်ဗျာ Barmy Story Channel ကနေကြိုဆိုလိုက်ပါတယ်ဒီတစ်ခါ Barmy Story Channel ကနေထုတ်လင့်ပေးနေတာကတော့ဆာရေးဆရာဇော်သက်ထွေးရဲ့အင်းစိန်ထောင်အတွင်းမှာကန်တော်ဝင်လူမိုက်ကြီးများအကြောင်းဆိုတဲ့အပိုင်းတစ်ခုထုတ်လင့်ပေးမှာဖြစ်ပါတယ်ခင်ဗျာကျွန်တော်ကတော့တင်ဆက်သူကိုစောပါဆရာလက်ဆောင်ထက်ရေးသားခဲ့သလိုအင်းစိန်ထောင်ဟာ 68အေကကျယ်ဝန်းလို့အရှိတောင်အာရှရဲ့အကြီးဆုံးထောင်အဖြစ် မှတ်ယူလို့ရပါတယ်အကျဉ်းထောင်ရဲ့အုပ်ချုပ်ပုံစံစနစ်ဟာအင်္ဂလိပ်အစိုးရလက်ထက်ကလေးရေးဆွဲခဲ့တဲ့အကျဉ်းထောင်လက်ဆွဲဥပဒေနဲ့ယခုအချိန်ထိအုပ်ချုပ်နေဆဲဖြစ်ပါတယ်အင်္ဂလိပ်အစိုးရရဲ့လက်ဆွဲဥပဒေစာအုပ်ကိုခိုးယူပြီးလေ့လာဖတ်ရှုတဲ့နိုင်ငံရေးအကျဉ်းသားတွေဟာအင်္ဂလိပ်အစိုးရလက်ထက်ကအကျဉ်းသားတွေကိုနှိမ့်စင်ပေးတဲ့နံနံပင်ကြံတကာနဲ့အုံးစီ
ဒီမိုကရေစီတောင်းဆိုခဲ့တဲ့ကျောင်းသားတွေရဟန်းတွေနိုင်ငံရေးအကျဉ်းသားတွေအားလုံးဟာထွေရောက်ရှိတဲ့တထောင်နဲ့တဆောင်နဲ့တကန်းနဲ့နေထိုင်ခဲ့ကြရပါတယ်အကျိုးစားအဖြစ် နိုင်ငံရေးအကျဉ်းသားတွေရဲ့ဆုံးလွတ်အနစ်နာခံတဲ့စိတ်ဓာတ်တွေဟာထောင်ရင်းလူမိုက်ကြီးတွေကိုသင်ကန်းစာပေးခဲ့တယ်လို့လူမိုက်ကြီးတွေရဲ့တေမထူးနေမထူးစိတ်ဓာတ်တွေအားလည်းနိုင်ငံရေးအကျဉ်းသားတွေအပေါ်ရိုက်ခတ်မှုရှိခဲ့ပါတယ်။နှစ်ပေါင်း30အကျဉ်းဆောင်ရာဇဝင်ထဲမှာစိတ်ချမ်းသာစရာဆိုလို့နိုင်ကျင်းတွေကြောင့်ဘယ်ထောင်ရင်းလူမိုက်ကြီးတွေမှာဒုက္ခမရောက်ခဲ့တယ်လို့ထော
nhi thang ghe jà bà rì. Chà bè mè, lù mai chì dì yè sèn là thông sàn ạ tàn. Yô yô yà zô mù nè jà là rì chè nà rì bò mà rò. Bò jà ạ nàn chè, chù khuà rà rì xì ghe bà rì. Thang rì wò hà rà bà chè tè, chù khuà sù rà à. Thang nè gù, ạ mù ạ mù nè yào là rì, ạ chè nà rì thang à. Ngùi chì sà dì à nè, ạ wù sà ạ tông sàng rì gù, bò jà bì yà yù là bà chè bà rì. Pasu ati ne thang cha lare jate gu, pasu ahang bibi, tu pasu ati gu yuwo lai de. Leda jaka anuire pa lare, ajenda siya ni, silei silei lao bibi anuire gu yu de. Thawin zama pa la da miya, saadi ya rui de ga, cigarette, mo, coffee mo, no mo, acho mo, acho alo hen amyum yu gu le, sada ya baari. Alu ma maho yin, ajenda kam ya, doka yao bida ma biro. Di lo ya dui a lang u, Thang woha ra ne, chukwa sobi, ato chung kho ra pcha paari. Thang kuwa shiza shikhu ne yegen ka la ma, jangong miubo ucho yi pya pya kere achi ma, miu ne alai, lumai dwe amyayi trapo la baari. Di lumai dwe u, tamaro ana taino, akong long pambi, insing thang de te lai baari. Di lu ne insing thang ha, nyama na ngaye, amaydaga amayzong lumai dwe ye, aapjaya bahu ya won de tatku pcha la ge baari. Tamaro ana matenge ha, Insane Thao Ma, Bondugu Ana Jire, Thao Akho Dan Si Ha, E Salu Kho Baari. Dabe Me, Lumai Dan Si Dwe Ha, Turugu Dan Si Lu Kho Yen Machai Baau. Dina Me Ha, Turuye Gong Tai Kha Gu Chikai De Adwe, Nao Pai Ma, Thao Ana Baari Gu Tiem Pya Bi, Amyi Piang Bi Bu Ayi Suge Baari. Thao Nui Lumai Jire Gu Aago Bi, Ma De Ada Achenda Rui Gu Ucho Ya Re, Thao Ana Baari Ya, Dan Si Dwe Gu Alu Lai Bi, Achenda Aya Si Su Re, Wohara Diku Bi Alai Baari. Achenda Ayashi Dea Maale, Yaru Senlai Dui Si Baari. Turu Yenba Ma, Deyi Naye Tongye Saadapien, Ye Thubi Yaru Sen Kwee Cha Baari. Tongye Ka Ro, Datang Longye Achizong Achenda Ayashi Pche Baari. Naye Ka, Asangu Ocho Yara Pche Bi. Deyi Ka Ro, Dakhan Jengu Ocho Yara Pche Baari. Thang Sikha Neng Surale Si Baari De. Deyi Dui Gu, Akhan Lu Jiro Wohara Di Bi Tha Baari. Thangguwa guze kaala da shao, a chenau negu. Chimidaan tabaayin loye, lumai pchete, gu saanye. Aloom yune tabaayin loye, lumai pchete, sumye. Chenau tenjaan dakhu loye, lumai jiru pchete. Iya yine aungton. A yegen gaun pchea lumai jiru pchete. Bala yine buni, taan okla. Seyongji lumai dui pchete. Seyongwen, maati, musa. Thayna ngayati, jizaan luta tamaa lukhere, jodu. Yeri wainpane jaga,
ပါကရာကြောက်ထဲမှာရှိတဲ့ရေမြောင်းကနေလိုင်းမြစ်ထဲကိုထွက်ပြေးသွားနိုင်ခဲ့တယ်ကြီးမြတိုင်ဘူတာလူမိုက်ဝက်ကလေးဒါအပြင်တန်းစီချုပ်စိုးမြရဲ့ဘယ်လယုံညာလယုံဖြစ်ခဲ့ဘူးတဲ့ဂါဂါကြီးနဲ့ဂါဂါလေးတအုပ်ချင်းနာမည်ကြော်ကြားခဲ့တဲ့လူမိုက်တွေကတော့နှစ်တရာကျွေးစတောက်ကိတ်ဝင်းတင်ဤဆက်ရဲ့အမှုတွေကရင်လေးရဲဘဲစခန်းမှာဤဆက်ကိုအသေးတတ်နိုင်ခဲ့တယ်ပြောင်းဘူ
地人北京看个伢的面缸，面缸哦，里上可养个那嘛，包住那口袋个的，我信。等俺将路买摩托，是个，这怕伊妹妹啥来都来啊，安心躺下，干完路买几堆皮包嘞。南安一包马皮带，俺伢堆来买嘞，偷偷家家路买堆找伢的，路买得要十包嘞。都话咯，相公又来搞嘛，进来个的，不提白皮包嘞。第六买对阿娘子话，阿亲亲搭车站嘞，乌皮西达干嘞，人生改嫁也比，一口阿亲弟，现在你都了咯，卡地的最重那个，等干啥有比，第二的不话那个，办生意咋办嘞？阿他妈婆家个的六买几对的嘛，我咋阿那，自从单子进来要搞咯，马上啦，苏亚克，安心躺我乌苏个的，一切皮比，那我打苏亚克嘛咯，乌皮又看伢比。阿表讲的苏面皮巴哩，都罗那乌子龙哈，汤板一汤板里里呀，阿土阿姑呀嘞，阿见他阿呀细的皮皮，呆呆闪闪，那要龙阿他看个呀巴哩，伊说哈，前辈是看嘛，江埔忙得呢是干面路，龙江爷呀，等他那皮得来的皮皮，苏面几呀咯，汤花边路嘛，身边有些用些个毛衣阿塞嘛，路买那要也路江得皮真个看个呀巴哩，都罗那要龙哈。刘德当蓝少坤没事的，安心检查完，明个蓝马宝马，得要问少坤事的，阿见他阿也是撇开话的。苏面几岁人？不离个不熟呢，这边面门呢，隔离吧，碰到 CB， 明个蓝马宝马断都是嘛，我是被检查的，见他重要，那么重要，两种也转，陈阳坤也都撇话的。他们啥人？韩国东山的，他们啥的 CB， 他们也把他也剥离过来。每个人家看比肩膀难度，但是都要撇开话的。只看到为六买几对也不话你讲阿咯，阿嘟嘟的白撇话的。人生堂内啊，六买单子对个，堂阿那办的呀，阿见他阿呀西路靠我公表来的阿婆嘛，单子对哈，来就是公表家话的。那么就六买不拉伊阿说言，阿见他阿呀西撇，阿对面就他的，阿些东西把的这个，先把嘛吃烟，阿边面咯。李代看呀嘛呗，李代嘛没走路，当不站你啦。俺那没不拉伊路，阿见那里是嘛，民工处理是吧哩？厂内嘛水电路嘛几路呢？不然毛总表表进来路啊咯。地段俺哩，土家安排轮流拉都，地段走路伢讲没撇吧哩？伢讲啊，员工打实实撇撇，阿哩阿陈呀，路嘛对俺们在报名哩，什么来呢？来了嘛，进来这三个都撇吧哩。阿母一家家长，阿妈皮都呢要怕过，奶奶的吃的土蛋给呢多讲。堂姑啊，实在累苦呢，闻见嘛，对人吃没钱，看个样都吃饱哩。堂姑啊，实在吃苦呢嘛咯，奶奶咯，他们俩无三有趁真呢，老孙又跟不来钱，看个样比闹，对人背部真那个变身个话哩。伢讲也加买一个十四斤，过我来钱我单打真的老比人闹嘛。皮带也忘记他那也阿妹呢，伢讲我背面做过。人生堂内啊，一路机会嘛，揭开话哩。地段北部变成你的车马位，地段大马系的简单面讲话。就这些奥班地段的特点啊，堂使用我要细来话哩。堂内嘛系的阿那班人呢，简单面子啊，面讲话。地段北看阿嘛收入，堂靠有些也变来的路添加话哩。人生堂使用欧吉皮的，到达手机啊嘞，面讲奥班地段的收入个。龙华没用几包，大家谁用我要来的卡嘛？伢讲奥班对面的三大铺，吃到里包那个安那土，谁来明年突然有人留几包哩？咱们妹，伢讲话龙华拿钱还没赚来一片，都看那个奥班的窟窿下来，一色比老妹也吃开包哩。大家伢讲阿妈那个奥班对大家，唐谁用啊？谁在地主家过？阿见乌鸡他那叫呢？皮带也忘记他那个被布给包哩。谁用啊？背部的谁么长呀？伢讲我
ทั้งกูน่ะชิซะคนคู่เนี่ยมาตีแรงปีแม่ซีซั่นกูปีเดียวยี่วันจีทานาก็ช่วยสร้างเงียบไปเอรีน่ามาโรอาลงตีจ่าเรตัยปุจจุจีเนวินอุสานเนี่ยมาสุชิลิลันเซนปาจีฮะซีบอยจ่าเซมูจังนารีสันอาบจามูปีดูเรียช่วยด้วยมันเจนน่ามูเรโกจีเลอมาพิเศษปีนายเนี่ยตัวทั้งกูว่าชิซะเชสันอาบจามูอายุเราบ่อยเนี่ยจงใจเงียบไปมาสลาปาจีฮะ ตลาดเดือนตมราตงอพยองเล่นเล่าเข้าไปไหมจิตรุ่ยถอดตาเรียปูมูเจนทันลาลาจ้าใจปีเยี่ยมอยู่แบบอุ้ยชอยพิสิตัวเกี่ยวอะไรอสุยายเอ้ยอุ้ยชอยยังใส่ตัวบีพิจารณาหมาโรใส่ยงเล่าอยู่ในปีเขียดดูอาเจนารุ่ยได้มาเลยอาเจนารุ่ยเอองจวดโตเล่มูจ้าทางเรือปุ่งเกี่ยวอะไรจีเทม่ามีมาในไงเอจีจงทางพิจารณาเอ็นเซนทางเล่ป่าวเอ็นตัวเกี่ยวอะไรเอ็นเซนทางกูซีเนี่ยไรเดอเจนารุ่ยอะทางวาราลุย อาจารย์อุ้ยวันนั้นเองทั้งเนี่ยตายแค่หนึ่งเดียวมาเปลี่ยนเลยชั่วหนังท้าเก็บีกูร้องรีกูเผาสร้างรีเชิญรียิ่งขาดรีอาลุงกูใส่ใจจะทุยตรงสุดแก่จ้าวันนี้ท่านเดียมาอันนี้จ้าเร่เนี่ยเดียจ้อยลูลูโจจีรีเนี่ยมาอาจารย์กูลองชานะพิจารณาบุสิ่งเงี้ยเร่แม่งวยเอาเย่อมูรวยรีพิจารณ์ริกกี้ริชเช่ตุกี้ดูฮาเล่อาจารย์ทำเป็นตัวลูเอ็นเซนซีเรียที่ยาวชีตัวเก็บีเม่แต่เวลเล่เน่ เป็นยังกูมาสมัตวาเดลูตู้เองลูกเช่นนี้เองเส้นทางเลี้ยงไปเจ้าเวรลากเกียร์ละกันเลยอันอ้อเสียพี่จะคุ้มเชื่อมาจ้างวันเกี่ยวไปนับจากทุจริตอันอ้อเสียมาจ้างกันรอทางกูอาชีพจะคุ้มแสดงว่าละสั่งเชื่อเนี่ยมาจำรู้ก็อาณาเต็มอยู่เปล่าเอาเจ้าหน้าเรียนปัตตาบีลุงยิ่งช้าหน้ากวนไม่เตียกูทุบยันเจียงเกี่ยวไปดีเจียงจะเทม่าเนี่ยเนี่ยดูเรื่องลูกเบบีเนี่ยจีเจ้าหน้าเรื่องกูเปลี่ยนโชคเช่น เตียนเจ้าหน้าเรือโจมีมาแต่โจมเปลี่ยนตัวเจ้าเลยเจ้าสาหร่ายป่าวเองแก่บาลีที่เฉยมาเว้ยเอ็นเซนทองเสียงมาเอาดอกไม้ตีลูเสียงตั้งในยาเร่เตียนจะเจ้านำยาเข้ามากระดิ่งบ่อนี่ท่าคงโดนละบาลีที่เฉยจ้ามาเสียงว่าป่าวเองเสียงว่านั่นเลยเจ้านำยาอาลงอันอ๋อเหม็นตาตัวแก่ยาบาลีมีอาเข้ามาโจมีมาขันจีเนตัวเตียนใต้เทม่าตู้ขันอากูดู สิ่งเหล่านี้ทุกเจนน่าจะมุ่งเดินเอาคะแนนเสียงลิจิงกันไปที่ลิจิมุฮาตู้กูโจมีแม่ชนิดเดียกูช่างรวยนั่งเงียบีทั้งกูว่าชิซะเชดิโมกรีซีอายุรบุงจีอาตู้กูเกจิงบีเกวารีที่รู้เนี่ยมีอาการฮะตีนังงานเนี่ยลุ่มยาวตัวบีแต่โจมเปลี่ยนกูพยองเล่จ้าขันเสียบารีทว่าเมื่อการเวลูโซจีรุ่ยบอกว่าเดียกูเดียกว่าช่างบีตั้งใจเด็ดตันเดียร์เรามาเว้ยเลยจีบันนี่บารี เมื่อกองนั่งเงียบลูกชายมูจังเอ็นเซนทองตัวยาวลาเร่นั่นเมื่อจบปีนั้นลักนาเสียซานซานีบอกว่าตู้ลักนาโก้จีบีเมื่อกองไม่บอกว่าเลเวนจูเวนสุดเดือนปีอาเมซาดาลงว่ามาป้าบีเม่อุปยศิรากันเนอส่งตัวยาเมซาดากันรู้ช่างรวยรู้ไม่ยาวรู้อาจจะหัวเกี่ยวไปเสียซานซานีบอกหัวเกี่ยวรู้ไปเอ็นเซนทองเย่การรวยรู้ไม่จีจูรู้เมื่อกองฮะ เดือนก็ลบปีเดียวทั้งกูว่ากูจะตะคุอเกสลามาเอ็นเซนทองอันมาเลี้ยสาวมาปีที่ท้องเจ้ากูอุ้ยชอยอะไรแต่สิ่งของอาจารย์น่ะอยากเสียพี่เลวยตัวเนี่ยบอกว่าดูรู้ไม่จีรุ่ยพี่เต้ตากี้ละกูยังไม่ตั้งช่างกันเช่นเนี่ยแต่งงานจังหวะมือดูรัวป่าวจูเนี่ยต้องยาเรามาไม่ได้มาเช่นเขาแต่เช่นขังเงียบไว้บ้านเมื่อสุดงั้นเช่นยาส่วนงานเลยจะยังแต่ยังไม่เข้าป่าวงั้นเช่นอ่ะ โคโซลุยมูบังมีอาสวาโกจิลงเงเรจ้วยแต่ยังอธิธิกาเนปองตงเซจ้าท่านนั้นช้ามาช้าเกวารีจำไว้ไหมอุบลีโกเลตลงชาลุดเด็งเช่นโดโลดูเสียแต่มาเรียท่านอบิงโกแต่นี่เนี่ยทัลลุยอ่ะจำมาไม่เข้าท่านเนี่ยทวีน่ะอ่ะอันนี้เนี่ยอาจารย์ท่านนี่เลยชีวารีแต่เกลเล่สกุลท่านเนี่ยอาจารย์สิอาจารย์เอ็นเซนท่านเนี่ยลุดตัวเกวารีงั้นเช่นลุดตัวบังโกลีลาเอง จุดเด่นก็จะสิ่งมุมมาเสียอีกแบบสุราปอลุยลาวารีทางกูว่าชิซากัวงั้นเช่นฮะอาสังตงอาคันลีเออาคันลูจิปเชบีอาคันเสียก็ต้องบีปเชบารีต้องบีมาลูนเมชิบเม่ป้าพังพังเสียตัวลีก็ทรวงนี่ลูอาเจนารุยาต้องบีการ์เนตูเรสุบีต้องบีลูอันนี้จุนเขาบารีแต่ได้สังสัยเม่แต่สิ่งงั้นเช่นเน่ อาการสิ่งต้องบีดูฮะท่านเองอันนี้ป้องกันอดีตนี่ทับจีลุ่มยาวตัวเกวารีต้องบีฮะเอ็นเซนท่านอันนี้
Bago lilo in yebeza kanguba, doage bari. Dabi me, a genarigo laibure yatare dema, tu net tu, jebe a gena neone, tanko, kippo, jebe a genarie, eyele, song, saziarigo, suzitare nia, edinia, auchigo, paubi, yata bidu auga, dan lama will be nige bari. Yata tadaro, donjon yiri matibe, buda dema, piru toyo jangabi, ลุ่มหยอดตั๋วเก๋บ่าดิอคันหลูจิงะชิฮาตู้เยตะเป่จ่อตองบีลุ่มหยอดตั๋วเดอะจ้างกูตะพ่อพ่อเปียวยิงฉ่องเนี่ยหนีเนซินอาจะหนีเก๋บ่าดิเอดีน้อมมาร่อตู้โกไรเอ็งเซ็งถองเดอะลุ่มหยอดจำบ่าร่อดิไนงะน่อญิงวุบีบามุดีซอกยิอซูยาขึ้นมางวยเป้ยิงบามุซุลุลุยะเดเก๋ผิดบ่าดิงะชิยะอฉีนี่กาถองเนมาอเนฉ่องบีจัดเต็ดฤโกสิดไดจ่ะชุกขวานายนามุ เอ็มจันวิงวิงก้าวมาเลยถ้าเจ้าวิงมีมีสูงมีมีตาสูงกว่าเราท่องเรียนนี่จะเล่นท็อปเป็นไหนเนี่ยที่บ้านเองที่เช่นนี้ก็ต้องใช้บีงั้นเชียร์น้ำมูทับผู้จันทร์สีบ้านเองไอ้ที่เขียนเช่นนี้เลยปัจจุบันเนี่ยต้องไล่งั้นเชียร์เราอยากจะเห็นสีเดียวไม่ดีอ่ะน้ำมูทับลุยาบ้านเองท่องจับบีได้เจ้าหน้าเรื่องน้ำมูทับเด็กข้ามาร้อเช่นเช่นขั้นเลยสีบ้านเองท่องอับเจงก็ ท่องจะเจนดานามุทัยเชจินดานตะเชิญเชิญนับบ่จำไว้ไหมงั้นเช่นเดียวกับเสียอีดีด้วยท่องเชจินบอกว่าปอบาบีป้าเล่นนี่เด็กทุ่งเชจินด้วยจู่ๆปีเลี้ยสีบารีเจ้าอย่างไรกูที่เชจินด้วยการรบบารีมาเชียร์เราปอบาบารีงั้นเช่นฮะมีตาสูงเนี่ยตามมีบีนามุทับบารีลูกไม่เอ็มยาสูนามุทัยอะไรจงอารอสติวอัชโลกขวารี ฉันก็มีเรื่องว่าบ้านเล่ามาสีบารีสติวอัชโกยงทัยอะไรดูเรียมีตาสูงนั่นแหละจุดกันยาเลยกูสาจะนั่นแหละสาลูยาเลยแต่ขาดยังอามูสิตาเน่าใจทั้งกูจะมาบูรอเวสติวอัชโกมาเวยาติดชกท้าไล่เดทามิวจงจุดเด็กข้ามิวมางั้นเช่นเดียวกับสันบอเรลูโซจีด้วยด้วยนั่งบังบงบ้าเวยาบ้ามาตาวงจะเยาวนั่นแหละบ้าเวยาก้าสาลูเสียใจอ่ะส่ง ใจดาลุลุยาวาเลยแล้วตอนนี้มาชกการเนี่ยทางอุปจัยยังมาเวงั้นเชียร์น้ำมูยงทัดดาโกจะเอาไปอยู่บีอ๋อสติวอัชโกยันเล็บจ้าบีจินสเลสันสันลืมยาวตัวเก๋บารีลืมยาวปงลืมยาวนี่อะไรเอ็มจันเป็นยาป่าวารีงั้นเชียร์ปัตมาซงยงทัดเด็ดใจในใจมาทางวงนั้นหน่วยเนี่ยเจ้าดารีโกยังตัวไหนเก๋บารีตัวยันหลังจากโกไล่ยาเรดูรีโกซีเลสุซีเลสและพี่สุและพี่ ดูเลยเดิมชีจุ่มวยท้าวารีกาบอกว่าเจ้าหน้าชกตาหรือเจียมาเลยลูกเสือผู้วันนั้นเองกูอากูอุ่นยิบเก็บวารีจะพามาเลยตัวเองไม่มาโก้น่าอุกขาลาตัวเองเจ้าผู้ประสูเนี่ยเจ็บเหมือนมันกูจุลาเปี๊บมาจ้าเก็บวารีไม่มาก็ไปเลยเดี๋ยวไอ้ที่เจ้าสิริโก้เอ็งเส้นทางบุตรกาวามานั่นเลยมูจูบีท้าวเนี่ยกูตัวไหนเก็บวารีงั้นเชียงยงทุกันนี่ลืมยังตัวเรนี่อารอ เจ้าว่าเป็นสูนเนี่ยมันกูท่าวันนี้สติวกูตัวยาเจ้ากาบอกว่าไปจุฬาในเงี้ยบารีไอ้ดิเช่นยาเจ้าหน้าเรียวุ่นวะพี่ยังวุ่นเสพเช่นบารีงั้นเชียร์เจ้าว่าเป็นสูกูนักเข้าเข้าไปเจ้าหน้าวุ่นอากาศในแคมป์วุ่นอะไรเงี้ยบารีสติวเจ้ากูยาวลูกการเรียกเจ้าหน้าเรียในยาวเดือดเอ็ปยังกูเส้นเนี่ยขามาลืมมาเปล่าอ๋ออ๋อไปยืดตัวยาบารีสิสิยามัยเจ้าด่ากันลืมมาลูกเช่นเดียวด้วย งั้นเชียร์ลูกยี่เจ้ากูเอาอย่างไรเอริคามางั้นเชียร์นั่นเป็นตะคุกกับชาวไรบีการเรียนนี่อันนี้เอาไปลูกเสียงใกล้ตัวบีเดคามาการเรียนนี่เจ้าอุปสูรเนี่ยยังไม่เนี่ยดูที่เอาเส้นละไปเชิดตากาเอริลูกเท่าไรยี่กาลูกเทมบีบ้ามันไม่เสียสิเกว่าจิลูเนี่ยงั้นเชียร์สติวเท่ากันนี่ลืมยาวตัวเกล้าเช่นไปงั้นเชียร์เจ้าหน้าอุปสงอปอกันนี่เจ้าอุปสูรกูยี่เป็นยังไม่จับบีจูบเสียเขวารี ตัวเองสเปเชียลชิจิงโอโรอาตมามีอ๋อชิดลงมาจูเนียชิทาร์ไลปารีท่าจ้าบาดแผลมามาทับไปสติวกันนี่ลุตัวเกล้าเช่นไปงั้นเช่นแบบเช่นไปต้องบีแบบเช่นไปอาเยนลงจงเรนนายนลีบะเจกันนี่ลืมยาอ๋อบลูเบสันสาวนั่งเงี้ยนั่งเงี้ยตัวเองอาเนจงอารอชิดังหัวเจ้าตัวเจ้ามาไปต้องมีฮะเจริญหัวชิอาพชาวบีอาเปียนโลกมา และแต่จานนี้นั่งเงียบไปไหมตัวเองไม่มาสิโก้เจ้าลาเร่ใช่มาเว
ဒီအခြေအနေမှာမိုးသူကငရှင်းရအိမ်မှာတွေ့ပြီးကောက်စားလိုက်တာဖြစ်ပါတယ်။လေးဆောင်ရဲ့တန်းစီညကောင်နဲ့ငရှင်းရဲ့ကဘာမကြီးဇလန်းကလည်းရှိနေပါတယ်။ငရှင်းကိုပြန်ဖမ်းပြီးတော့ထောင်ကနတ်မှုဖွင့်တဲ့အတွက်ခြေချင်းနဲ့နေရပါတယ်။တိုက်ထဲမှာလာပေါင်းများစွာထားပြီးငရှင်းကိုလေးဆောင်ပို့လိုက်တော့ညကောင်ကတန်းစီဖြစ်ပြီးကောင်းစားနေပါပြီ။ဒါပေမဲ့ဘဝတွေအချင်းချင်းသူ့ကိုမကြည့်ဘူးလို့
当伢瑞个都那一了嘛，阿乐乐伢了吧？你来在那一叫叫嘛咯？阿少嘛一代都哎，来来都来呢，阿那有你家哩？伢讲话，你上月那送阿看别的，谁看嘛？哎你哩？哎的阿青嘛呗，我先阿包皮个干，无得话等两人个干呗，谁看我出来给家哩？都罗那要个不都干嘛？得滴么差米家不？谁看要着？无得话等两人个干呗，阿包我嘛也上来的。我先要包表干杯，阿看那个温暖的，伢讲穿么别那样了，吃饱了。伢讲话不等于路的上龙啊口嘞，特别哩的要呢，阿都怕被挨你嘞。我先要挨你嘞，伢讲我包表呢口来边没，伢讲我没几杯，不等于路吃多嘞。伢讲话路那边阿在哪里也一夜里就崩塌嘞，根本我从头被搅断嘞。伢讲话从头来搅嘞。阿看我妈母都啊被烧你咯，伢讲话阿看你妈呗，不比你的。我先啊包边呢来口边没，伢讲我没吃过，我先啊摸你呗。这个，来容易哎呀，所以嘞，我先啊伢讲我没先来过。大妹妹，阿看你妈你要这样所以，阿且你没那么对路，伢讲话母都个装逼，阿看你啊你张牙来个出皮大人，母都啊。但是我感觉那个别来你的。我现在了阿摩跑比看来了嘛别站给你。摩托啊那个你的来你的。你看我但是我那么热热。谁你的我地面问我这边我现在所有的今天摩托过来我来的。摩托没你看我地带都别来的嘛啦。我现在给我家的摩托啊这些阿地问来的。你看那个谁你来的刚我单独为了一查来的，伢讲话刚提笔，看样本的结果会跟人家多的。没多啊，伢讲我爸妈什么路呗，将被见你的。哎的，请家嘛，我先要那边，来你的伢讲我，包边呢，身边那边靠得来的。大概咯，伢讲话没多也热情那点，阿得出大把呗。大妹妹，我先啊，都阿看伢那么办耶，得看家嘛收入。不会过阿比得你吧哩？这上龙悠悠呆呆撇大鼻，唐瑞阳露得不会过几年家哩？李尚尚母，唐母无所谓呀，撇大鼻，没有什么路家哩？爱得路难熬哩，我现在无所谓过难几鼻。哎，看伢个把口门拉开，爱得路难叫咯，七千妹，明个天出皮大把哩，明个嘛张文家里的唐母伊无所从地了嘛，我现在是个果然来哪里？吴少冲我咯，一身躺的呀，六枚纸条啊，七招有得炸的。吴少冲啊，都要有你帮我出来呗，包住的单位里干他的，我先到时候拦这边，没路拦不拦，我拦也不拦，俺都拦不着的。我先到周围的伢伢呢，说着江边的吴少冲我，谁要拦人来抢没路，这样着的。吴少冲啊，用用几几呗，我现在没多不空发呗，没给我靠断了的。大瑞啊，唐阿他是嘛老爷家了吧？大将嘞，我先头啊，我所通过人马走了不？第二嘛，看人家那嘛对阿玲玲的来家里的面讲我，我男人呢在哪里啊？八步上路呢，头边谁用阿面布嘞？大妹妹，面讲话怎么洗的包？在那路阿龙，看人家那个七阿瑞呢，对的个，大半夜没站等你嘞，我男人个中路悄悄坐进你家里。因为咱教师也教呢，不完整嘛。就这样，那些这么黑的表情，阿达出大棚啊，不都嘛没用进来家吧？这棚也得留的讲大咯。看下面宝妈讲这边讲一开嘞，伢讲也懊恼这个，只讲你也搞起比啥道理家哩？这个讲给了这苦宝贝，明个嘛，唱完大瑞啊，我现在没得过，最近就开来的，都说你要搞了，开一一帮上呗。阿亲亲三老你家哩，母都啊我先我，伢讲地大嘞，阿正老家你哩，我先啊阿爸这也是你哩，比如都如果石块大是靠大家哩，大妹妹，大大婶婶，唐姑爷姑子这苦呢完整啊，人生唐奶妈，平时里阿龙包哩，平时阿娘子话，不是强大嘞没打住啊，微怕难度嘞吃饱哩，唐家给妹妹，你爸里也记住叫，唐奶妈切莫明白了。两位妹妹老人家也话哩，唐阿娜话哩个，
ลายวันท่าเรือด้วยเจ็บเป็นสักครั้งเลยทั้งเสียมาลูบเอาท่านเนี่ยมากังกังเนียบเนาะเป็นซาเรียท่านเนี่ยมาเป็นซาเจนลาเบนี่ที่ดอนิมิโอซงเนี่ยคุ้นด้วยจ้าเลยท่านเนี่ยแกนวยลูมาจีดีกาเลยที่เจ้ากูยินดวารอกูรันยังเว่พ่อกาเกษารีลูน่าจ้าเลยท่านเนี่ยมาเป็นยังเนี่ยสุราอันนี้จีบเมย์ยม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 ยาเรื่องงานเชื่อปารีลูมาจีดีอา ตัวรู้ก็ใช่ไม่ยืนอันนี้เป็นอะไรทั้งวันอะไรก็ชอบเลยเด้ปัสสาวะรอวันอะไรอะไรมันตีเจียงสองเดือนตัวเราบ่ทีนี้เอ็งสิ่งทั้งนี้มาเป็นอยู่ยังเป็นไม่ยังปอบปอบลอยจ้าเลยสองเดือนมาชีเดอันยาดองเอ็งดามาจันรู้เอ็งดาใจเย็นเป็นทุนเรียนดูเรื่องตุยฮาร์ดเด้ตัวรู้ก็เล่นจีนเย็นให้ก่อนบาจีด่าเลยกูเคยสามหัวเย็นมาสั่งดูนี่เอ็ดรู้อับเจ้าเขยาเด้ จะต้องมาเจอเจ้าเนี่ยด้วยอาลุงก็มาที่เจ้าจอมจูนี่ใจอะไรท่านนี้ก็เป็นคนด้วยเนี่ยนิรันดร์อย่างเราอันยาอีบ้าเป็นท่านนี้ก็เว้นแล้วเนี่ยมีอุสานี่มาเป็นสิ่งลูกคอเลยเป็นเมียสิชูซงบ้าเป็นจารุยาอาเจ้าหน้าอุบลียะลิฮานี่เลยเจ้าหนี้ก็จีบีอาต้องชาร์เลยตุลุรียาเป็นสาวเป็นเมียเนี่ยก้าวเนี่ยเป็นเมียก็เป็นลูกตัวยังเดลสุราเอ็งสิ่งทั้งว่ามาอาเจ้าอุจิทานังก็เจ้าเนี่ย ยี่เบี้ยอยู่ทั่วเรื่อยๆเลยยี่เบี้ยอยู่ดีกว่าอัตชาลีอยู่ตายเปล่าสิจะเทบีอัตชาลีย้อนหน้ากูเป็นคนเดิมไม่ดีว่าเอรินยี่เบี้ยอยู่ทั่วกูพี่บีทันยี่ยี่เนี่ยมาเป็นสิ่งเดียวเลยเดี๋ยวปีรอมาเปล่าสิจะกูจำไปบีท้าวเวนซามาตัวเองเป็นไรเดี๋ยวสังยาดอเป็นซากามีเบี้ยอยู่เลยจะใครกันเลยยี่นี่เลยต่อเลยเนี่ยบุญยี่ยี่เวบีกังดัวร์รับบูนอกจากนี้อ่ะรอเอ็งสิ่งจะทำลงเลยเนี่ยจ้าเลย พ่อว่าตั้งนาคาเรเทวีตัวนี้น่าบ้าไปที่ปงเซียเป็นผิวเรื่องกูตัวนี้น่ะยาบ้าไปเป็นผิวกูเปล่าสิเนี่ยทบีสู้แค่ไหนตั้งนาคาเรกูยุ่งเลยเด้ปีรอเนี่ยเช้าแข่งวีตั้งนาคาเกตจะใส่กูเสียงกันเลยเด้ลูกจะต้องชี้เดาเท่ามาเนี่ยเสียงยาเทวีตัวนี้เด้ตั้งนาคาเกเรียเป็นผิวทั่วกูชาบูสุระเอ็มจันคาบารีตั้งนาคาเกียดันเนี่ยทุลุไม่ยาวอ่ะมองเชื่อใจมาละ เป็นผิวทั่วกูทั่วละรับบ้าแต่เดี๋ยวตันยาร์โอ้วันเช้าโยกาสิเดอเจนารีโอได้ยัยที่ใครไปเลยไอเดียเสียงวันเช้าได้ดูเรื่องตัวเท่าไหร่มาเลือดตาหมองวันเอาสีกูไปอากูยาร์รับบ้าเป็นซารีอาสีเนี่ยยังตัวนี้เนี่ยเป็นไม่รู้เลือดตาหมองสีเนี่ยยอบีตัวน่ะมีตัวลูน่าสวยเท่าไหร่กูเลือดตาหมองสีตัวนี้ไม่ยาร์เลยชนิดที่พิเศษไปเลยเท่ามาเป็นมีลูสิ่งที่เจนจันยังเลย เป็นซาเรียไม่ยากอะไรนี่เนี่ยชาติจันตัวเองจะรับบ้าไปน่าสงสารนี่ยารอมูยังสามีเจ้าหน้าเลยเจ้าหน้าเรียแค่นั้นก็ได้กูเทปีตัวหน้ารามีบ้าอาเปียยงชั่วมาเปล่าสิเนี่ยทุกท่านเลยเป็นอยู่กูสูเรียเทปีเท่านี้ยามาไม่ลาบกันกูสิ่งนั้นเลยเปียบีสูเรียเป็นกูทุกปารีบกันอ่ะตัวรู้กูเนี่ยไอ้สักกาเปียบีอากาเกวเปียบารีแต่ข้าดข้ามาเส้นดูเนี่ยเปียจันนี่เลยเป็นทุกกู ยี่เดียวเสียบีมาลูกเอ๋ชูจ้ารู้รับบ้าไปแต่ชัวเจ้าบ่เต็มบีมาชูเลยแต่ชัวซีทูอันเนี่ยทูเลยแต่ข้าเดียวเป็นผิวกูจงยาอยู่เนี่ยชอบีทูจ้ารับบ้าไปอาจารย์เจนเนี่ยตัวรอตัวเจ้ากูไปเลยท่านเนี่ยคุยบีอ่ะมองติดเดอะไรก็อายุของเจ้ากูปุ่บีที่เดือดรู้จ้ารับบ้าไปแต่เจ้าเอชไอบีเจ้าก็ยาตัวดูเลยอันยาอีบ้าไปชูเรียดูเรียดจ้า สิ่งแรกผู้คนเดียวมวยยังสักกูฮะมาชิมเพื่อนรู้อะไรยันนโมยเป็นซาเรียรอแต่ที่รู้นักกับบีตัวรู้ภาษากันนี่ทั้งหลายอังวยรู้ไล่ชูเลยแต่จังเลยเท่าไหร่ก็ยาวหลายเลยนั่นหมายถึงอนุปัญญาธรรมเดียวกันเท่าไหร่มาเป็นชูยาละลงจงลงลงยังสิ่งที่น่ารักไปรู้จบจากบุวารีย้อนทว่าเจนารียาสู้ได้ก็เป็นเทวีตัวรู้ไม่ได้ยังแต่ก็มาจีมาอาจจะชอบไปยืนรู้จักบารี ยังคงอยู่ในอดีตอย่างยงทวีเจ้าหน้าที่เจ้าหน้าที่เสียบุและไอ้สบีสับยาอีกคู่กันทารีสิ่งนี้หนุ่ยอ่ะเต็มสองในวันนี้เท่านี้กูจะเวลาเรื่องเจ้าหน้าที่แต่สิบีตัวรู้เชี่ยงเองกงเปียวันนี้สิ่งนี้อ่ะและไอ้สุดทารีเรื่องเนี่ยสับยาอีสบีสู้ชาวพุยลูกยาวันนี้ทีนี้อ่ะมาเลยเท่านี้อ่ะเปียรู้ชีนี้วันนี้ปารุเลสโร่พี่สิบปาร์ลาเรื่องเจ้าหน้า ชาวพุยเลือดเด็ดดูมีสิ่งไม่เปล่าเลยเว็บบงจ้าย่าเราไม่รู้ตีไล่ไปเลยถ้าเจ้า
샤보이의 로제 카마 태고 문나이베 라뇨레 꿰비 샤진영 상라이바리 비료 도하고엠 쥬라이바리 나마 뚜야 상고 라이도하비 위즈 퀘유라바 디료 아치네마 ngashiya mnyakangu talailu sikwedaima bomi nila taupani babi. Taunemale, omni loshin, mepwe jendu, taupan jendu, apainda pichendure bobi, naimbani no, wainbi tuchamedure bobani. Ngashine modua, amumubi dilu, sikwedaima tarabi me, a soundi oza lamu tabari. A sawa zariale, ngashino a sound yalai, durugo manisao, a kugrea jodin parabari. Sikwedago, Shuji, Monjone, Nomon Boyarane, Sigrene, Chomon Boyarane, Lanta Tabari. Dabame, Lumajing Ashia, Ace Manu. Asamadurio, Lama Laitaga, Nga Dari Majaibu Surababe. Dizaga Daro, Asawaluria, Baldari. Dadao, Machin Tide Bainbu, A two Lanjone, Mayaya on Bolide, Akanema Lutena Lukoyarang Ashia. Loba jibi yaulare bengpugu, si tu paine, la mawane tu tuini le achei ma. Achei isa maabi, acho lue dualu, oba dos pse duari. Ta wunja wunan vi dua jiro, achei ni ma gaun do bau. Baza ma amyudu trabi, atak gau ni baabi. Dilo ne ngashin le, loga ide ga tukwa dua ya lora baabi. Enzi nune te ayunga ro, taunen luta mu atuan, te duare ngashin gu, sanane, Mudugu sani piran pigabari. Ganawin lumai jiru ya seha, akan salun labari. Taunrem jimu takujang, sikudai yawni re, lumai nauti yaupsete tata gali. Taunma yigu tuguin taunyama, matuyalu, akamu la ugu, ba yan yu yan sama mashibe, ali duare, gampala oma kutare oni gene, tukta kebari. Kayan tongwa tadae, taunrem chipta gali, an o tuzamurine, jinan nigabari. แม้เป็นหลายสุเรศกาลีตะคงจองเอ็นเซ็งตีดันซองมาลืมอยู่ยะอธิกยองผิดลุนีบาจตนาตะคูปอปอกแก่บาริดีจตนาเยอธิกซันไลก็รอลืมไม่จีอายุตาตาจองผิดบาริตาตากะเอ็นเซ็งทองกูทองกูอ่ะ80เยเกมาจางเกงกระเรยะเจ้าหนีเกราผิดปีทองคารอลุตวาบาริทองกูอ่ะ80กูจ่ารอจั่นวินลาบาริตุกูทองมาอีมามาท้าจินาเนตีดันซองเตซองกูโปไลบาริ ตีดันสาวมาจัตนามาชาวตองยาลูกคนปีทาบีจะท่องลงโอเล่ใส่ใจตัวลากุนยาบารีแต่ตาลูกเวยังมาไปเนี่ยเทวินบีงาคู่พันลูกมีเดจูเรียริกูตีดันท่องเย่เตสาวเน่เนสาวอโปเดมาท้าทาบารีสาวนี้ก็แค่รู้เสียจังจูเรียริกูเล่ตองยาใส่บิวบีสาตากุนปีทายาบารีไอเดียเชียนั่นไม่จอจอเล่ดูจอยจะโชเน่ตีดันจุลอเจนาจะโชเล่ ที่ด้านสองจอนายมาดูซูเควบีท้าบารีจอนายมาที่ด้านจุลเอ็นเซียอุยโดตาพาตงยาจุดมาตันเลยโรชิดลูมามองดันมีอู่อ่างเต็นทุยเซิงกะลามีตองจีตลอดกามาตันเลยมาเย็นยากุตักเคดูเต็มมีโรเล่ชินเจ้าบารีแต่ตาลูว่าตองยาลูกคนชิลูปาวดูรีกอบยารีสูรีเล่กันคนชิบารีแต่ตาลูรูเว ท่านดูยาเลยตองยาปีสิรุยกันกุญยาลาบารีที่เดินเข้ามาท่านเนี่ยนิบากันสิบีเยี่ยมอาเจน่าอาลุนเนี่ยเลยเต้นเต้นเงี้ยเงี้ยสิบารีกูกูยาบาดาเลยจุดรอจัตนาเมชีลาบ่าวทำให้แม่ตันนี่รอที่เดินเข้ามาเยี่ยมอาเนี่ยจุดเรียจัตนาตะคุปปอปเอาเกี่ยวารีเชื่อบอกว่าตองยาลุนเนี่ยใจมาท่านเดียวกันตาตาเสียสิเลมินิบุกัสมิจงาเลยตาตาเลยปีไลบารี ดาวเมย์มีกามาจับบูที่รอตาตางามีเจ้ากัสกงนี่บีเทนเอลุแลมจอยดาวทายาแม่เป็นไรลูกจอยบีมีสัญญีเดมีกามาจับบูตาตางามีเจ็บเป็นจังรอทายาแม่เป็นไรลูกทับจอยบีทัชเดย์อแมนเดเกโรแม่เป็นไรสุราทายมาดาสกับเจ็บบีเนี่ยมาลูกกิซามาชิบาอุลุได้ไปยาบารีตาตางาหน้าจ้าเลวเจโนแม่เป็นไรกูไม่มีลูกลูกจอยเลยเทมบีโดดาทัดตัวบารี ชิมเงินเล่นเงินชีเรตุโมตู้กูจอยเรียนจูเรียกูสิบแปดตันยานเนี่ยทุ่งไรเดอแต่อันนี้ไม่ใช่เว้ยแม่แต่ยาชัดเจนตัวรีพิจารณาเลยดาวกูมีเนี่ยท้ายเรียนิสัยยาตั้งยาเล่นดีกูกันบีปีละจาระบูตาตาไม่ดีเว้ยแต่ยาวเทนเนี่ยขันชาเลยท้ายเสียยาลงเนี่ย
tu deyao jianbwe pshanevi. Diye chai ma, tangwaraare tidwaalu, wisiru mobi, ajena alangu, ku akangu wen kaini. Dachu ajena ari le, chao lanbi ku akangu wen toha jari. Dabi me bwega bima doao. Tata, juriari wu deyao te kan chani ya tadinya, jounai gu pshan doari. Jounai deya dintuya, jounai deya zuri wu, abien twalabi, tata gu wangu wu lung sori. Dibjo susuwe, jounai taongya le ma, mimyobi huatare, Tanjong na sali jango po bilai de. Alua, tanjong teyong na chong kaimbi, tataru yam pini le sigu, di duan jali. Jongdai abjimba ma, juria naya lagu kan chabu, yama lumai ajidwaka, na san naya upsilari. Tangwa, juyu yambwe mahoto usura, tabo pao duari. Dacho wunanuya, kenyo zimo tabi, atikiyong pini pjipu tanariu, jito bini bi. Yama lumai na san naya gale, juria usu jiu kan chabu, Mengge lama bama aten cenebi. Adik cai ma, an ozia kau naga. Dunia lau si dia yuria suiha. Yama usuku yama sainobe. Turu ya sah nego pihun tua jari. Taja, tuichang si me usulai tak bayaro cemen tua geu. Ache ni tema ni cemabe. Ache nawa, aje bo aku ni tau lade. Ensem yune yeda paya, en a liya lau. Lene sah nene tau nego wena jari. Tida tau ma. Eri niya tawon jare tawon mua u teimye pshipi. Judi jenya tatem yuwen pshipari. Alungo akhanwide atidi tuyenbi toka lai bide kamaro. Lumyoye tikiyon yenwe shangluwe na lai bari. Tawon mu u teimye ale bibi lele asin kaunna jang. Badu gu ma jiji jeje yem yuge bau. Di pshipte ha tawon guwa shiza gugu ne ma pshipte kera pshipari. Di pshia jang ayu ta dalu Namae bhe kamon tachin khayare, tata a, tidaan thang mawe, bhajane thanyi baare. Bhajane a, chondai dea ma nira jao, tata a, tai thay wengvi tappu lewte. Chondai dea a, duri le, tata gu bjaan tappu, tan chong gozi ne saong ne ja baare. Tabi me, shita shi a yekhen jao, tidaan thang yao laare, dala ma la chong a, sinzin zata lew cha bu, jaoen ni nai bireak khama, jile toare. Jilu bjaatana ma pshikhelu, Unu zaabana lukshamu jang panzi khengayabhi titan chong yao laare chongda gongsang mamang jo, anpwe jo, la tine angzi yaaru saimanyi kera chepari. Tabi me, midaazu ne dugwe mapibbe taipai thara jang la to ne lumai jiri pangbi sanya dama ayang saonga chongda gongsang lietwa sile ngapi jo ne acho mongrigo kubi nangye baari. Saidu saisalo ne tata ha nangayi tamari ne ro Ato pilih barang, tu ku cawang mai pihon pihon lor le, cawang ni mah sejauh dua milu, nak umu pun kaya ni. Tu wale, apjeng ku kena kena cuci no, siapa ye lor ye, sejauh umi kaya ni. Nau do, cawang dada nampu cuci nago jisa mi dua bi, dada le teh mah sejauh dua ino, mati jauh sah ni lor le. Di acca, dada acca suruh dua dua dulu we, cawang ni mah sejauh ku sejanya yang we pau kara le. Thao Muri Wanaari Gule Mwai Jee Malong Bebi Aikere Thay Thaalai De. Nau Do, Tataye Loo Shaa Muri Haa Thaymanayin Thaymanayin Chilare Dwey Thao Aana Vainuya Mani Daarobe Tataagu Sikhuita Gu Poolai De. Sikhuita Yau Do, Thongzaan Daay Tataaru Pong Chang Dwaro Re. Daaga Thao Ye Banzaka Pshipi Adhaibe Yaro Saho Neye Mabji Le Daari Gu Bjora Wa. Asimabji Muri Nya Laalu Tata ka thangbaan yu dhigwan yaabu dhim pya baari. Kata a, thangbaan ya, shoutu dhe mu matribe shao nire. Tanya ma mati khanai ne tata a, akhambo, chan ogla ka muyi siwa mu ne yao nire, la ugu, a le doare, gampala kure o nige ne, nyaba e nino, tu talai de. A yebo kolo yao laare thangbaan ya, la ugu yanyo ma shibe, palu tata le miro. Thangbaan la matrilu tata alu jam si de. Eilu maituin nalare tadaagu thangduin lukdammu utwa thang sanit chake baari. Thangduin loogarengu aji thudia tada haa thangduin maa baama mapsipe nimyazwa aja jenle lumyao lage baari. Akuro tukdarengu baduga maa asana maa chayara wau. Tadaagu be thangduin loogarengu khanaya shide an obwe lumaiteyawle shibadide. Tuna mea jodhu ure. Thaimya maa neza maa Lunggaya ni bang tongzhe joga
ลักษณะจีเร่ที่จะลุดออกมาเดียวชี้แก่บุบารีเสด็จเอ็นจิลีเน่ตาบจิจูขณะนั้นไม่ได้เสียปงเซนเนมูมีอะไรมีเนี่ยเนื้อจะจอมาตัวกูมีผิวเลือดอารมณ์ตีท้าจาวารีตัวยาอาตาจักรอตอนนั้นเป็นยังไม่จันรับเช่ามาเลยตัวกูหายันเดตที่มีอาซัวหลังก็จามูเน่แต่ไม่วันจังจูนี่เน่นายงาจ้าด่าเรื่องมีอะไร ตัวสกัดติดเจาะเรื่องมหัศจรรย์ปีรอตัวตัวติดติดนี่จะไปตัวก็อาจจะลุกมันเดียวอาจจะลุกไปได้ด้วยท้ายนี้จะมาตัวคงต้องเนี่ยไม่หนีไปจะข้าจะดูหาจีดูเนี่ยกูเกิดจากคนเนี่ยจะไม่รักเลยจีอาเพื่อนข้างเลยอย่าไปยามานั่งบ้านมาเลยจะดูลูกเขยมือเรื่องเสียบกับตัวก็ลูกสีนี่ไปตัวก็เสียงว่าจีรอเท่าไหร่ก็ได้ยังไกลด้วยบี เอ็นเซนทั้งกูปล่อยไปเอ็นเซนยอดเจ้าข้ามารอตู้เย่ไม่กงกูสันตาผู้เศร้าหนีเลยสูมยันเนี่ยซาตุยารอดาวาบิจอดูขอมวยชูเล่จังจอมเมสุยอาลงตีท้าจารีท่าไม่ได้สูมยากูเลยฉันท้าเกลือมาเชื่อบ่เอเยคันปีเดน่าท่าเนี้ยกูซาชีเดลุโซรีสิเอจีเวลาจารีเทม่าเอเยคันกังเพียมุเนี่ยเวลาเลยสูมยากาเอ็นเซนทั้งมากันด้วยจวนมาเลยทำไมไม่ ท้องตบ่าวว่าอย่าสมญาเวลาใจมาเอ็นเซนทั้งกูมาล้วงมูนายดีบ่าวเอ็นเซนทั้งมาเอริเทียอ้อจ้าจีมาจงรูดียาวชินีแกบารีตัวรอจีเมียนังอ่ะกูเซนยิ่งบ่าวเองกูเซนยิ่งไม่กังวลเลยเอ็มแต่เทียนช้าบารีมาสลักเขก้าจีเมียนัยมาเอ้อาจีเร่ลุงไม่พอใจในพ่อชีเร่แต่พ่อกูกูเซนยิ่งกังสังบีเจเน่แต่พ่อกูรอกับลีลูกคอเร่ ลูกไม่ได้เอาการอุศานี่จีมีนายสุราเลยเนมีเจดลูไล่เมียเนี่ยสั่นๆนี่แหละจ้ะลูโซลูไม่ได้จ้ะกูเห็นตัวเราปอเลยเจ็ดดีตาบ้าน่าสนอจีมีนายกายนึงกายหาวิจูมาเจอเราเว้ยเนมีลูเว้ยเส้นไว้บารอเลยที่เว้ยมาโกเซนี่หากับลีเอ็งบอกกูจะบีจะมีตาจูลงกูด่านเนี่ยจะเข้าเด้กับลีอารอการกังบีลุ่มยาวตัวเลยจันเนี่ยมีตาจูลีอารอเตะกงเลย ที่อเมริกาเว่ยกูเซนี่เอ็นเซนทาวน์เนี่ยกูเห็นอะไรเจ้าตัวนั้นก็ดีมามาบิวกับลี่อะไรแต่มีตาจูลงตีตัวเลยจ้ะกูเซนี่กูเข้มใจวูตาจังกูเซนี่ยงทั้งกูสั่งบีตาผู้เจ้าสิเลยกูเซนี่ยงทั้งมากับลี่อะไรด่านเนี่ยเข้าไปไหมเชื่อว่าก้าวไกลกันลูกกูเซนี่อัตชิงกันยาระเรื่องยาวตัวเลยกับลี่กูเสียงบุกกูเซนี่เลยยังจะไป เกาจีก็สั่งลูกชายเลยเกาจีอ่ะสบายเชื่อมาที่เรามาดูเชื่อบีที่เดียวสั่งก็กับลีกูสั่งชายเลยสบายเชื่อบาร์เรม่าเจ้ากับบีโจเนสีทารีตอนนี้เราเกาจีที่ยังนี่เราบัสกับบอจะตัวเลยกับลีกูแล้วมีอะไรดีแต่เนี่ยเกาจีเลยสบายมาเชื่อทารีเจ้ากูยูบีบัสกับบอจะตัวเลยคิดได้รู้จามาเบยเอาเช่นเด็กาลูเสียงเชื่อไว้เลยดี น้องสงเกาจีอาเก็บเลี้ยงกังหูเช่นไรเดียดีแต่เนี่ยจีเมียนจะจอมาจงลูกชาวช้าเสียกังสงพิคบีเกาจีเลยพันขันเลยอาบีเอ็นเซนทองยาวตัวเลยเอ็นเซนทองมาเสียงจีนี่เลยกูเซนี่อาตู้ดูไปกูขันกันนานาจูจูเลยเมื่อตาวันจีบุนเอโบกูเซนี่เลยลูกเอากระตังโนจะทองลงกูอ้อจานยาวเลยกูเซนี่บีเอจะทองลงบีเลยที่ลูกเชยมาเว สมญาจีเลยเอ็นเซนทั้งหมดยาวหลายสมญาจีอาเจ้าพี่จังอาตาบจีดูเน่เจ้ากงมาล็อกการเนี่ยจะกูทูทารีสกับจอยเร่ข้ามาเลยประตูกูมั่วสูพบอยู่เย็นเน่ชูชูตาตาจอยเร่ลืมมือเสียงยังติดกันเลยที่อาตาจะดูเจ้าเจ้าเนี่ยยาวหลายเลยลูกโซลูไม่ได้ชัวสมญาจีกูกังสังเต็นใจตัวอุสุกูอุสุรีพี่ลาบิเม่กูเซนี่จีเมียนได้สมญาจีอาลงสุร อภัยตาเช่นเช่นสบีป้าพี่ตาหน้ามาไม่ใช่บุกูเซนี่อะไรตุลุตุไปเนี่ยสมญาก็เลยตุลุตุไหนเนี่ยจีโร่เนี่ยท่องเรียนมาหน้าเลยมุชิชินเนี่ยจ้าเลยทำไมเมื่อสมญาจีเอ๋บุนกูอาณาตลาดเจ้าโน่กูเซนี่อากูดูจูจูเวเนตันนี่ยาวหลายกูเซนี่อ่ะเอ็นเซนทองชอยมาลุลุบารีจีเนียก็จะท่องลงเย่จีก้าเวเวนปองเนียจีบ่าวเวจีเนียกูกูเซนี่อ่ะกันท่าละวะท่องได้ยาวหลายเลยชอบตามยูจงเดียมา
pasan shi dhe du, viva naukhan taong te ne lu, miu zong pa ba le. Di a chok dhari taong ne ma tata tata ni jen ye, go san nyeru ne nhi ma asem pye ma pye pa le. Nhi dhe akha, a lo ziyari pa la le. A pye ya miwa re le, turu ye dhari liyao jari, pa khen re, taong ne ma gong gong mong mo ni naibu, ngwe go jilu tong ya le. Da jau, go san nyi atra do, se wa ga bjai lu, kao sa yong ba ve. Tu dwe a chok yong sura, a nyeng ziya ve. Dilu ta ya nire bwa ha, ta ge ra an na diya, ta jan tan cha thulu, ngha nya ne wun la re, go mi ang jau, ta mu ho chin, du cha bia si toa ba re. Go mi ang go chao lian yi ga, si jo yi lo ni ro mo, en sin thong de te ta ve me, yong din diya ma suya di bao. Chao lian yi ga, go mi ang go, en sin thong chao yong ma ve, si jo yi lo ni re. Eri ni ya, si jo yi lo ni re chao lian yi, Inda dwata ni rong. Go mi ang wa, Thao lian ye ye uto gu sao, Lepa na ingo wopi. En sen thang buwa ga ni, Khati di ne lumyang dwari. Asirang asha ye long jong zong ne, Achizong thang lu jwe jo ni re, En sen thang ji ya ro. Go mi ang jang, Jom jang bi jang ye kere. Thang ba yi ga asa, Tang wang gan thang mu re, Daga thang mu re, Wunan re a long, Sisi a yi yu khan ya re. Di jata na jang, อัจฉุสังโฆเสียนโบตะเมสิเล่เดอแท้มากูสันญิงเล่ป่าตวาเลยนาวซงกูสันญิงโกอัจฉุยงเลบาจากานิยกเต็งบีไต่ไปไล่เดกูสันญิงอะยาจะตวาราจองตุตะเวดิเล่ท่องเนมางုတ်ตวาเลยท่องว่าเล่บะลောက်ตองเยเยซะซะลุตะเล่ซูรอกูสันญิงโกอะยังจั่นเดเนซะกะเยเบสะคั้นโกบาปุ๊บจิไล่เดนาวซงเยเบสะคั้นมาเวตีตวาเลยลุจาตีทายาเล กูสันญิไม่ชื่อรอในนอกมาโรซูเมกะท่องเนมาตะกูอานาจีทวาลาบาริท่องว่าเลลูซูริโกไถ่โบลูซูริโกเวเปลี่ยนต้องเนอสินอลาจองซูเมจีโกอขวัญเยริเปบีชัดเจนมวยปิดไลดิปิรอตะท่องลงเยงวยจีอวนซงเนียผิดเดอัจฉุสองนะซองอะนัตติซองโกอปัยซาเปไลดิเอ็นเซ็งตะท่องลงอะอซองริอะอะเยเข้มามีชุไลลูตะแทตริเวผิดกုံบี မိမလောင်မဲ့ကြံရိတ်ခဲ့တာဆိုလို့တစ်ဆောင်ပဲရှိပါတယ်တစ်ဆောင်ကနှစ်ထပ်ဆိုတော့အချုပ်သားဥယျာဉ်ပုံများတယ်ဆိုလိုချင်တာကစိုးမြတ်ကြီးအတွက်ဝင်ငွေပိုကောင်းတယ်လို့ပြောချင်တာပါဒါပေမဲ့စိုးမြတ်ကြီးကတခြားလူဆိုးတွေလိုမဟုတ်ဘူးအချုပ်ဆောင်ကိုရောက်လာတဲ့နိုင်ငံရေးသမားတွေအားလုံးကိုလေးလေးစားစားဆက်ဆံတယ်သူအထူးဂရုစိုက်တဲ့နိုင်ငံရေးသမားကြီးနှစ်ယောက်ကတော့တုံးကွာဥစဉ်ဝင်
Nawada soya ana taimide che, taung de wen o, taung wen lumai ji se yin mo wen di ba u. Sumya ji ye, taung de bo wa gu ji je kana ao. Ataung ban ta bila de du niyao ga ro, ji me na lumai ji gu san yin ne, taung ba yin uzo o no we chupari. Ataap chu chu yo cho cho, taam cha ne ubri yo pan shen sumya ji ha. Alung a ye ken gaung pse amu ma, ma chu ne atu taung cha ge ra chupari. Amu re de ma, Gagai gagali, me une nagali ru pawin bi, machu de yau da, tiran jage ra psepari. Sumya ji gan kaun na ga, ana taimi kaza achei. Taung ka bigaza mulu, taung lema lugale nere. Sumya ji gale apyo su kauno, taung bayan uzo unga, chachin tabo jadwari. Taung ana bayan ye tongzan atai, sumya ji gu, pasam yun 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 yare, chou saunri ma. Danzi aya bilaide, taku gangdwara ga, sumya ji taong jare amuha, liu ta pisi yu, dhabya taida mahobe, yekin gangpse amu chede adwe, taong nego yaulare nangayi tamari ga, tugu dandaku bibi sasane, tuwale ayilu sasan kayarao tabo jare, tacha luzo lumaidu gole, nangayi tamari ga, tu apoma tambura sasane ajangule, machakana topyobi, jwadade, tani apse, Nangayin tamariya, tu nao ma shi nire sure tabobo. Da zang le, Nangayin tamari leo chen na gu, ana bainre manti ang layore. Tu a ro, Nangayin tamari ne bata bi, taong ana bain gu, chon na tata ma shi u. Di lo ne sumya ji ha, en sen taong ne ma ten sha la ba ro re. Tu yen na me ta shen shen ten nire a chay ma, sumya ji ha, tu gong gong juan jen ne, public relationship gu cha re. Bi ro,
เอาหน้าเนี่ยลูกจูเร่ตู้บอกปู่บีติ้งยังละเอาตู้ปงสังกูว่าเจ้าเนี่ยไรเด้ตู้เจ้ากูมาทูทาร์เลยล็อกกันนายกาตัวรอดสบายดีไอ้ยกูเอ็งเซ็นจะทำลงจะดูทูร์นั่นเป็นตัวบีอ่ะตัวจงลูกสูเร่เทวีอ่ะก้องซาซีดูกูนายเงี้ยจ้ากันมาบีทูบีทาร์รับเชื่อไปเลยไอ้ดิเชียทำเนี่ยมาจะดูเสียอีสูรูเทวีเนี่ยกับยาเวชีไปเลยเนี่ยเนี่ยเป็นทำไปยังจะติดดูกูสมยาจีอ่ะ มันก็ช่วยเลี้ยงสิเลยตัวเจ้าเลี้ยงสิเลยสก้าโร่งานนี้เราจะคุบจ้าเลยสายเสียเหม็นตึงกับวัตถุเรื่องพับผู้มาบ่ตัวสก้าเราเรียกมาดูเรื่องตัวเจ้าจงอารอซาเปลนเนี่ยมาไหมซาเปลนเนี่ยมาว่าชอบเช่าเนี่ยตัดที่สิเลยอันนี้เนี่ยดูไปก็ยัดดีเลยมันจะยาระเล่าไรประตูก็มาไม่เจ้าบุตีสก้ามีวัตถุเรื่องมาไม่รู้อพยพมาไม่ใช่ผู้มาเช่นเนี่ยอพยพมาเลยซาเปลนเนี่ยมาเราดูเดียวสิเลย ตัวเราเอ็นเซนท่านี้อ่ะสมัยลูกเขาเลยเจ้าเปรูเจ้าเด็ดดีที่เราอพยพชุดชุดเรียนน้ำมาเราท่านี้มาเตรียมมือเล่นนี่เลยหลังจากวันนี้กูมาที่เจ้าสามีคุ้มจูทารีมือเสียวต้องสวยรายกูเนี่ยกูจูทารีกงกงเปลี่ยนตัดตัวทัวร์เลยดูสั้นๆแล้วก็สั้นชกกันทาร์ชิดเดียวสมัยเอ๋อจ้ากับท่านี้มาตัดชีวิตจีมาลายอาจารย์นารีอะไร หลังว่าจะกูเปล่าดังว่าดังนะท่องเล่าส่วนใหญ่สิบเดียบดีสิเรื่องนี้เลยเล่าจัดเองท่องเล่ามาชี้นี่เลยเกลืองเนี่ยเลยก็ซาจัดเองป้ามาไม่ชี้เองเจ้ายามาใส่ทาร์เลยมองยังไงใกล้แหล่งเงี้ยอ่ะเป็นเรื่องมาเป็นเนี่ยเป็นเรื่องกูเล่นอยู่ทุบีส่งมาหัวใจปีมาเป็นมาตัวบีเป็นยี่จ้าเลยตัวรู้กูบ้านเนี่ยมาเยี่ยยูรู้มาเยี่ยบเอาหลังจากก็รู้ว่าทาร์เองจีรู้ประสบเลยอันนี้เดี๋ยวสั่งรู้เอเยเลยรู้ ชีดีมีอากงหลังจากเราไปท่านไม่ได้เจอเราเลยสมญาจีฮะท่านอาณาบ้านนี้ยังยันได้ไปมุ่งจ้าใจเดือดนี้ใช่ไหมอาจารย์เราสิ่งเมื่อชีเรกรีบมาพนักกูสิเลยอาจารย์เราสมมติว่าเป็นปลีกเกลืองจีเนี่ยที่เชื่อกูว่าเจ้ที่เชื่อบอกมาเลยได้จักรทวบีเจ็บยังไม่หนักแต่ไหลดีเลยแต่ท่านหลงว่าใจเดือดตัวกุญชีบีว่าสิไปกันหาเลยแต่เราจะว่าเช่นนี้เราหน้าเนี่ยอันนี้จงป่าวไป สมญาจีสาเร่ทำไมวันนี้จีบเอาตุสาบัวด้วยจีบกันเนี่ยทำไมคู่ไปทาบีอาจารย์นารีกางเวมาชีเร่สอนเนี่ยเขยงกูชาไปทายอะไรเห็นว่ากาอันนี้จงลิงอาเสกว่ากันนี่คนนั้นเสียเราชีเร่ตุอาจารย์สมเจเร่วัดสีบันเนี่ยงับปีเอ็มมาไปมาสาบุทำไมสาเร่เชิงโอเล่จีเล่เอาและเสียจะลงโอเชช่าทาบีทำไมสาเม่เชิงมาและกูแสดงปีเล่ยงไหมแต่เพื่อเดียวกาติดชาและสีปีเร่ปีรอมา ทำไมกูงับปีเอ็นเนี่ยไม่อาปาเตียสาเร่ทำไมสาวีเราเลยแล้วกูจะมีสัตว์ดำปีลายยังไม่แต่เพื่อเดียวจีเนี่ยจะใช้สัตว์ดำเนี่ยจะใช้สีปีอะไรจะขาดเดียวมาเมื่อกี้ทามูเนี่ยตัวไอเนี่ยสาเร่ทาวเนี่ยมาเจน่าเนี่ยทามูอัดดูทำไมสาวีมาชีบเอาทำไมแม่สมญาจีอัดจอดทาวอุบลียาเชิญจับบ่ที่รู้นั่นแม่จีเนี่ยสมญาจีฮะทาวเนี่ยมาตู้กูเชิญลาไหนแม่ลืมไม่ได้กูรอ อันนี้ก็ยุ่งสบายสั่งจีเลยสิเลยกองทัพจำลองนิมิโอซงเนี่ยพิทาเลยสิเลยพิทาโลมาหาเลยดูแต่เพื่อเพื่อสิ่งตึงตัวไรเดียวที่เรานี่เนี่ยจำเป็นด้วยกูชกกันท้าไหนเนี่ยที่จาร์เรมาลองต้องสั่งมางานยาเรื่องเนี่ยที่ได้พิจารณาจะคุ้มชิดดีเลยจังดาริพิจารณ์เต้นเรื่องดูจำเป็นเราดูเนี่ยบ่ที่พิจารณาพิจารณ์สมญาจีเลยสิคุยได้ยาวด้านดีเลยไอ้ที่เกลียว นับไปยังพิจารณาจะไม่ใช่อุโสบีสมญาจีอาอาหารยาหรือกูอันนี้ช่างมาเลยแต่จังเลยท่านเนี่ยมาตู้ยักษ์ขังกันนั่นเองอ้อจะอาณาบุเพียงเจ้านายน้าบ่ตู้กูเจ้านายไม่ดูท่านเนี่ยมาเตี้ยวมาปมลาเดียวที่เราใช้มาไปตอนนี้เราเอ็นเซนท่านเนี่ยกูแต่เดินจะคุ้มเวลาเลยที่แต่เดียร์เราเนี่ยมาในเงินเนื้อจะมาในเมื่อจีเรื่องลุ่มมาเดียกูพามีบีเอ็นเซนท่านกูเจ้าหลาเราไม่สู้เลยแต่เดียร์ไม่ ตัวเอ็นเซนทางกูปุ๊บอ่ะจ้ะเจ้าเจ้าพ่อวันนี้กูทำมาก้าเท่าไรอ่ะพ่อเรียกกูบ้าลองจงยี่อ่ะจ้ะตาวงเป็กยี่อะไรสุดเลยแต่เรื่องจ้ะนั่นไม่ปูจีด้วยเลยตัวนั่นไม่กูไม่จีเลยด้วยเจ้าดูเลยเจ้าดูกูท่องเนี่ยลูกสาวเลยอ่ะเสวยสานี่เลยแต่เจ้าสมญาจีอะไรเจ้าดูแลให้อุชบุเส้นตาทารีเจ้าดูกูเนื้อสังกันในพันบีเอ็นเซนทางกูปุ๊บไล่ด่าสุดเลยตัวยองลูกเราไม่ใช่นายอุชบีแต่เป็นเรื่องอะไรชูบุตายเป็นทารี
ซูมยาจีก็ช่วยยงอุลัยไปเนาะช่วยยงตัวบีจอดูเย่กูเย่ยาจงเอ็ปไปงูตุนี้ตุเฮเน่ต้องจีเลยจอดูเย่กูเย่ยาจงเอ็ปไปงูหลังจีไล่เด็กค่ะจอดูเย่อันมีเนียมาจอดูขอมวยผิวเลือดด้วยลายยาเลยจ้ะซูมยาจีเช่นเช่นกางนบันจีตัวเลยแต่เจ้าจอดูลายอุชูเมซูมยาจีสิ่งนี้ฮะเปลี่ยนเปลี่ยนสาวทุกเช็ดตัวบารอเลยบาเมสตูรีเชนยานีสายเสียจอด ซูมยาจีตัววีตัววารีแต่เช้ามีเอาดีเนื้อมาซูมยาจีเจ้าวันลูดงว่าอาจารย์นั่นเมจีนี่เลยจีซ่าลูดแต่ตัวมาไม่ผิวเลี้ยวลูมาจุยบุเวเมแล้วเมย์รอจ้าบุเกเรตุนเนี่ยได้ยินปัตตานีเนี่ยกิสานตะคุเล็บเช็คเหงื่อเอร่ากันรอก็สาวไว้มาจุยมาบีเวแต่พันนางเงินตาเจ้ากูซูมยาจีอ่ะสมหาเกือเลยถ้ากูมาเจอหน้าเดียวจ้วยเอรีตัดเชียไม่ผิวเลี้ยวงาบีซูมยาจีก็ตะขันเลยเด แต่ยังมาสมัยจีก็คิดสานี่เลยดีสิมอดอสังเกตีกูซีบีตัวนี่เลยใช่ไหมกาเลนเบียนี่ตู้มอดอสังเกตีกูตอนนั้นเป็นจุดจังเกียร์วารีน้าพันพี่สงสารเลยดอกไม่ผิวเลยอ่ะบ้ามาบ้ามาเจ้ามูสมัยจีก็มาตั้งไปสังเกตีกูไปเจ้าพ่อตัดดีเบียร์เลยลุติยาวารีไม่สวยอารมณ์ว่าสมัยจีเนื้อจะมาเสียชีเนี่ยอัตตะขยันในนั้นจ้าวที่เรื่องกูเปลี่ยนใครเนี่ย ทีเหลือเนี่ยเย่เข้มมาเชื่อเข้มมาสมัยจีเจ้ากงอบเจ้าเหล่าเกย์อะคู่เอ็นเซนทางวัวยาวหลายเลยจอดูฮะมวยผิวเล่ห้องห้องอาทิตย์จุยามะชินิเทียกูยาวหลายเลยจอดูเอ็นเซนวัวยาวหลายรอสมัยจีอาตัวจุยเลยเนื้อจะมาอาจารย์นั่นเมจีเนี่ยเจ้าลูดแต่ตมาจอดูฮะเป็นเป็นป้าป้าขนาดกูตีดีเนี่ยบ่าวเลยสมัยจีอาจอดูกูจุยบีเจ้ามาใส่เบย์ขมยาจูดแต่กูเก๋เก๋บูลาลูเจ้ามีอะไรเด้ จอดูอารมณ์ขยี้ไปจะนอนเล่นมันไม่มีอุลุบชีเลยจอดูจี้อะไรท้าวยาวลาบีแม่เลยอ่ะจอดตัวอีเลยดูรูปจอดลูกยาเลยประตูก็มาเลยจับบุ๋มมาบ่าวสมัยจีก็เลยจุดด้วยเจ้ามาอากูเลยบ่าวอายาวินเจ้าเนี่ยบ่งเลยมาบ่าวสมัยจีเลยพาตัวยามแม่มาตีลูกเจ้าตัวอะไรเด้แล้วจอดเอ็นเซนท้าวมาจานี่เลยเจ้าตัวอะไรเดียวเนี่ยอุลินเจ้ามาดูสิยังมีอยู่ส่วนเนี่ยเจ้าเล่นเกเรตุเดียกูตัวจุ๋ย ตัวนั้นเมียคนนั้นเนี่ยคนนั้นก็ชอบไปไม่ผิวเลือดจริงๆบุลาลูสมัยจีก็ไม่รอคนนั้นก็จริงๆเลยรู้จักเลยแต่เนี่ยสมัยจีก็คนนั้นก็จอดูสิ่งก็ขอตัวเลยจอดูเนี่ยคนนั้นจริงๆไม่สวยยิ่งชาลุนนกเสจจ่าเลยแต่เจ้าจอดูว่าไม่ผิวเลือดสุดาตีจ้าตัวเลยจอดูฮะตัวเต็กก็เก๋ๆเลยไม่ผิวเลือดสุดาตีตัวบินเอาสมัยจีชัดๆชอบจังตัวเลย ปีรอจอดูกูเอ็นเซนท่าไหนมาไปลูเนียนี่จินตเล่ลูมีเลยวันเว้ยกางซงเนียบจะได้เมื่อไงยิ่งข้ากูรอเสียงอ่ะเจ้าสาวแดนซี่อ่ะแค่ลูจีใจเด่นเนียบจ่อลูสูเลยจอดูว่าสมัยจีกูเป็นเนียมามาลูเจมบุลูเจมจ่อไรเด้ท่าไหนมาเอซีซีเป็นเนียจันเลยประตูกูมาเลยเดี๋ยวข้ามาปีเจมบุกูเลยเดี๋ยวข้ามาปีเดนเนียมยูมาเป็นเนียเมลูจะเปลี่ยนตาตาจ่อเลยแต่เจ้าสมัยจีก้า จอดูกูเจ็ดสามมาเป็นท่าไรตัวเลยปีรออัตตะเก๋ๆลูเจ้าสุดเด็ดนี่เนี่ยจะนอนชินเดียร์มีอาโกจอดูกูประตูมาเดี๋ยวข้ามาเบียร์ยาวุลอามาขันไรเด้จอดูว่าเลยอันนี้ท่านพี่สาวสุอายันสิกันชีเลยสกาเลตติมาพี่สาวลูเรียกเลตติมาพ่อสมัยจีเนี่ยปัตตาลูสูบีอ่ะคุยเล่มาอยู่อ่ะทุกทีเพื่อนสมัยจีเอ็กวันนี้กูซีมาจ่อนายไงยังทำอะไรอยู่ท่านเนี่ยสูรีอยู่ จอดูว่าท่านเนี่ยมันมุ่ยสิลงมาไม่ต้องบิดอลูซูรีจ้ามาคิดซาเร่ลินดูเสสัยกูเลยชาวชาเร่ดิลูเนี่ยจอดูว่าท่านตบารุยาซาลิซาขันยาลายาเร่สมัยจีอะไรตุยตัดเข็มจีดูเชมูจอดูว่าจอดูกิวไซปารีอาลูอ่ะป่วยป่วยกันจุยบิลูเทมันทาร์เร่ใช่ไหมสมัยจีเนี่ยจอดูว่าบางสิ่งตัวรอสมัยจีกูพูดเจเนดูรี สมัยจีเอฟิกาโกเชนไนเมลูโกชามาด้วยรอสมัยจีก็ท่องอาณาบริเวณเล่ใจเดงานยาด้วยเนี่ยเล่ใจเดสมัยจีเนี่ยงานยาด้วยเนี่ยปัตมาซงเตระอารอเจ้าสาวมาบ่าวไว้ดาวเมื่อสมัยจีเอปานเนมูจังเจ้าตนาโกช่างด้วยนั่งเงี้ยเนี่ยเชื่อปงว่าตัญญาเนี่ยเจ้าสาวยังเอาใจเชื่อกันบังบ่มางานยาเชื่อเดใจจิตตาอุกาชายนี่เนี่ยสังไปเชนี่เดียด้วยเจ้าสาวยังสิกันเนี่ยมองว่าสังเปลี่ยนอารมณ์เทวันบุ
อะไรอะไรไปนี่เลยไอ้ดิอะไรมาเว้ยขั้นแรกแล้วมาเมียมองอ่ะอาจารย์นั่นเนี่ยกูอาสาวเดินมองเห็นลูกสาวไปป้ายอะไรเลยกูแต่อุลแลจีไรดอไอ้ยายขยันเรื่องเนี่ยกูงานยากเลยพี่เด้โซตัยเนี่ยมีเด็กพี่เนี่ยเลยอามาตุรุเนี่ยกูตีปอบตัวละกูแต่อุลแลมุนทุตัวไปเสียงบางบ่มาเจนทารีตัดจูบกันอย่างอาจารย์เซมบีเสียงนี้มีมองกูวิ่งอะไรเด้มีมองไอ้ยายขยันดอ ตุลุรียาเลยเล่าจงเปียบวันหลังเลยเจ้าสาวมางานงี้ทำอะไรงานเจ้าเราชีโร่กูแต่อุกูกูโบงานยาลุยทั้งหลายจ้าเลยยี่ยวแต่เด็บเชิดโอ้ตาวันจ้าเนี่ยทั้งวันจะเจ็บอยู่วันยาวลาบีอาลุงหูปงเสียทั้งไก่เนี่ยยี่มองยันอะไรผู้ยาวเนี่ยบีอาเชนี่อาป้ากวยลุนีบ้าบีตาเป้ไม่สมยาจีอาป้าเนี่ยเด้งานยาลุยสิบปีอ่ะยี่มองโอเบจ้ากงวันจะต้องใจ ฉันเอาเนี่ยแกลงเลยดิที่เราอาญาลุยเลยจินตนาบีป้าพิจารณามาแบบเสียดมาลาเตวินจ้าลุอาลุงว่าเขาจะสวยเลยน้าอยู่เตวินขอมาลาเตวินสุราเสียงจีบงพามูเน่อพันขยับบีจูจ้าตัวเลยปีเป็นยุ่งเดนเลยอ่ะมูด้วยอุเยทงเนี่ยเลยปัตตานีเลย ต้องสามาชีเรงานยาลุยเดมาเชื่อกันเป็นยาจังตาตมกากะกะลีลุยชีเดนอกจากมาลาเจวินเนี่ยกะลีลุยพี่เดนเต้นลุยเจมรังดูเนี่ยเสมาพี่จ้าโรตาจ้ามาลาเจวินก็สมยาจีก็ไม่เอาไปเลยไอ้ดิเชนีมาต้องสามาชีเรงานยาลุยเนี่ยสมยาจีพี่ตนาจะจดรับไว้เชนีอาลุงโอทามูอุสุอุติดวารอลูซุขวัยมาอย่างไม่รู้ส่งเช่นไรเดมาเฮียน ลูกตาป่วยพี่ลาออกมาตาเจ้าสมยาจีโอสิคุยได้กูปุ๊บีต้องสาวงานยาจีรีพี่เดย์สมยูอ่ะลาท้องดูกูรอแต่ช้าสาวนี่คุยปุ๊บไรเดย์สิคุยได้กับพี่เดย์เสียดอสมยาจีโอลีสังปุ๊บไรเดย์ที่จะขารอสมยาจีอ่ะงานยาลุยเนี่ยพี่ตนาพี่ด่าตู้จวบจุ่มมันยาละตีด้วยลีลีจะได้ชิดชิดเข่งเงินในใจนี่สมยาจีเอลุยเล่หมู่เจ้างานยาลุยเนี่ยที่ได้พี่ตนาเรียกู ช่างช้านายเงยไปไหมอุสุเดินพิจารณาเรียรอจะพี่พี่จีทว่าลาวาเลยใช่ไหมมาพี่เจ้าเกเรย่ากาวเนี่ยเงี้ยพิจารณาเลยอุสุเดินอาบใจมือว่าไปท่านเลยมาจะย้ำมวยกิสารีเนี่ยมวยเจ้าสามวันยานีละกาลูกไม้ด้วยจ้ะพิจารณาว่าไปนายเงี้ยตมารีเลยท่านเรียนต้องสมุรีนายเงี้ยเลิกช้ามุรีแต่ซาเทตซาตัวบีเลิกลาเลยแล้วโซท่านอาณาบานีอ่ะเทิงเต็งโลมายาเลยเฉยเนี่ยพิจารณาเลย อาเจี๊ยบสิเอเวคอบีท่ามาเทิงเต็งโลมายาเลยนายเงี้ยตมางานยาเรียกูตายเอาดีท่าแต่ยังท่าเนี่ยจะท่าตั้งหูท่าเนี่ยมอลมีอันท่าเรียวลูกตียาจีเข้าบุบุซีเซนไล่เดดีเตียเรามาท่าเนี่ยสู้ไม่ได้ซาเรียวเลยเลี้ยงเอาสิเนี่ยเทบุซีเซนไล่เดท่าเปล่าเนี่ยซีเซนกูยันนันนายมาดูเรื่องโนบีมีท่าเนี่ยเต็มสิบยังช่วยไล่ได้วะ แต่ยังทางกูนั่งยี่ตมารุ่ยเด็กอะจังตากังสาวรีพี่เต๋อเอาเด้วันไหนอุดรอป่าวเองสมยาจีเลยป่าวด้วยไอ้ดิเชิงอาซาบีเอ็นเซนทางเนี่ยอาณาเชิงเวนชามาอาเปียงเลยพี่ตัววันเลยสมยาจีมาชี้เรื่องน้ำมาโรทางเนี่ยมาเอเอซีซีเนี่ยทางเงี้ยเลยเจ้าตัวขโมยผิวเลือดด้วยสิงขโมยเลือดซาเต็นลาบีพี่ป่าวเลยทางเปียงเนี่ยเดี๋ยวมาป้ามาตัวเลยลุโซเลียเจ้าตัวกู สมัยจีเอเซลตะคุบเช่ชุ่มเนื้อทายแต่เจ้าสมัยจีมาชีเรียนนำมาตุยเอเสวยป่าเรียวเชื่อมเปียบลูกจ้าเลยตุรุเชื่อมเปียบมาเสียเนี่ยมาเจ้าดูเลยป่าเนี่ยเจ้าดูก็เชื่อมบ่อดีก็ลูกเด็ดตุรุก็รอมาอุกงมูซานเนี่ยอายุกงสิงกลาลูกเชื่อป่าเลยสิงกลาโก้ตามวยอายุกงก้าลูดานั่นไม่เตียละแต่เกี่ยวตามวยอุสุทัยลูกไม่เตียบเป็นสุวารอไอ้ดิเชียง ฉันก็มาซาชีเดลูไม่ดีอ่ะตามวัยอุจุเน่จิมินันเซมไลกาเวทว่าลาเลชีบาลีสิงกลาเน่มูอุกงดามมูซากาตามวัยอปายนาจินสุโรท่านเนี่ยมาอุจารีพเชนีเน่สมยาจิมชีเดนเอาเอ็นเซนท่ามาเซียงอุสุกันเนียปูยาลาเลเซียงอุสุสุรากาโรเซียงจิยิงกวยยงมาดูยูเซนเซลลุลลากเร่เอ็นดี้อันเนวบาลีกุสุลูราบาตุรุเรียเอเยคิงกัมพเชนีอสุไลท่องจ้าลาลาพเชปาลีตุรุเรมา
เซ็งเว้นเนี่ยมาตีว่าลารัวเทียนช้าไปลุงโยยี่ยาเลยปุ๊บีสีลงหนาบ่ตัวเราอุศวาสมยาจีมาชิโร่เลยใช่ไหมสมยาจีเสียบ้าเรื่องกูบ้าเสียงเปลี่ยนหนาบ้าท่านอาณาบ้านเนี่ยปังบีมูซาสมยาจีจะไปเดชูท่านเปลี่ยนเทวีเดชูเจ็บเทเรนี่เนี่ยเสียงเนี่ยไปเสียงยามเอ็ดมา จอดูเนี่ยสาวเนี่ยกูมูซาเนี่ยตู้เดบิวต์ยาวเลยมูซาจอดูขออุลามังสุบีออกไล่เดจอดูว่าไอเนี่ยนี่ท่าเลยทางเบียงส่วนยาเป็นมาขอเลยสิบีนี่ก็มาขอรับเจ็ดเดือนเจ็บเป็นทั้งบุขอเลยสุราตีจ้าตัวเลยจอดูว่ามูซาอูไม่ลานเอาเนี่ยลานุแล้วไม่ได้ไม่เล่ไม่เล่เสียไปสมยาจีสิกเรีย จอดูเย็บไปมาทรายอ๋อท่านจะยังโง่ดามก้าอาจารย์อุจิธานาเจ้าที่อากงจะขันท้าแกแล้ววะแต่เมื่อจอดูคิดกงตัวบ่าวีมูซาไม่ชอบไม่เชื่อเนี่ยท่านเองที่เดียวจะจ้าจีหลังจอดูไม่ได้แกเย็บไปทรายมาลูกจ้าเลยดอจอดูเมียนาเย็บกันเองพิจารณ์จอดูเมียนาเย็บกันเองพิจารณ์ตาตุลูร้องกันเลยมาแต่แต่เสียงใครน่ารู้ขันซาเลยอะไรจอดูว่า ท่องคนเนี่ยโดนตาทั่วตัวไปแล้วเจ้าเลยให้กับมูซาเจ็บไปมาทั่วอ๋อเลือดเนี่ยสีเลยตีละเอ้ยสีเลือดจีไรเลยกว่าเจ้าตัวมูซาเนี่ยน่าหนักตัวกันเลยไปเนี่ยลงเจนใส่เจ้าเลยดิจีท่าไรเจ้าตัวเปล่ามาเจ็บไปทั่วมาไม่เข้าปุ๊บมูซาไปลูบีดามูเจ้าตัวก็ยังไม่ใส่หน้าเว้ยชอบไปเลยดิจับไปไหมเจ้าตัวก็มาขันเจ้าเลี้ยงชมวิจันทั่วตัวเลยเจ้าตัว บาลูยามเอสุราส่งจะปีบอมเอเจ็บไปทั้งหมดด้วยเสียงเนี่ยปาร์เออาเจน่าจะช่วยเอเยลี่ดีอาวุสารุตเต็งซีเนี่ยบีเมจอดูอารอป้ามามาลูกเบ่ต้องยาเร็วทัดตัวเลยปีรอมาสังวาอันนี้ชิจิคาบุคอยตอมเอปงเซนเนี่ยสังนี่เลยเนี่ยลงอารออันยังไม่เนื้อบุไม่เกี่ยลูกชามูรีก็สังจีนี่เลยไม่เกี่ยสุราเอเซนทองจะคุลงเย่ลูเอ็นลูทัดดีกู ก็แก่ยาเรนี่อาจจะไปทางมูจิเร่ทางมูเร่ยงไทยเนี่ยอาจจะไปแต่มาจากเกมาเว่มูซาเจ็บไปทั้งหมดลูกเสียงไปเลยสายดีกว่ากันไปทางมูจิยงกันก็ทั่วเลยจอดัวสังวากันนี่บีมูซาอูขนาดสูบีแล้วขอเลยเดมูซาจะคุกมีเมทเทนบีเยอะละมาจอดัวข้าจะมาขวัญทาร์เรตันจอนเน่เส้นทัวร์ละไปมูซาเออลงลูกคุกันใจน้องไม่ยากเลยบุ จอดัวตู้ก็ชนะทุนในวาร์ซูบีอ๋อเหตุจีรวานี่เลยจอดเดียสุโรบัดว่ามาเลยเว้ยมาสวยเย็บมูซาไอ้เจ้ามาตุยเปลี่ยนนี่ละอ๋ออารมณ์ยังไรอย่างนี้แล้วจอดทั้งวาร์ดารีเจ้าลาบีจอดดูก็พันชงไรเดจอดัวไอ้ซีซีเบย์มาคุกกันไปพันขามาเลยมูซาอ๋อชนะทุนทาร์เลยแต่ยังแต่จะจุดยังไงไปวันนี้เนี่ยตุยอะไรลิปเช่นนี้เนี่ยมูซาอู เอ็นเซนเซียงว่าเมียนซงรับฟ้าทุเรศได้จ้าวมูซาแกงกางตัวบีเฉยมีอัตเกตเจนไรไหนนี่จอดูว่าเราเฉยเฉยไหมเฉยเฉยแค่บีสกุยได้กูปูไรดีดีเพียจ้าวจอดูว่าเย็บเสียงเนี่ยก็เป็นเฉยบีเอ็นเซนทั้งว่าน้ำมือพ่นไรดีบาเบ็บเบียวล้อเซโร่จอดูเย็บเป็นมาทั่วยาโรราตีจ้าวตัวเลยแต่จ้าวจอดูว่ามูซาอูเย็บเป็นมาทั่วเดนี่สีเดือดจ้าวแกรับเฉยมาบ่ มูซาจอดูก็ชดด้วยกันเลยมาไปปุ๊บสกุลได้ก็ปูขยันเลยเป็นเจ้านามสูสกุลได้ก็ยังเห็นอ๋อแต่งานน่ะจริงๆเนี่ยจงใจยาลาบ้าไปสกุลได้ยังตั้งวงเงินจัดจีปูกันพิบารีปูกันอ่ะคิดเสียทั้งว่าสกุลได้ก็เต็มใจไปอะไรจ้างจินดูเสียอีพิบารีจ้าเป็นเจ้าหน้าที่ยาวลาเลยเจ้าหน้าที่ก็ในเสียมาเลยนั่นไม่จีบารีสกุลได้อวากันเลย ใจเธอเอาไว้ที่ส่วนใหญ่ใครต้องอย่างเราใช่ไหมเอรีแล้วจะเช่ากูสูญยาทุกสัตว์ดูเนี่ยคุยไปแค่ท่าเลยแต่เมื่อช่วงจะดูเนี่ยยันนั่นยังไม่ยิ่งยาวเราท่ารับใช่ไหมเจ้าหน้าเรียสิคุยได้เอาไว้ยังไงอะใจแค่ที่แต่เชื่อใจหัวกันบีบีจังตัวตัวใหญ่เลยเจ้าหน้าเรียนยังยังตัวอ๋อแล้วกันเนี่ยสิคุยเนี่ยมั่วเนี่ยสิคุยเรียมาที่สี่สุดเลยคุยมาเลยอะสว่างสมัย
สมัติว่าเนี่ยเจ้าหน้าเรียวโบกันอ่ะดีสีเนี่ยใกล้ใครเนี่ยดีสีอะไรลูนีบ้านหน้าเลยเด็กแกมาใกล้ไปให้เขาเช่นเช่าดักกูจวนเจนเลยน้องส่งคุยกันมาเจ้าเด็กเจ้าหน้าฮะเลยเลยกวยยังกวยสูบีอาการเนี่ยยาวเด็ดที่เล็บก็ตัวใหญ่ละบ้าไปแต่แค่ยาวดอกแต่เรามาด้วยเช่นเจนนี่เนี่ยบีสิคุยได้ก็เขายาวบีเนี่ยเจ้าหน้าเนี่ยเจ้าหน้าฮะอาจจะอพูดจูด้วยเลย นั่นไม่ใช่สกุลใดก็รออาเยนสูเรลูไม่ดีอ๋อนั่งยังยิ้มมาเลยอ๋อกูนี่มาอยากจะว่าเลยจอดูเลยสกุลใดมาเป็นยังเป็นไม่รู้อารมณ์เท่าจ้าเลยแต่เป็นแม่สมัยจีเอแต่เป็นแบบเขาเลยสกุลใดมาสิ่งนี้ดีรออวัยวะจะเป็นจอดูจอดูแค่ไหนเลยน้าไปเนาะสกุลใดมาจอดูว่าอันนี้ช่างสาช่างตัวเลยแต่เป็นมาเลยตุ้งลูเจเนอใจ เจ็บแบบมาทรยาเราไปมูซาโกตั้งปวดจนอาเจ้ามูเน่น้ำมูกาทรยาเลยมูซามาตีเรียจวนน้ำมูกาเลยเจนจิมาบูยาเราแต่เป็นแม่เอ็งเซ็งเสียออกมาแต่ดังกูบีเดียวลาเรมูซาจอดูกับเข้มจิวมูซาเองอาซูเรียเลยเท่าไหร่มาแต่หน้าอาณาเองอาเจเน่เจเน่ตัวเราเก่าหนิเน่เสียงจีอาเน่เท่าจ้าลาเร่มาตีส่วนตัวเอเดเอียเก่าเยี่ยมมา แล้วคิดสไตร์เน่ไม่เสียบันสิกระบุเรียวการตรงไล่ท่าท่าเลยไอ้ดิคิกาไอ้ดิคิกาหน้าหนีนุ่มมุ่งท้องเน่เลยวิ่งก็พิมุ่งท้องกูอาศัยไล่ตัวเบี้ยมาท่าท่าเลยเป็นเล่าบูบูเป็นเล่าไอ้ไอ้เลยน่าจะเกเน่เจนจะเก่งกูเทเล่วันนี้เลยลุยเล่รอหน้าหนีเรื่องเลยแต่เอาเป้าเน่แต่เจ้าลูกข้าจะอยากจีมาแต่สาวลุงกูเขาสวยจะจุ้ยไล่ช่วยเอ้ยได้ไล่เน่ อลูจีแตงจีลงไหนนี่ตุรุเรียจอดเอาหน้าแข็งมูเน่มูซาจะกู้จีลาลาบเชื่อปารีอะคุเล่จะพัฒน์แข็งแรงอะไรด้วยมูซาติดขาเสียเรื่องนี้เนี่ยจอดูกูพูดเจเน่จอดูกูบลูเลสซาเชียมเลสูบีอะกว่าเช้าหนี่เนี่ยจอดูเล่มูซาลูเลชมีมาสูรุสกุยมาเวอะทายชาบิสันนี่เนี่ยมูซาจอดูกูเชื่อว่าด้วยตุเน่ตบายเน่ตาพเจเด สิ่งกล่าวสิ่งนี้จำไว้เมื่อจอดูสิ่งใดก็ทั้งหมดมาเจอตัวรูปบ้ามาลุลุมายาบุพเชนี่ที่จอดด้วยมาเวนายไงยังเจ้าหน้าเรียจามาเลวช้ามุจิตกุพเชปอลารีที่เลวช้ามุการอสแตมานัสสังอาเยนิมาสาเต็มจิโลเดอสังก์แข็งสนับจับเวหางาสไตร์เว็บเชปอลีที่เลวช้ามุฮาท่องอาณาไว้เนี่ยด้วยต้องเลวเช่าช้าเกียร์เลยพี่จะกุพเชกับี ท่านพี่ยาจิตรุ่ยไม่ใช่ไม่เอาลอสปีการีเน่สาวดัชเชนพูดบีนายไงยังตั้มอะไรกูแก้ไปเน่ใช่เนี่ยแค่อะไรที่จะแก้ไปนี่แต่ไงรอที่เลวชามัวสกุลได้มาสิเดนายไงยังตั้มจะช่วยสาเกลับจะบีเลวชามัวยังยืนยันจักรอท่านกูอยากกู้เจ้าช่วยยุ่งกับเพื่อนมาอันไหนยากสิเกเรอันนี้ต้าดิโมกรีสิอพยพจักรูนาวดาสุยากาอันนั้นมาลุยเกเรอด้วย สังเกตสนับจ้างเงินเช็คไปดีใจเว้ยมางานยาวเลยที่น่าเกิดเลยตัวเย่เลยสุดเลยเจ้าดูเลยที่น่าตัวเก็บไปจ้าเล่มสีเลยการเว้นลูกไม้จีดีอาเอ็นซิงเท่าไหร่มาอาตะกงสู้ไม่พี่เลยใช่ไหมไม่รู้ไม่ได้สุราอาเอ็นนี่ตลอดสีเลยสุบีแต่ดีพี่เลยเดือดเรียร์รอนายเงี้ยเจ้าหน้ารีบเช็คไปนายเจ้าเนี่ยทั้งกูอากูเจ สเตมาลาสั่งเสียหนีมาอาเจ้าหน้าอาณาบ้านอยู่ต้องสู้เจ้าอาเจ้าต้องสู้ไล่บีแต่เกลือมาไล่ยกเอวสูรุษีสังเกตสนับจ้าไม่รู้เช่นชาวไล่ปารีตุรุยต้องสู้เจ้าอาเจ้าการอเนบัดเดทั้งกูอากูเจ้าช่วยยุ่งกับเวอันนายาปาร์ติโออันยังส่งอาณาลุยบีนับมันเนี่ยอาเจ้าหน้าเนี่ยมาเทิงเทิงท่าเลยนายเงี้ยอาเจ้าหน้าอาลงูลุยบีนับบัดดู นายเงี้ยเจ้าหน้าเรียกทั้งเนี่ยมาติดตั้งท่าสีนับไปเลยทั้งวันจะรู้เรื่องคนจีว่าเป็นยังนับไปงานายเงี้ยเรามาเตรียมเงินทุกเงินจุดท่าเลยแต่เดี๋ยวจะจานเองมาเกษเนี่ยบาดายสาวเรียวเจ้าหน้าเรียนพัชกุลยาสีรูปเชื่อปารีทั้งกูอาศัยสิสเตมาลาสั่งเสียหนีมาจำรออาณาเต็งในปีเดียวปารีส่งทุเรียนยุคเก่าไปกูทั้งกูอากูเซ มีหลานสักคนยังหนีมาเจ็บปากเก็บไว้ที่ยุคเก่าไปมาจะเอาเส้นสุจิอุสาวเน่
Amyota Democracy Apwechoka Tangbyo Gambyo Anayashi Kebimele Nawada Suyaga Anna Lwepjangbu Nauni Kebari Di Achenigo Machinalu Sanhabjare Nangaye Tachwa Lushadu Amya Apjagule Poma Myozone Tangduin Achencha Thakebari Asuyaye Gadeep Chakwa Mujao Nangaye Daga Nyama Nangaye Go Ayong Sain Labuadwe Nangaye Tangduin Taibwe Takulopu Songpyalai Bari Balu Pongzane Tangduin Taibwe Takuku Posao Malelu Suinwejaye Nawada Asuyago Asa Ngakhan Sanhabjabi Tangsuja Ngaja Tangbu Tabo Tulai Jabari Dabime Asa Ngakhan Sanhabjabu Akantame Taime Apwene Akantane Taime Apwesubi Napain Kwaidawari Nyama Nangaye Tamayma Kukujo Asa Ngakhan Sanhabjabwe Ma Liu Shiyao Sidigayabime Masala Asuyaha Chungsanegu Pchadayin Bigere Tamayma Danshi Nide Atwai Dacho Nangjenduya Maomye Mache Asa Ngakhanbu Sayya Thaddan Nibari Daha Ata Tire Ati Taibwe Wunyama Pchalu Dacho Nangjenduya Ro Akanta Dakunewe Sanhabjazi Jena Pchabari Satenwa Sashiyane Ma Hanga Strike Taibwe Satenbu Acha Bilai Duwa Saonaybe Pchabari Saonaha Tangkua Chausane Pagata Jangda Gangsao Ula Shuiya Taapchabi Taapa Nayaolo Taungja Nibari Ula Shuiya Mandali Ubu Taungma Jani De Atoe Mandali Nae Jango Dabjainya De Chisa Sanhabjabu Taungwin Zanga Da Sen Taungwanari Majemi Aung Chisa Yabari Saonai Taungwin Zaga Apdiya Maro Pagin Chidu Pjolai De Liwe Tengi Dagu Te Saung Labari Edi Sakaaro Banaim Buenaim Visura Babi Dajau Asa Ngakhan Sanhabjame Nganyari Ha Lutamang Wannu Sigu Jodin Tuenbi Susang Thari Jodin Tadinya Thari Thawa Lutamang Siriu Taino Boye Jirine Yobi Tuenyari Asa Ngakhan Sanhabjame Nima Jau Nari Ha Kuku Jonya Tuejungo Yubi Asa Awa Saga Wannu Thalai De Asa Ngakhan Sanhabjabu Nangaye Achenari Pjulo Lai De Atoe Pidaye Wunji Thanane Achenao Anabaniyo Ato Tungnu Thwage Bari Thaunea Hanga Strike Gu Apdiyaya Tize Naibu Atoe Nao Chan Tadhin Pianja Taungan Gu Mayangonga Ukhimao Nyone Ula Hangu Yueche Thage Bari Eri Achenya Achen Uzi Thanan Nyonchai Muchoha Ukhimao Lai Pchabi Ensin Thaungma Yigaro Uboji Pchabari Thaungma Uboji Gu Nangaye Achenna Tachua Turu Yoyo Yazoo Dharuine Yoma Thabe Tidan Thabu Tangsu Gede Atoe Tidan Taipchete Sikwe Daima Eri Achenya Nangaye Achenna Rigo Subi Lululele Thabi Bari Hanga Strike Saare Achenyaudo Sikwe Daiga Naichen Osuri Ma Pala Bulu Ubo Jiya Apain Tothage Bari Dabe Me Sikwe Dai Osu Apa Awen Asawa Naichen Riyo Taitheya Duriyo Pala Re Atoe Ato Onau Chau Dwaya Bari Tadhenriyo Amau Chabu Joza Gebe Me Ukhemao Nyoa Thaungenza Ma Tami Pidu Cheri Go Thaungenema Nangaye Damari Asa Ngakhan Sanhab Janibi Pichao Tadhen Pilai Nai Bari Ngo Acha Ji Adan Sudalu Ukhemao Nyo Tamiya Dacha Nain Jenwe Asa Ngakhan Nire Achaimu Lipya Matande Atoe Phagen Pidu Go Thaungenza Thoma Bibe Pianyu Dwara Gale Matan Taku Pichi Janyi Khe Bari Hanga Astroya Tathang Lungu Pian Dwa Bide Nao Achenao Ayashi Rui Ha Lungne Cha Thongsan Atai Ousu Rui Khoi Bi Siyong Khe Bari Dangsu Mu Ngagu Ane Anaya Paati Gu Ana Rui Bi Yene Nangaye Achenao Alung Lumyao Yegu Lou Bi Naine Akwen Ana Masi Jang Ati Bibi Chan Dangsu Jat Tunggu Gu Layo Me Lu Ganlan Khe Bari Di Achei Ma Hanga Astroya Wene Nain Chien Tachua Tabo Tubi Di Taipwego Yapu Lopari Ubojiya Tabo Maturelu Shide Lalu Mire Akamaro Saonaya Matayabi Shibari Hanga Strike Salomelu Jampjobari Saonaya Matayabi Namaro Di Taipwego Tramedu Ato Myamya Alon Matayabi O Saonaya Adu Sala Taipwego Tatare Yati Kebari Di Namaro Taipwego Pobiro Janan Lagebari Tatang Longo Hanga Strike Pianwa Vienna Lurigo Akon Kweto Lai Bari Ubojiya Asawa Duriyo Batamazon Kweto Bi Tabora Demare Duriyo
ตั้งแต่เช้าเลยไปเลยสัตว์เดินมาสักกูนั่งเส้นสัตว์เด็กที่อาลงต้องการนี่แหละด้วยเอ็นเซนทองเสียวันที่ไม่เนี่ยอาลงอยู่เช้าเลยไปเลยเจ้ามาต่อยาเลยเฉยมาโร่แต่ช่วงดูเลยฮะอาจจะไปเล่กงจ้าไปเลยแม่มาเยียทั้งวันสักคุยได้มาเจ้าอู่รีคุยไปเจ้าเช้าเลยเด็กเฉยยาตัวนายเราเจ้าดูมือยาวเลยสักคุยได้ยังแค่เดียวน้องเจ้ามาแต่ไปเปล่าเลยเลวินเปล่าเลยสิเลย แต่ยังเอาเจ้าบ้ามาก็งับเบี้ยวไปเลยเลวินเปล่าเลยสิเลยแต่ยังเอาเจ้าบ้ามาก็งับเบี้ยวไปเลยใส่ท่าเลยยังไงเนี่ยเจ้าตาชัวที่เช่นนี้มาเชี่ยวเต้ายาวสิกูจะคุยอะไรไอ้ร่างอ่ะรอปลาอะไรบาบูสังกูเชื่อบีอาแค่เนี่ยปลาตั้งสองลูกเอ๋ปะเข้าหมดเต็มบีเลวินเปล่ากันเนี่ยงับเบี้ยวไปมามาเจนี่เลยจีโอสังสานเนี่ยสวยอยู่เลยบาบูสังสุรอที่สุดอ่ะก้าวเนี่ยชีวะตัวเนี่ยข้ามาสังสากูเปลี่ยนสวยบีแล้วเนี่ยเนี่ยเ
Eddie donga tauke yare jide zago, akuti mami de wude. Gan sojano, moa Eddie nyabe, juabi jadwari. Nauni jaro, asangakan sanab jare duri, jide kanchawi, akong legone. Ache ne sure durego, gadune seon kodabi, seoma dritebu dakare piensen tamari. Koneyam yam nemaro, seoma asangakane lunari nyab jalabi. Now so, leuda jamarori. Di achema, อาเจนเอาเนี่ยเลยเดี๋ยวกูตีมาขนาดนี้ไต่เทียนนั่งเงี้ยอาเจนอะไรฮะนั่งเงี้ยต้องสูบมือเดี๋ยวกูอ๋อเหตุเจ้าต้องสูบจ้าวอะไรที่อาจารย์เลยฮะทางอุปจิมบักกาลูเนียกว่าดีจ้าด้วยไหนนะเจ้าว่าอะไรอ่ะเอ็นเซนทางเนี่ยบูรุกาปวดจ้ากันเนี่ยสาวตัดเชงโอ้ลอสปิกาเนี่ยพูนทับีไต่เทียลูเดี๋ยวกูกำไปดูเนี่ยเวนซีบีใช่เนี่ยเขวารีแต่เจ้าไต่เทียไงยังต้องยาสูบปนเนี่ยอดันเหตุดันเลยฮะเอ็นเซนทางอุปจิมบักกู เงยตั้งยาสูบปนเนี่ยอดันเหตุดันเลยฮะเอ็นเซนทางอุปจิมบักกูแล้วว่ายาวชีลากันเจมันชิเกบ้างอาสางะขันสนับจ้าเว็บปีดอะไรน้ำมารอนายเจนเวกูลูซูควายบีอาสางเรื่องมันเนี่ยชาท้าปีเกบารีท้าวอาณาบันเนี่ยนายเจนเวกูอุจจตัวบีอาเจเน่อาสาวมาอัลลูลีบาชาท้าเกบารีแล้วยาร์เรอัลลูการอต้องยาสายตัวเย็บเจบีอาเจน่าเรนเนจินส่งเจเน่เนี่ยอันนี้อาเจรุเน่ ยิ่งสู้ยิ่งยืดดูจริงจริงดูเนี่ยสุดท้ายที่เป็นดูเราอยากรับเชื่อไปนั่งเงี้ยเจ้าหน้าเรียจีอัลลูกูลูบีเม่จ้าอยากก็ตีหลานเลยตีเนี่ยดูซาตงเว่มาปีเดียวจ้ะเจ้าหน้ามึงไม่ใช่หรอถ้าเกิดสักก้าอนาคตเลยใช่เนี่ยพี่นี่แต่เจ้าเอ็นเซนทางลีซังมาใช่เลยเต็นจ้ากงรูเนี่ยจังตาจะจอดได้เนี่ยนั่งเงี้ยเจ้าหน้าสุดสุดบังลีซันเนี่ยก็ช่างว่าใครเนี่ยอัลลูกูไม่รู้ไหนเนาะสูบีเลวัสทรัก สาดเองไล่เปลี่ยนมาเลยที่อาชัยมาโร่ท่าว่านางเงี้ยดมารีก็ใจผู้และยิ่งใจเย็นสีดวงอะไรจ้ะลิซันเนี่ยเอาลงกูเจดันเนี่ยสกุยได้กูปล่อยไปเลยเจดันเนี่ยตัวยาอะไรจ้ะสกุยวันนี้กูวิ่งกันเลยอ่ะโอเคจูเลยว่ามาเลวะจ้าวิตัวยาไปเลยนี่กูนี่นักการเนี่ยว่าอะไรอ่ะแกไปไหนใจไปเลยสกุยอ่ะแค่เนี่ยอยากเดียดที่ห้องไล่ใกล้เลยลูกไปเลยสกุยยาวอะไรเลวะสไลด์ดมารีกู ปงเซียนเปียวท่าว่าตาวันเปียแข็งเลยดูว่ารอผู้แข่งลูกเขาเลยแต่จะจีกันยุบเชื่อไปเลยแต่จะจีกันยัวนั่นจีอาลงอูคุยวันเนี่ยปงเซียนจีนำอยู่ทางใครมาเลยคุยวันสุรากาโรเช้าเดาเข้าทาร์เลยดูโอ้แล้วเช้าเช้าเปียดูเท่าบีเพียงบุรังทางใครทาร์ละวะเท่างามเนี่ยจางลุยอะไรเนี่ยลูดูโกลงตรงบีช่วยดีสู้ช่วยละวะเลยปงเซียนจีสุรากาโรกำบกุลเล่นทาร์บี ฉันเอาหน้าช่างอูเจ้ามาบอกทาวีทายขันทาร์ละวะปงเซียนจี้อะไรต้องเลี้ยงงามนี่ท่าใจลูดกอลงเจ้าตัวได้บ่เลยโบกันอ่ะปงเซียนจี้ลูออนไลน์อ่ะขันได้มาเชื่อเจนดันวีนายสิจ้าจะเชื่อเชื่อมีตัวบีแต่ยี่เดียวเลยทายทายอย่างบ่เลยอาจารย์จามาโบกันอ่ะลาจีบีปงเซียนจี้ทายเนี่ยเจ้าหน้าเรื่อยเชียช่วยกูลาเสร็จสิบ่เลยช่วยกูจีจีด้วยเอซีบีบี ช่วยกันมาดูเลยเจ้าหน้าเราอาจจะแข็งอย่างไรเลวัสทรายเนี่ยสกุยได้กูยาวหลายเลยนั่งเงี้ยเจ้าหน้าเราสิ่งเดียวเป็นสัญญาเสียงเงี้ยกูเอ็นเซนทางว่าสลบไปเลยสกุยได้มาทุ่งลงจงยืดท่าเลยวันนั้นเลยอ่ะอาการเสียมากบเจ็บแข็งเก่งสั่งบีเช่นเจนยืดเอาเจ้าจ้าทัวร์จ่าเลยช่วงนั้นเลยอ่ะไปมาจ้าท่าเลยเต้าเหี้ยอูเลยก็ยืดควักพิกับบีก่อนเต้าเปียร์เลย
ဒီမြင်ကွင်းရအစာမစားရေမတောက်ပဲဆန္ဒပြနေတဲ့နိုင်ကျင်တွေကိုစိတ်ဒုက္ခပေးခြင်းတစ်ခုပါပဲနောက်တစ်ခုကတော့စခွေးတိုင်းမှာပဲခွေးတွေကိုနေစဉ်ကြွေးတဲ့အမေသားတွေတဲ့ကနေတချို့မဆလာနိုင်ချင်းတဲ့ချက်ပြီးတောင်းဝန်ချက်ဝန်နှန်းတွေကိုဝေပေးတာပါပဲမဆလာနဲ့တင်းနေတဲ့အမေသားရဲ့အနတ်ဟာအစာငတ်ခံဆန္ဒပြနေတဲ့ကြောင်းသားတွေကိုရင်းရင်တောင်းလုပ်ခဲ့တယ်ဒီလိုနိုင်ကျင်းတွေက
จอดูเนี่ยเต็มหันดูเช็ดปากเลยจอดูว่าเจ้าเดินในยาวลาเลยนางเอี้ยตมารีกูปงแซงไปบวชด้วยซึ่งมาปากลาบ่าวแต่เป็นแม่สิคุยได้ยังอาณาบังตัดใจจีโบกันอ่ะตู้กูเมนตุโรกูใช่ไหมล่ะเมนมันเลิกบุษย์เมนเปลี่ยนคำล่ะดีนั่นแหละเนี่ยแต่แล้วหัวใจลูกอเมนไปเลยเด้ดีสก้าฮะจอดูเย่บวชด้วยอะไรเปล่าจะคู่ว่าไหมแต่เช้าสามวันนางเอี้ยตมารีเนี่ยเต็มยังอ่ะ บางทีนี่ทั้งยี่เลยจอดูฮะสิคุยได้มาตู้ยังตัดสินใจดีเยอะด้วยตัดใจจีบกันใครเนี่ยใจเลวมั้งล่ะจำมั้งหูมาเดียร์เลยไม่อ่านอะไรก็พิสังบุอาสางก็แค่สนับจ้างนี่เลยนายเงี้ยตมารีกูกูยิ่งสงสารมั้งล่ะหรือไม่ด้วยท้องสั่นใจกูจะกูจีได้เลยงั้นเดี๋ยวตมาอับเชี่ยมาจังยี่ทุ่มมั้งล่ะไปกันรออ่ะต่อจีกงลาบ่าวีเลวาสทรายเนี่ยยาวลาเลยงานยาวเลยกู บุกันอ่ะรออู้จู่อ๋อยี่ยี่เล่เล่หน่วยนี่บ่เลยบุกันยังสิ่งกูอาการเธอพอไปยาดูเนี่ยก็รอสุดสัปดาห์จะเจอดูจอดูเนี่ยเจ๋งฮะบ่เว้ยนี่ไรเดี๋ยวจะเลี้ยงงานยาวเลยกูปงแสงจีไปเลยเอ็มยังอ๋อมองเลยเลวยาเลยงานยาวเลยเปล่าเดียวเนี่ยมาเจอเลยปงแสงจีกูจริงจังแข็งชัดดันเลยทั้งว่างานยาวเลยอู้จู่ไปเลี้ยงชอลามะเช่นนี้กูสงสารนี่เป็นไง เมื่อเล่นท่าเดือดที่ลามไปบ่มาบ่ดีใจเลยมางานยาวเลยสิ่งเย็บอยู่ห่างกันตัวเราก็ยังไม่ได้เสร็จเลยปุ๊บวิตบอระจีเลยบ่เว้ยตัวเราเจ้าเห็นน่ะจอดูกูโดนทำมาทับไปพี่พี่เล่นเล่นสั่นๆเนาะจอดูสิ่งเดียวมาทุกสั่นอะไรมันยังไงลูกเรียบกังสังจะอุบเชิดเสมอจะกูโดนจังด่าโซเย่เวงอุ้มไม่จีรอขมยารัวจะนอนรู้ไหนยันดูเรื่องมาไม่เข้าด่าบอกว่าดูเจ้าหน้าเลยเว้ย ผู้การขายเดียวใส่ปาดีพิเศษมาปาดีพิเศษเลี้ยงนี่ละกูจะนอนรู้ว่าน้าเลี้ยงลูกจ้ารอดูไม่จีจอดูว่าจีจีเล่เล่จุยตัวนี้ที่ลูกอายุสามรีกูตัววัดเดชมาไม่จุยเกี่ยวบ่าวสิคุยได้มาอันนี้จ้าละรอจอดูว่างานยาวรีกูกิวน่าตั้งหลายนับไปจอดูว่าเจ้าหน้าที่สายงานยาวรีกูอัตชาท้าเลยเด้ผู้การอ่ะงานก็เราไม่เข้าใจนักข่าวเราไปเลือกตัวเลย ผู้การจ้าอ๋อแต่ที่สุดแล้วตั้งหัวใจอ๋อบีน้ำมาเอจิสุบีขัดรูออกะงานยาวเลยแต่ต้องตัดหนีแนวปะปานนั่นแหละลูกตายผู้การสิคุยได้เพียงตัวเองวสิไปดูเนี่ยในยามเดียวเข้าบีจะไปได้ด้วยงานยาวเลยเอเอซีซีอันไหนอยู่กันยานี่แต่นี่อาเป็นในเส้นยิ้มบ้ามุกจังจังแคมบูอาเป็นพี่คนยาลาบ่เพียงไรเนี่ยวสิไปดูเนี่ยในยามยายบีจะไปเลยที่เหล่านี้เนี่ย ปงแสงจีไม่ยอมนะไปขันยาเลยงานยาเรียเนเน่ตัดสูตรชาวบ้านเลยจอดูเนี่ยงานยาเรียเส้นปีนี้เราสิคุยได้มาชีเดจเจนาเรียตีมาจิ๋วแต่เป็นแม่งานยาเรียเอ็งอามยาลูบ้ามามันเลวช้าไปเจนี่สั่งจีนี่เลยทุกสัปดาห์ยันตะเบ็ดต้องแบบจีรอเลวาสไตรงานยาอุสุริโกท้าวอาณาบาลเรียชอบไปบีสั่งเปลี่ยนปุ๊บไปเลยนี่ปีรอตุรุตังสูตรฮาเลยกูบังต้องยันลูกขึ้นกูเลย อาตาดจีปีไรเดอเย็นว่ากูใส่บีกูมาใส่อะไรบ่ว่านี่กูใส่บีกูใส่อะไรตัวเจ้างานยาวเลยต้องยังลูกกูอาจูมันจะลูกกันล่ะจ้าเลยกูไปต้องยังลูกคนปีเดสูบไปไหมถ้าว่ากังวลใช่อยู่เลยยากันนัวอาจอมยาวไปอุบมาสนับบังสีเดต้องยังจะคู่กูลูกกันกูยาเลยงานยาวเลยอาเจ้าอุจิธานันยงจูด้วยใส่จุยตีเนี่ยต้องบังทุนยงจูด้วยต้องบัง ท่านบางอีกด้วยนะบ่ท่านบางเลือดด้วยบ่ไม่เงี้ยด้วยบ่ปีอะไรเจ้าหน้าอุมาใส่ผิวท่าเรื่องงานยาวเลยอารมณ์ยาสายอะไรนั่งเงี้ยตมารีอะไรต้องยังก็ทั้งหลายตีนั่งกูท่านวันจันทร์มาลาเรดูเรื่องด้วยอุจจาระคุยวิปยาวอะไรไอ้ดิเช่นยาท่านวันจันทร์มาลาในเรื่องดูเรื่องมาการสามมุจจาท่านจ้าหลายอุจจาระเรื่องไอ้ยาวรีใจบุกเลยปะก้านั่งเงี้ยเราป้องกันมุ่งเนี่ยจ้าหลายเลยก็ยังด้วยก็ต่อชุดใจจ้าวอะไร
ตัวเรียสายตาวยาเส้นเดียวงานยาตองยาเรียวทับปัญญาบาลีซอสก้าพี่เขาเดือดรู้ยงจูยงมูทำไมเรียตัวเรียเล่จ่าปีทาร์เรียบางเรียทัดเด็ดตีนันเรียวทำไมเนี่ยเกิดรู้ตัวเรียมาซาจ่าบ่าวหูตองยากระดูดูที่ตองยากระดูดูตองอันเป็นตองยากระดูดูเนี่ยตัวเรียเรียวิจูอ่ะตัวมียาบาลีมียาลงเนี่ยตัวจังตีนันเรียวเอ็นเซนเซมายังบีมียาเรียวิจูคุยวิปียาละบ่า บาเบเบียวเลบาสไตรจังงานยาเรียกบันตองยายาดวาระอารอแต่ไม่มาจันตะกุจันยิ่งเข้าไปเลยเลบาสไตรเลเซเลียสังพยานตัวเบเมสิคุยได้มาโรมงนัยสานิบาวีที่มงนัยอ่ะจอดูจิมยาเรซูเรียโปแกงก็จีเอเจชนะมาลูไต่เข้าไปเลยมงนัยเชื่อไปเลยตัวว่าจอดูฮะงานยาเรียวแต่เก็บปงสันจิมาเบเบโปแกงมาเจเนอแฮมจ้ายกเสียงย้ายเข้าไปเลย กงชอบอะไรโปรแกรมยังรู้จอดูกูไม่จีรอจอดูว่าเขาจะรู้ว่าใครได้เอริมาเดโปรแกรมจีเจ้าเป้าเกย์รอระบาดไปจอดูกูทายาท้าบีป้ารวยใหญ่แล้วตีเนี่ยทูเลยจอดูว่าพ่อเอ๋ยจะเอลูเป๋ยบีแค่ไหนจอดูไม่งามวยท้าเลยคุยดีแล้วงาบอกที่สามสิวงาเราไม่หัวตัวเราอย่างจีอากูท้าเกย์เลยแต่ไม่ที่สามพอดี ข้าขบกุชอบยัยเจ็บเจ้าตัวกูเท้าเจียนขบีไต่ไปเลยเด้งเอาที่สาพอดีกองไม่ติดเชื่อง่ายหนึ่งขันใจอะไรลูกขันใจจีไรบอกว่าโปรแกรมจอดูเนียวหน่ายอันน่าไม่ยากปงเซนจีมองใครเนี่ยสิคุยได้มาสิ่งลืมไม่ได้เลยขึ้นจังยาร์เนี่ยจอดูกูไม่พิจารณาไว้พิจารณาดีใจเลยโปรแกรมอ่ะแค่ไหนมาไปทาร์เลยจอดูกู ได้แค่เปียนี่กงดีเนี่ยเจ็ดเองกงดีโซราเราเรียกว่าเรามาแต่มูลิเทวีเจ็ดดาวะแต่เช้าที่ไรด้านเนี่ยเช้าเช้ากว่าวีตัวเรียกเนี่ยพิจารณาเลยจอดูว่าตัดจีกันเลยเจ้าเด็กแต่จะเช้ามาไม่ชอบดาวมีเลยโปรแกรมเจ้ากันเลยเว้ยเช้าเราก็เจ้าแค่ทาร์เลยจอดูกงดีเนี่ยเจ็ดเลยปงสันยิ่งทายใครเลยเนี่ยมาหูนี่เลยจอดูว่าเลยตัวเอลเลนจ่าเลยอะปงสันยิ่งทายอะไรเจ้าจ่าเรา จอดูอาเชนียมาเก่าดูอาแค่ไหนมาคุยบีเลนี่เลยจอดูท่องเสียงว่าล่าสุดสิบปีเดียวมาหรอโปรแกรมเลยเลี้ยดูอยากขายอะไรเด้แต่แบบนี้จอดูว่าเขาเปลี่ยนท่องมาแล้วนายอยู่น่าสนอท่องเสียงเต็มบุอเมริกไปเลยจอดเลยที่เช่นมาจอดูภาษาเช่นไรสุราอูน่าสนเลยเลยอุสุเรศีนี่ตัวเรียสมัยจีนเนี่ยจอดูคือกังเซนกาลากะงูเนียร์เลยดูไม่ดูอุสุเวอะคุรอ ท่องเสียงของจอดูยาวหลายวิสูรเลยแต่เนี่ยจะท่องลงจังตัวเลยจอดูจะไม่ปุยยาเก็บมาสูดูตัวเนี่ยจังดูรอบเช็คเลยมุสาอี้อะไรอาเปียนเสียงงานนี่ลืมยาวตัวเปียนเลยจอดูอะไรอาญาอาลุงก็ตรัสถามไปสิคุยได้ฮะการเดียร์อาญาตัวจะลงจงจงเช็คเข้าไปไหมหรือว่าท่องชี้ชี้นี่เลยสังเดือดสิ่งกับเจ้าตัวเองตัวก็มองเฉยไม่ดูและสังเฉยไม่ดู อันนี้เนี่ยมีชีนี่เลยสุราอูน่าเลยทับีเจ็บไปเลยทับีไม่แกงส้มมุ่งมองจับีสิคุยได้กันนี่โปรแกรมการทุ่งไรเดียบออกมาแล้วว่าน้องดำไม่ยาวหรือไม่ด้วยท้องเนี่ยเส้นละยาลามะบีเจ็บด้วยอย่างเวชีบาร์เลยจอดูท้องเสียงของยาวดาวูแต่ชาดูดูแทบปุ๋ยเสวยใจเลยดูเนี่ยเปล่าเลยแต่ยาวการอตามวยอุจุกาเส้นกระลาบเจ็บีน้องเดียวการอมรออาณาเต็มวิจารใช่ ยามาไหนไงเอ๊ะอาจารย์ส่งเอ็นเซนไปหูสัมผัสอาจารย์เอาเองวิ่งเกลี่ยมาสุราอาจารย์เอาเองทำมูทำไปว่าเราเรียกเลยบีอาจารย์น่ารู้แต่ชอบกันไม่ใช่เปล่าแต่ไม่วิ่งเกลี่ยมาอีบอมาไอ้ที่อาจารย์ปลิกับประสูดูแล้วมาเต็มบีโดนอะไรจีทำไมเขาเสียสุนี่เนี่ยอาจารย์น่าจะเอาชีวาลีก็มาไม่ไหวเชื่อมังไงจุยทำมาสิ่งที่สุอาศัยเปลี่ยนสุ จีจีเจเจลาบยอมนี่เนี่ยเสียดเสียยี่เข้ามาแต่ทางหลงสูบบุบีมีเดียนโชว์เลยเฉยมาขมยาเป็นเนี่ยตัวปงเนี่ยเลยมูเรจีเรามาเอริเฉยยาเอ็นเซนทางกูบดูโอโชเขียดเลยอะคุมาเจ้ากูเฮงลาเฮาละเฉยลาเฉาละลามันเลวเนี่ยเจสุมาแกเนี่ยเอ็นเซนทางมาอีกูไม่เงินลามาบดจับบีเลี้ยงงงเอาทูเสียสูนี่เลยที่เจนากูบดูมามาจ่ายเบาตัวเนี่ยเมียอีเซตัว
เอ็นเซนทางอุจจุยเปียบยาบีทางเป้าตัวจีมาเอ็นเซนจะทางลงหูอุจจุทิ้งทิ้งปีเกล้าเช็บไปตุลูเบ้เอริอัจฉริยะการเดินลุ่มไม่เสียเนี่ยเทียมเองลูดูลูจันหรือสิเกวัยตุลูเรามาสมยาจีอาอากูลูยูยูดีดีขอยาเลยกอบยันสตอเกียบเองมาหอมขังกังลูซูอัสเซชิซะกูกูเนี่ยยงทุนนี่เลยเฉยมาทางบัวน่ะ ไม่มาสาวมาไม่มาเจ้าหน้าเรื่องมาทาร์ดิวเอริมากอบยังลูนัสเซนเนตยาวแข็งช้าเกเรก้าวนาดิยาวชีเดเรตัวโจลูตันลุยอายุตาดากูตันโจเนทูบุลูเดอเทมาปากเกล้าปอตัวหน้าเบี้ยวยิ่งโจได้มากอกว่ากูปูจูกัตฮารีเลลูกสาวเลี้ยวตีเลชีเดตัวบดูเต็มไปด้วยนั่นเลยสุร บ่จุขึ้นอยู่กับก็เสียลูงานยานี่งานนี้จ้าด้วยสังอุ้มยิ้มสวยเต็มไปตัวเกล้าน้าส่งเที่ยวกันรอปะจุนน้องสตอเกียนี่ท่องจ้าล่ะเลยเว้นเต้ตุลุเที่ยวมาชิซะชิยี่เคนลุตัมูเนี่ยท่องจ้าล่ะเลยสตอเกย์เว้นเต้จังกูเนเน่เปียบจ้าจีมาลีเว้นเต้ยาแต่เกล้าลุซูลุไม่เสียงเว้ยมาฮู้เปล่าแต่นายเงินลุงอาณาชินเสน่ห์เช็ดดีอีกด้วยตั้งสูสันอาบจ้าเลยเรามาป่าวเวลาบี การสู้มุ่งมั่นจ้ากันยี่เคนลุตัมูเร่ป่าวเงียบเช็บไปท่านเนี่ยมาลุชิลุเคนปอมยาบีเร่หน้ามาตัดดีเลยสี่เดือดท่านลุไม่เดียววันเดียวแต่ที่คุยยาปีเกล้าบ้าท่านเนี่ยมาอันนี้สาช่างบีนั่นไม่จริงสี่ดงสี่สี่ยามเอลูสู้ยุสก้าสี่วันเอริสี่ดงสี่ยารอปัสสันสี่ยามเอกงสี่ยามเอตัดดีสี่ยามเอลูเช็บไปที่สี่ดงสี่ไม่ใช่ ท่านเนี่ยมาอาวาระเสียงเว้นตัววันนี้ไหมเว้นเจงารอมีตาจัวเลยปัสสันชีบีท่านเว้นจะมันลานายนี่บางเดือนสั่งเสียงเลยปีบีเดย์ยูยี่อะไรแต่เจ้ามุ่งยี่เดียวจ้วยสูรีเดียมาเว้นสั่งลาลาบะเว้นเจงอะไรท่านอาณาบ้านเนี่ยลูซูรีเดียวอาลุงหูเสียหน่ายนี่เว้นเจงมีเจ้าเรื่องสกัดของสี่เดย์เว้นเจงสูราเตียมามันเจ้าลูสุยากุสันอาบจ้าลาลาเว้นเจงอุปไพ่เจง ใจเดินเล่นเนี่ยลาทูจีอาลูอ๋อยเอร่าเว้นเดมหอบบุลูจอดเดดตอนนี้เราเว้นเดอตัวตุยสกัดของหาตุยตัวมันตัวตัดเด็บจับบุบเชลารีท่านเนี่ยมาจูเรียท่านว่าดารีเลดานีเช่นเช่นลังกุซาลูเลชีเดท่านกูว่าชิซากูลาอินเซนท่านเนี่ยมาว่าดารีพันลูไม่ยานีลังกุซานีเรียรอสมมาขวัตจามีลังกุซานีตะคู่ว่ารอปัสสิบเดย์ อภิญโลกมาประสิทธิ์เดียสุราจุยปะแกนเนี่ยมาจุยเทวีปีอะไรวะท่านเนี่ยมาจุยก็มาสิโรอรุยยาเนี่ยมาจีสิกูปิ้วจันบีอักกว่าพอเลยปีโรปงสันปะแกนเนี่ยกูเทวีแต่บาราแต่เช้าสุวีปิ้วจันเลยทำไมไม่ส่งมาหัวนี่เดียมาเจ้าสุดเด็กกษานียาโรเว้นเดียอดีเลจัยเด็กกษานีบ่าวีที่กษานียาลูเลียวอักกว่าลีกว่าชาวีกษานียาลาปิ้วไป แต่ยังกูมันจีจีอารมณ์ตียาสีเหล่าสูบีโรมากษานยาลาเชื่อไปลูเลียวเชื่อมากันนั่งกูส่งมาเลี้ยงวัชบีแต่ยังกูตะกั่วปีอาไปทูดาต้องยังกาจันเนอควาต้องกันมาใจยาทูลุยาเลยปีโรมาแล้วเนสูทาร์เรมันจีจีดูเจียร์ละวะแล้วเทมันนั่งเดี๋ยวสูทาร์เรมันจีจีดูลีลงสีลีลงสีทุกทุกตัวบีน้าส่งจันเนมันจีจีอาต้องลงลานลงลานต้องลงลานกูทูร์อันเน กูเลยเทจันนันเนี่ยกันยังใจง่ายอยู่อย่างไรที่กษานิโอเว้นเดียอดีใจดิแต่ในกองเสียส่งนี่เลยสิเดทางสุราไม่ได้ยาดารีพิเศษด้วยเว้นเดียบอกมาไม่เจนอะไรดีวะเลยปอลาดีเดตุนามียาจ้วยมาลูกขวารีแต่เกลอไม่กงยอปองเดินเสียสัญญาบ่จ้วยมาก็เว้นเดียก็ไม่เชื่อในบ่ถ้าจะท่านเนี่ยมาลืมไม่ได้เว้นเจนนั่นไม่จีอังลอยอะไรนั่นไม่จีเจนนั่นไม่จีเดียดูดีกว่าช่วยนายมาใช่ไหมไอ้ดิเชนอุบลียา ในเมื่อจีเจนในเมื่อจีเดียดูดีกว่าช่วยนายมาใช่ไหมไอ้ดิเชนอุบลียาท่านเรียนมาดูได้ยังท่านเรียนงานนี่ไปนั่นเมื่อจีเดียดูได้เลยงานนี่ไปในเมื่อจีเดียดูได้เลยงานนี่ไปที่รอในเมื่อจีเจนเนี่ยช่วยมากะเว้นเต็งอบเจ้ามาทารีเสียสุดได้ช่วยมากะอันนี้ชงบีเว้นเต็งอันนี้ไหนเนี่ยนายเดียดูบีบีเว้นเต็งอ่ะช่วยมากูอุบลียาชงกษาบีเมลูสาเกบุเร ถ้ากูจีมานาจีบีอัตเทปเอาหนีเลยถ้าเจ้าเจ้าอย่าทำมาต้องอย่าละกูสี่องค์บีโอ
Wintengu tapu lode. Eri nea, asang shia jiga nama, Wintengua ze so nere. Jue mane tubora tonyoga, Wintengu tapu pjese nere. Tidarengu jare dudiyoga, Wintengu la pjore. Jue maro osu, kamyau tapu lone jare. Wintengua, ze so yen kazama pjep jan pjore. Hey gong, Wintengu bawa ma trabire sora tongzan mashiu. Tadi shi yen, line majai nelu, tuzaga so mawe. Jemaro Osua, Lena Tidine, Jigan Biu Jalari. Jemaga Wendingu, Niminjin Chone Pieture. Wending and Ojin Mayalai Bao. Chongo Kabyagaya Shalabi, Tanya Rego Piedori. Jemaro Osua, Tan Johnny Pauduri Kambi, Tanya Rego, Terezan Lailari. Wending a Tanya Rema Attention Ide, Jiban Kayane, Jemaro Liago Kukane. Lunga Trama Piu. Tacha Achenarine. มิงเกกะเลยอเจเนี่ยเมียนโนโลมาแท้งได้หน่อยบุดีอเจมาวินเต็งโกกูบ่อส่องอเปญบักกะนี่ซูเมียเยอมูด้วยกากาลีอ่ะปี้ละดิดาใบแม้อส่องมาชื่อแต่วาดากะตะกากูอเมียนไปไล่ดิตองยากูลากูโลไม่ย่าได้ด้วยกากาลีอ่ะวินเต็งดีโกปี้ละเกซูบิออกขอเลยกากาลีอตันจ้าโลวินเต็งอ่ะตะเฉ่ลั่นอจิมาจ้วยมากะตันชนเนี่ยเป้ทุไล่ดิวินเต็งง่ายอตั้วมา เจ้ามาเนี่ยปลาอะไรดูเรียแล้วเนี่ยมีอยู่ตรงนี้จะทำลงมาคุยในแม่จีนี่ได้ใช่ไหมวันเดียวฮะตัวไอ้เนี่ยมาเลี้ยจ้าตัวนี้ไอ้ที่เช่นจ้ามาขยายเรื่องมั่วบีวาราเรื่องเวลานี้วันเดียวเขาตัดเจ้ามาเราเอาสูเลยมาคุยกันแบบอันยังขันเลยดิที่พี่เอกวันจีนี่ได้ท่องนารีเด็กอะดูที่ยาวยาวตั้งอะเจเจลองทบทวนเลยวันเดียวเราตีตัววิ่งกว่าทำไมไม่ตู้สก้าทำไมตีตาตัวโย อาคันเนี่ยจะเช่าออมตัวอู่ใจเนี่ยดูอ่ะป่ะฮะป้ามามาเปลี่ยนไหมเว้นแต่หลังหัวจีนเอ้าเหม็นแต่ตัวนี้ได้เลยสิคุยได้กันนี่เสียงหัวยาวนี่เลยจอดดูกูอาเจ้าเชื่อว่าสิคุยเนี่ยดูกันเย็นเลยบีซีมันจะสวยเลยดูกันสวยนี่จ้าบีทั้งสุราเลยเจ้าตานาจะคุ้มใจอันนี้เป็นอะไรสิจ้าจะมีเบ้คุณเลยสมัยจีเคปีส่งตัวเลยน้าตัวยังเลยยังหลังหัวดูกู เช่นเลี้ยบจังจีดูเรนเน่คู่แข่งบุจังจีดูสูบีนับพลังมาสิลาเรนจอดูโก้เช่นบุจังจีเรดูเรนเดมาร์โรตามวยอูซัวเซิงกลาเน่เจ้าของเซียงจีอูซัวเซิงเวนโดกาแต่เดี๋ยวทว่าสงสุราเช่นมาพยอกเก็บบีบาบีที่เช่นนี้มาอากาศก็ไม่นิดเดียวจอดูโก้สังวันนี้สิบปุ่นนี้เดตั้งเงินยังยังดูเลยสิเดตุรุเรนเดมาที่สังวันดูเรียสวยงามไหมตุรัว จอดูสิ่งก็แล้วสุดด้วยบีเซิงเวนรู้เซิงกลาโร่ตั้งพูดจังจีนี่เรื่องสุราโก้แต่เดี๋ยวจบไปเลยเดี๋ยวปีรอตุรุยังก็กลัวช่างทัพพวกเลยอาจจะปีท่าเลยเดี๋ยวสังวาโซรียาจอดูอพอมาแต่ยังเดินสิเลยบาลูเลสโร่จอดูว่าสมัยจีเอ็กกูนี่เนี่ยเดี๋ยวสังมาเนี่ยเสียลามยาอันนี้จ้าเกลือเว็บเชื่อไปได้เปล่าเดี๋ยวสังวาลูเร่ภาษาพิเศษมาจอดูสิ่งแต่พ่อพ่อพยอกเกียร์อะไรอพยพจะตะคุอะไร จะยิ่งเข้าใจว่าที่อพยพจะก้าทั้งคู่ว่าเสียใจกูคุณเนี่ยมาเสียเข้าใจป่ะยามาสูชิลีหลังเส้นปาร์ตี้เปลี่ยวอาจารย์นายเงินเราหนีว่าปีบยามุติเศร้าอย่างอพยพสูบีแต่เมื่อวานอาณาเต็มวิจารใช่ไหมอุบลีสมุยเนี่ยน้องจงเหยียดด้วยอพยพว่ามาสั่งยานายเงาบ่าวที่คุณเอโก้เอ็นี่เจ้าท่านนั่งเงาอามีอียาจูบียามาเป็นเลยเย่ไปเนี่ยใช่ไหมงาพันลีดีทั้งชีโควินบีเสียใจงาคูพังเงาบ่าว ยีเด็กก็ตั้งในเดือนพฤศจิกายนเฉยมาโร่ยามาเย็บไปเนี่ยจะโควินเนี่ยท่านจะงานเดียร์ยาชีบีท่านนี่ก็ยาวหลาบารีเอ็งเซ็งท่ามาเลยท่านงานเพื่อนตมารียาชีบีสิเนี่ยบารีตุลุรีโอยามาเจนารีเนี่ยจะต้องน่าจะมาสู้ลูเอ็งเซ็งท่ามาอีมามาชาบีตีดันสาวเตสาวเนี่ยเนสาวปวดเรื่อยมาอาณาบริเวณเนี่ยเนี่ยชาบีท่าเลยแต่ยามาท่านเจนารีเนี่ยจูบาลาเลยปัจจุบันอยู่ เป็นเนี่ยเดียวเนี่ยท่านดูยังเชื่อบีจะต้องน่าจะจ่ายอเมริกาโรเอรีปัจจุบันมวยไทยเลวีเดมาท่านเดียร์ตู้ลูดมาริโอนี่เอาเทมบูด้วยตู้กูเป็นเนี่ยดูเบบีนี่เอาสาทากันละตัวท่านเนี่ยมาบูจาลงโรท่านเรียมาขนาดไปท่าชาจาละแล้วส่งปัจจุบันชิจิคับบีเอ็นเซนท่ามาอีเนี่ยปูไลเดท่ามาอีเยาโดเลวีวาดนาปาร์เรสุเมจิอาตู้นี่เรียกเตสังกูขอท้าไลเด
ချင်းကိုတော့ဖြုတ်မပေးသေးဘူးစာရေးတောက်ရေးမခက်ခဲအောင်စီစဉ်ပေးထားလိုက်တယ်ဒီတော့ပချူကဆုံးမြတ်ကြီးကိုအရင်ကျေးဇူးတင်နေတယ်ဆုံးမြတ်ကြီးကလည်းအားရတဲ့အချိန်မှာပချူစီကမွေထမ်းပညာကိုသင်တယ်လက်ဝေဝါဒနာပါတဲ့တခြားလူမိုက်တွေလည်းပချူစီကလာသင်ကြတယ်တရက်တော့ဆုံးမြတ်ကြီးကပချူကိုသူ့နဲ့တပွဲတလန်ထိုးဖို့ပြောတယ်ဒါပေမဲ့ပချူကအသေးအံကြီးနဲ့တထောင်လုံးကကြောက်ရွံ့ခါရနေရတယ် ဆုံးမြတ်ကြီးနဲ့ထိုးလို့နိုင်ရင်လေအန်ဒီရရှိမှန်ရှုံးရင်လေအန်ဒီရရှိမှန်ပချူးလက်ဝဲသမားကကောင်းကောင်းသိတယ်ခန္ဓာကိုယ်အရက်မောင်းအလေးချိန်ကတော့တိတ်မကွာဘူးပချူးကအရက်ချုပ်ပြီးနှီးပါရှိတယ်ဆုံးမြတ်ကြီးကလည်းတောင်းကောင်းပါလိမ့်ဒါပေမဲ့ပချူးကမထိုးဘူးဆိုတော့ပွဲကောင်းကြည့်ကျင်သူတွေစိတ်ညစ်သွားတယ်နောက်ဆုံးပချူးကဆုံးမြတ်ကြီးရဲ့ဘေးကအီယာကြီးကိုလက်ထိုးပြပြီးသူနဲ့
ปัจจุบันทุ่มเอลูสมัยกบจ้าเลยเดียร์ยาจีอะไรตู้จ้าเก่งเนี่ยตู้เบ้ปาลูเลสโร่ปัจจุบันเชื่อใจมาเพียวยาเดียวดีรอทูจ้าลูชิ่งตามันดูโลใส่ดังจากลูกชายนายมาไม่เข้าบุลูจุยทารีตัวอาเจ็บบุโร่ปัจจุบันอเลวิโกเล่นายมาไม่เข้าบุสมัยจีอาตบบ่าวตัวบีตู้รู้เนี่ยทูบุตบบ่าวจุไรเดียร์เอ็งเซ็งท้องเนี่ยมาอาณาบังเรียนมันที่เอาแล้ววิบวยเดียร์เลิกผู้สุรา อาจจะมาเรียนกิจสัพเพปารีแล้ววิบวยพี่เองเลยท้าวอะไรล้านลีมาชีเร่ไม่ลาสังมาเวลูกใจอะไรไปเล่าใช่ไหมเชื่อเงินเอาเงินอยู่ชาติอะไรสังมาตาวันจ้าเนี่ยท้าวมูเน่สังมูเรียสะเส้นเส้นละทูท้ายอะไรดีใจเลยมาเมื่อเช้ามาไปท้าวมาเรียนท้าวมาจีโร่เวลัยชัดเจนดูสุขแค่ไหนเอาเลยเส้นท้ายอะไรปัจจุบันเนี่ยยาจีแล้ววิบวยอ่ะสมัยจีตาวันแข่งบีเล่าแต่ป่วยสุร เดี๋ยวสามวันมาตีเจียงสามวีเมื่อสิไม่หนีเลยเดี๋ยวสมัยจีอะไรเป็นการเดินหน้าก็อารมณ์เป็นการท้าบีบีเดี๋ยวสามต่อสามลงไปบีมีเดียบีอารมณ์ว่าปัจจุบันเนี่ยยายป่วยก็เสวยสารในใจเลยทำไมสมัยจีอะลูซูลูเอพี่มาสู้ลูไม่ลาสังกูอาจจะน่ารังลากวนมาเปียวเนี่ยน่าจีอัตยาวันอ่ะอาจจะน่ารีเวลากวนไปเลยงานยาจะช่วยลาจีจานี ปัจจุบันเชื่อใจหัวเชื่อตลอดมากับบีอาตมามีอังจูเนสีท่าไรเดียบีโร่ตามันลูลูเลวิจิบจ่าเลยเชื่อใจเนี่ยป่าเรื่องมาเที่ยวโร่ยาจีเมียนาตัดเจ็บจัดตัวเลยทำไมเจ้าหน้าเต็นใจงาทั่วลากเรื่องลูไม่หมู่ยาจีอาสังอารมณ์ไม่ดีบ่าวดีลูเน่ปัจจุบันยาจีเลวิป่วยสาเลยเดียสมัยจีกูรันเวทายลูเดียป่วยสาเลยปัจจุบันเตรียมใจเสกู อีอาจีแข็งยาโรเลยตัวยงตัวยงลุสอยเองแต่ชีเดมาไม่ตัวไหนไปไหมอีอาจีก็มาเลยแต่ไปไหมป่วยจริงจ้าลาร์เนี่ยมั้ยปัจจุบันเลวิปีนยังก็ปวดจ้าลาร์เลยอีอาอีอาไม่ตาไม่ตาเลวิมาไม่ทูบุราโอปีนยาเจนกว่าโรอีอาจีตะโกนพูดยังบีเนี่ยคงเลยกวยเนี่ยบีแต่เจ้าสมัยก็อีอาจีก็ไม่เลยเดอีอาจีสัตว์ลุยยาดีละ อีอาจีก็สกัดออกมาเปลี่ยนนายอยู่ไปนี่เรื่องเมียหลวงอู้สูบพ่นบีกางยิบจ้าเลยแต่เจ้าสมัยจีก็สัตว์ทุกคนไปเลยเดย์ทุกคนไปเลยด่านเนี่ยปัจจุบันดูเรื่องต่างๆเลยอ่ะอีอาจีแค่นั่งกูบอกกูแต่เราจะใจเอาหลายปัจจุบันอีอาจีกูเพื่อไอ้ทุ่ดลูจะพงพงทุ่นี่เลยเพื่อจีเรียดูเรื่องยิงตันนี่จ้าเลยน้าส่งไม่น่าสั่งเรื่องมาจีนี่เรื่องดูเรื่องอ่ะอัตตันตันทว่าหลาย ที่เพื่อนก็จะไล่อาลัวอาตันลายาสีก็เล็ดจีไรเนี่ยประเดี๋ยวมาเที่ยวมาทาร์เลยเจ้าดูเพี้ยนเลยสมัยจีอะไรเจ้าดูอับจิ้มมือกูจีบีอันอ่อนเลยปาลูเลสโร่เจ้าดูว่าสาวมาเอเอซีซีตัวดูตัวเด็กนี่เด็ดตัวเดียวมือรู้ไปเจ้าดูว่ามันจะทายาบีปัจจุบันเลวิตมาโก้ทายหนูแล้วเปล่าเลยปัจจุบันเจ้าดูกูจีบีจีเลยเจ้าดูกูทายหนูเปลี่ยนเปล่าบีโร่ สมัยจีก็มีงอปจ่าเลยสมัยจีก็เจ้าตัวแหลมมีเลยไม่รู้บาปเยอะอะไรปัจจุบันเจ้าหน้าที่ทุ่มมาแล้วเยอะอะไรตัวกูสมัยจีขึ้นไปอย่างยากเลยเยอะเลยเจ้าตัวสกัดเจ้าอารมณ์อันอ่อนตัวจ่าเลยปัจจุบันทุ่มเลยอียาอียาเจ้าปุ่นเลยลูกมาชูมาแล้วเช้าเนี่ยทารุเจ้าตัวลูกลูกบ้านเลียปัจจุบันทุ่มไม่สุรอาจารย์เราอยากเข้าป่ามาแล้วสบี
ไม่ยอมไม่ยอมเชื่อกงนอเลยที่เช้ามาสมญาจีเลยไปเลยสมญาจีอาเจ้าตัวจีวีเตช่างมีเลยเจ้าตัวไม่ทุรุเชื่อบังมาเจ้าตัวแค่เอเอไปกางยิ่งไปเลยปีรอปัจจุบันทันหนุ่มเลี้ยงไปเลยปัจจุบันตบหัวจูเรียนนี่เนี่ยกางยิ่งไปเลยเจ้าตัวสมญาจีก็มีมาลุเปลี่ยนเสียงไปเลยจันนรุทัวร์เองกวาดเลือดเสียงหนุ่มเปล่าเราปัจจุบันตบหัวจูเลย สมัยจีอาเจ้าตัวใส่ไม่ใช่เนี่ยเตะช่างทำไม่ได้ไม่พิจารณาเจ้าตัวชาวบ้านเราไม่ปูเนี่ยสก้าส่งจีเจ้าตัววันนี้วันละเลยปัจจุบันเราอีอาจีเนี่ยทุ่งทารอขนาดน้าปีอะไรทำไมปัจจุบันจีอาเจ้าตัวลงมาคิวมาใส่เด็กปูไหมเอาเลยเอาเราเด็กเป็นไม่เงี้ยเนี่ยขนาดกูเนี่ยตัวล่าเส้นคอเราไม่มูเราเด็กปูไหมน้าส่ง ปัจจุบันเจ้าตัวยังไต่ป่วยอย่างสาบีสังวาเล่าไว้ไปกูเสวยสารได้ดูเรื่องอาจอมยาลาเลยไม่ลาบกูรู้เรื่องทำมาแล้วสิ่งนั้นเนี่ยต้องสิทายาเลยเมื่อท่านเล่าไว้เจ้าปัจจุบันตัวยังท้องสั่นได้ดูเรื่องเราเรื่องต้องมีแต่เรื่องใต้เสียเส้นอะไรเจ้าตัวเนี่ยอยากจะกวาดละก็ปัจจุบันไต่กว่าเรื่องอารมณ์เจ้าตัวมันที่อ่างเช่าไหนเนี่ยตัวเบิกกับจันทร์ทุลุปัจจุบันที่เองเลยขับย่อไปทีเดียว สร้างตัวน่าตัวเช่นนี้ได้บ่ป่วยจนจ้าลาโร่ปัจจุบันโดนตัดทวีใส่สูนอะไรที่เราลูบหลังเลี้ยวแล้วก็เอามาตีในโร่ชะตาเลยป้ามาบ่ปัจจุบันทุเรศเจ้าตัวเช่าเลยในอย่างสั่งช่วยเลยยี่ทูท่าตัวเชื่อเชื่อเนี่ยนี่วิอันนั้นไม่ใช่เจ้าตัวอารมณ์เทมันมาท่าเลยใต้กุ้งใต้ปลาเลยเดปัจจุบันตัวไล่ทวีโมนี่เลยเช่นยามาน้าเปลี่ยนบักเกนเนี่ยปัจจุบันนั่งกูกันไล่ได้บ่ เช่นเช่นไปปัจจุบันนักการกวีตุยรีพิจารณาจ้าลาเลยปัจจุบันมอวีตุยรีกูเล็กคนนั้นโตลูเจ้าดูดราจันไล่ทูเลยเจ้าดูกูโชคไม่ดีไปทูร์ไม่ใช่มาสมัยจีเนอร์จ้าดูเลยอะกำลังกันจะจ้าวันไปเปิดเทนไล่ยาเลยเจ้าดูว่าปัจจุบันสิ่งนั้นมากวีได้ดูโชคมั่วลูไม่ชงดูไปลูทายลูแล้วเปล่าเลยเดปัจจุบันแล้วมาเข้มไปเช่าท่าเลยดูเลยแล้วกันเลยจงกันเลยสมัยจีอา ปัจจุบันสิ่งที่ว่าเป็นแล้วมาก็เอาใส่ไปเลยเดี๋ยวมาปัจจุบันเลยชีเนมันก็น่าเล่นแต่บ่เบาไปกางง่ายใส่จ้าตัวเลยไอ้ดีเนี่ยเล่าไว้เพื่อหาเอ็งจะทำว่าเจ้าหน้าเรือจ้วยจะมาตุ้ยยี่ใครจะสั่งจะสั่งลงเจ้าตัวเจ้าตัวเนี่ยเจ้ากงจ้ารับบ่สมัยจีอะไรอาญาเจ้าเนี่ยลงลูกเพื่อแค่นี้เลยปัจจุบันเล่าไว้จ้าว่าเจ้าตัวเนี่ยตัวกูน่าจะเว้ยเจ็บบีบุสมัยจีกูไม่ยอมมากับปูซานี่ดีเลย ทำไมเจ้าตัวท้องเนี่ยมาน่าจะเป็นเรามาเล่าเรื่องมาทุเรศอยู่ล่ะเจ้าหนี้อะไรดีที่เราเสียหลักสิ่งเดียวเจ้าตัวฮะสมัยจีท้องพยองตัวมาอาญาจ้าตัวรับบ้าคุณเลยตัวอับจะเสียบจันทร์จ้าเลยตัวจ้ามาตัวชิดเลยตัวอะไรแต่ยังไงเนี่ยอาจจะอันเดียมาเพี้ยนนี่ทั้งหมดแล้วตัวปีนี่รับบ้าเอ็งเส้นท้องเย่รู้ไหมตัวอับจะเอาเลยเนี่ยดูเอ็งเส้นท้องอาณาบ้านอับจะเอาเลยกันเลยแต่เสด็จเชื่อแล้วไหม เอ็งเส้นทางกูอัตุอยากสิพี่อุโบจีเยาว์ลาโร่อุโบจีอาท้องเนี่ยมาตื้อลุลีกูมวยเดอไอ้ที่เทมาเสียงจีอายเข็งลูกตาคำเสียงมูเรียเฮียเสียงเวงอาเสียงว่าจีจงเมเสียงเวงอาเลยเอ็งเส้นทางกูงาเสียยาวลาวิสโซบีเจเนตุลีกูอาสวงกูเพี้ยเดดากูเอ็งสมัยจีลุลีอามาขันเจมบูที่รอเสียงเวงกูขันเดินเล่าเด ที่อุสุยินตาตัวอ๋อสมัยจีอุสุเดียจอดูกูเช่นเดียวกันมาเช่นเมื่อลูเซิงเวงอาด้วยเดทาร์จาวเสียงยาวนี่เลยจอดูอับจะเช่นบุสิ่งสวยเดทีรู้ไหมจอดูกูเช่นเจเนตัวตามวัยอุสุการเวนลูมาจีเซิงกลาเว็บเชปารีเซิงกลาปงเซียเป็นเจเจเจ้ามันนี่มั้ยเนี่ยแล้วมามาอายุเดทูร่าเลยตัวจอดูเนี่ยยังอยู่ยังซาร์โรมาชีบ่าวจอดูเย็บมาทั้งเจลู ช่วงนี้ทุเรศมูซาตัวยังไปนับเช่นนี้ดอกที่เจ้ากูจะสั่งเช่นลูเจ้าตัวกูเช่นเจนี่รับเชื่อไปสิงห์ล่ะทั้งกูอ่ะเสียใจเสียมาตั้งเกียร์ตีแรงจ้ากันเขียบีน่าว่าใจลุงยิ่งฉันนั่งไว้ไม่จังจู่ลบีจะได้จะจงเจดังกูจังเลยตัวเกียร์ตัวเชื่อไปตีแรงกับจังเลยตัวไปไหมตัวกูจู่ได้มาไหมสัตว์ทากันเลยไอ้ดีดงว่าจู่ได้มาเนี่ยไม่จีจู่ต้องมาหรือเปล่า
มังวยอ่ะอมูดเรียบเจดเรชเช่ริกกี้ตุกกี้จะขายปีเนี่ยมีจำอยู่อ่ะบางกูเว้นซีบีมูรีทุยอยู่แก่เลยจะขายตั้งจันตัวเพื่อปกูอยู่มามาตั้มรอยไปสู่พันซีจังกูขังแก่ยาเลยแกอยู่เพื่อแต่เวอังทอนเนี่ยเพื่อจังทันพงอยู่ตั้บีก็ทันอลูเบียงวยบรีดาเป็นอยู่ลุยอยู่แก่เลยนานีเนี่ยเงยเลยปกูเลยมาเพชรชงลูจะยามไม่ยับเชบี เลี้ยบมาเดินจังดูเลี้ยวหล่อในยัยตบีนักเก็ตชั่วอยู่แก่เลยเจ้าเสียซาเรดูเลยมีอาชีพสีบารีการกางดาหน้าวัดจ้าสวยและธรรมะเตรียมตีบิวโบนายเงินเราตำราไม่ใช่ได้จ้าประตูโบมาจูมาไปแก่เบานางสาวเนตุจ้าลาเรค่ะลุงยิ่งฉันต่างเวเน่จู่วันนี้จะได้จงจ้าวบีชอบพอกันซาเวเน่เนี่ยเรื่องยาวตัวจ้าอย่างเราแบบสีบารีดีจู่ไรเนี่ยจู่ตัวมาเรียเจ้ายงสั่งสูบไปอ่ะ อมูบ้องสงเลยอ่ะสิงกลายอมูอารอแล้วสิปาดิเขาจดูอาณาบ้านเรือจ้ะยันตรงโลกชาวชาเกียร์เลยอมูพิเศษไปปามิสตูริชานี่ดีเขาทุเรียนเต็มสับปีกันอารอสายเสียปาดิเขม่าสิงกลายอมูอ่ะปาดิกาวสิลูจิริโกที่เล่นเจ้าหยงสิเกบีแล้วสิปาดิโอคราอีอุเนวังกูร้ายแต่หาตูจิริโกแล้วหยงเกียร์เลยอมูพิเศษไปอมูพิเศษอ่ะ อ่ะตัวเอ็งอ๋อเสียกังวลเลยตามวัยอุจมานี่เนี่ยสิงกะลาฮะมาหูมาขันใจชีบีตัดที่ชีโร่จะกวาดเรียลูเรียในเนี่ยเช่นเนี่ยทำไมสิงกะลาไม่เข้าใจมาลูลูดูชีลูกันเลยบ่เลยตัวสิงกะลาลูดาข้อจาระตัวประมาณสิบเซนชิสโนเนี่ยข้อยสิงกะลาพิจารณาแต่นี่โร่นี่กูรู้เข้มยานในตัวเดียวกันสิงกะลาสิ่งก็ยาวลับีอากูยังจะคู่ต่อเนี่ย สิงกะลางาอาบิดูดกังวะยังไรสานี่เลยงาที่กังเนี่ยยังมาพิจิตรเป็กกังมูลเลยที่กังอุลียาตามวยกังเสียลูจิเลยแต่เจ้าที่กังงาสวาลูนี่ละสิงกะลาที่เจ้าจารอขับบ่บ่ไปตบบ่ชาเลยแต่เจ้าตู้ตึงเงี้ยจริงโอ้ยอยู่ตาตาไปอาจารย์ไปเลยดิแต่ส่วนตู้ลิวตัวใจนี่กว่าฮะมาไม่ได้ยิ่ง ตั้งเงี้ยเจ้าสกาจังสิงกะลาท้องคนเนี่ยโดนตาทัดตัวเลยถ้าเจ้าตู้เป็นหัวเสียใจเปลี่ยนจ้าเลยเดี๋ยวไม่อย่างเจ้าไปถ้าสูงอาตอบเจ้าไหมตั้งเงี้ยเจ้าพิจารณาเลยสิงกะลาเจ้าหัวตีรอมาจ้าเราสิงกะลาเชื่อมยันเล่นยันเนี่ยกองสีหัวทัดตัวเลยฉันไล่สานี่เลยกองเงี้ยอุลิโอจงเงี้ยเดี๋ยววันจุบีอาจจะเจ้าเจ้าเลยการสู้เจ้าเนาะกองสีลูจิอา สิงกะลาก็ลูจิสกามาเปียวเปียวเลยสกาเลยอะลูจิลูกามาเซนอุลูสิงกะลาขันซาเลยอะจีบ่าวไม่ต้องเงี้ยเจ้าง่าดูว่าบาปเจ้าตนามามาชีวะยันซาบามาลาตุลูจามาเจ้าตนาตะคู่สิลูบอกว่าสิงกะลาสิชิเลชิติกันน่าท้องในบาดีเลยถ้าเจ้าอุลิโอลาใจน่าบ่อุลิดูกูอุลิสงมาทลายตุลูจิบาปเจ้าตนามาเชื่อมามาหอบปู ปาร์ตี้กองสิโก้เจ้าเนี่ยเลยเข้ามาสิงกะลาเนี่ยเปียวบอกว่าสิสู้โดนตาทัดตัวสิเลยกองสิลูจิอาสิงกะลากูว่ามาจีโร่ไม่เอาเสียลามเลยเนี่ยไม่รู้กองอ่ะคู่จะเช่นพันคันอะไรอยู่ยังอ่ะเช่นเนี่ยมาเช่นมาเบจเจมากองเลยสิงกะลาเนี่ยตัดที่ตัวเลยปปปสูร่าเลยพันเจนเลยพันลีบ้าทำยาโรอาณาชีเลยดูเลยไปเจ้าดูอะไรโดนตาชีเลยดูเลยไปสิงกะลา กองสิลูจิโอปอดเอ็มเอสเซนคอบีจงงานนี้ถลาลายเดียวดอสิงกะลาโกปดูมาลามาพันบ่าวทำไมเจ้าตนายมีพิจารณาสิงกะลาตั้งเงี้ยจริงโอโรตามวยอปายเยรุยาลาพันตัวเลยที่ตัดเรียนจารอสิงกะลาโดดาก้าเงี้ยที่กูยาวเนบีมันนี่อาสกับเบลเซมาเปียเลยกองสิลูจิสิกูทัดตัวเลยปีโรตุ้งเงี้ยจริงโอเดลเอาที่เลือกผู้มาลูจังเชื่อมใจเลยทำไม กองสิลูจิก้าตู้ยังอ้อจะอ่านหาผู้พิจารณาเลยงาโกรันพันข้างไหลด่าเลยกว่าไม่อยากพาลูกเจ้าเลยลุงเอเจนก็ท้าก็ทราบเจ้าอุลีอันนี้เนี่ยแต่เล่าที่เอเยี่ยวผมเล่าเจ้าเนี่ยลูลูเล่าจ้าวกว่าลูเอ็งยังไม่กบ่าชอบได้เที่ยวมากองสิลูจิสกาจังสิงกะลาโมจูตัวเลยแต่เจ้าจงงานเนี่ยมาไปโปรดเองสิงขอไล่เดี๋ยวกูจะแก่พามาละ ลาพันลีทำไมที่ไอ้ตายทองได้ก็เว้ยแม่สิงกะลาไม่เอาปุ๊บยา
เอ้จีจ่าตีราบ่กว่าสิงคลากองสียงเงินเองอ่ะทั่วลาลาเจ้ดอตาจังบากูมามามีเนาะตะโกนตรงยีลาบีมองทูนี่เลยเองกูตัวบีนายยามาทองท้าเลยท้าอุบใจอยู่เลยปีรอบ้ามาเจ้าหนามาเจ้าเนี่ยกองสียงเนี่ยเว้ยบีกระดาษสับชิคเคเลยลูจิโกเว้ยเข้าไปเลยอ่ะพี่จะกับยามเซนล้อเนี่ยสิงคลาเนี่ยท้าจะเอามาเว้ยกองสีลูจิอัดตับจังตัวเลย ทำไมเสียงกล้าเนี่ยดอดากับเจมดาวน่าพูดดูเตี้ยสิ่งเดียวเช่นนี้แต่วิญญาณแม่นี่เนี่ยกองสีลูจี้อ่ะหลังหูเสียงกล้าก็แล้วเนี่ยกองหูสวยเลยปีรอปัจจักรเลยเตี้ยกว่าลงจ้าอ๋อเจ้าเนี่ยอาณาบ่าวเจ้าเลยลูกอาณาจีเนี่ยลูกสวยแต่ยูจงยามไม่เห็นเสียงกล้าก็มาเตี้ยสูเล่ามาข้างหูกว่าจีท่าจ้าเสียงกล้าเนี่ยลูกยาจ้า ไอ้ดิฉันยังไม่ปาบีสูเรลูเรสุยาตามวยอุจุเดียกว่าลงติดสิทธิ์ตัวเลยแล้วส่วนเราเซิงกล้าหูเย่พันสิไลปีลูกตาหมูเนี่ยสวยจัดเต็มเลยดิทว่าแม่เซิงกล้าก็กังสิลูจิโอตาบีแล้วมาบอกสวยเปล่าเลยเดี๋ยวโตมีลูกจะนั่งดูอ่ะแล้วเงี้ยเราเซิงลูจิโอนาทีเป่าตัวเลยแล้วส่วนแล้วเซิงปาดีอุกไรอุเลวยาเซิงกล้าหูจะมีทันได้เยี่ยมอยู่ยัง ปาร์ตี้กองเสียลุยอาจจะอันนี้ปูจีลานายนามูแต่ยาตัวจีก็ขอบีเซิงกล้าปลุกเจดันไปยามสุราแล้วหนูอยากได้ทิพย์เช็คเลยที่รู้เนี่ยเซิงกล้าหาแต่ยายงเหยียดเจดันจูไม่ชาจิงกูขังกันยาเลยเซิงกล้ากางกองเนี่ยอาจจะก้าวตู้เสียจูดูมาจะชูจูเบบีเจดันเสียเนี่ยจะมาเว้ยยากองกิจจะปล่อยเลยยากองกูจูเบบีไม่เสียจริงน้องนี่นี่รอตู้รู้อะไรอะไร น้าอยากตัวเลยทับีกางกางน่ะจูดมาเรียวเส้นไล่แต่จูไปบูซีซันนี้จะใช่มาเว้ยอพยพมาหัวสักกูอายุแค่จังตาอายุแค่หนึ่งเจ็ดปีปีเดือนลุลุเตียลงว่าเอาชุดมาสละสวยกูองจ้าสนับเปล่าเลยเจ็ดปีน้าส่งชิลล์ลงอายุเราไม่เปล่าเลยมาสละสวยเจ้าจ้าตัวเลยจำรอจอดังน้าแข็งจูเลยน้าว่าจะสวยเปล่าเปล่าเลย นาวดาสุยากาแต่จะเช่นจุดมารีกูแต่จะจงเจริญจังบีจะเนี่ยเจนารีโอเล่เนี่ยปัญชาไลตุนยิ่งฉันดาวเป็นไปเลยดีที่เช่นมาเซิงกลารูเล่ป่าตัวบีตีแรงงานนี้จงจังตัวเลยถ้าเจ้าตีแรงจุลสิงกลารัวมาสละสุยากูสนับยาเล่จังดารีนั่งยี่ตมารีกูท่องเรียนนี่ยังจีสุดเต็มเลยน้าจอ นาวดาสุยากาดีโมกรีซีลูลาเร่จังดารีนั่งยี่ตมารีกูอสุลัยจงไลพันบีเอ็นเซนทองเล่เทตารีนั่งยี่ตมารียามยาลนูแต่ทองลงว่าใต้ดุยอสังเรกูเนียมยามบีเทงเดินทารีนั่งยี่อเซนลาจีเรดุเรกูโลลูอเมียจีเนตุกันมาปีเจนลูใต้ดุยเรมาพันทารีจูได้เทกูเนเมจีนั่งยี่ตมารีจูยาวลารีที่เทมา ที่บ่เป็นยังมีดอกเจดีดอกพยาลีอู่อังสีดอกตัวเนี่ยดีบดีดอกตาบ้ามอเย่ตั้มมาพิจิตรอู่เย่ทงดูเล่ปาลาเลยตุลุรีกูแต่เส้นกายปูมาเนี่ยทิ้งทิ้งท่าราจาวมีตาสูเนี่ยจุกเงยมายาวอาสาต้าวกาเลยเอ็มดันเสียเลยที่เฉยมาจูดมาเรียเนี่ยเจ้าอู่ปามุนวานุยาเลยเนี่ยเจ้าอาตาสายเลยโยโย่เจนดากา แต่พอจะเจ็บอาตาสายเลยถ้าเจ้าอาสาต้าวด้วยเช่นไปเช่นนี้เลยสิงคลาลัวนั่งยี่ตมารีกูตั้งนานแต่เราจะไม่สังเกตตัวมาชินเลยอาตารีกูท่านเดิมมาไม่ชิมอะไรเลยเจ้ามาตั้งที่สีบอลเลยเนี่ยเล่เลยบีสีเลยใจเด่นนั่งยี่ตมารีกูวิปีเลยถ้าเจ้าเอ็งเนี่ยมาตุยอะไรนั่งยี่ตมารีจอดดูสิงคลาอายุปานนี้แล้วบ่ดีใจเลยจบพยาเลยอู่อังสี ตัวอ่ะแต่อยู่ยาลาลูดูจีโยกาลูสิเลยตัวผมเองสายอะไรสิลูสิบไม่ท่านเนี่ยท่านเลี้ยงกันเนี่ยบีตัวมาไปอยู่ท่านเสียงกันวุ่นเลยสิมีตัวรีบไปต้องเนี่ยรอโยกากับปูจูลาเลยที่เช่นนี้มาเซิงกล้าจูได้ตาวันจ้าวันนั้นจะชูเนี่ยอภิเอยู่ลูบีอภัตโตลูจีเนี่ยสิโกเอ็นเซนอภิเอ็นเซกันอ่ะเว็บบีตัวไปเลยเด้ตัวอะไรนั่งยี่ตมารีกูที่นี่เนี่ยต้องเปลี่ยนจิตุสัยอะไร
ဒီအပြောကရေရှိမခံပါဘူးတေတံတွေကိုကြုံပြောင်းပြီးတဲ့နောက်ထောင်အာနာပါနေရတေတံကျွလို့တွေကိုအုတ်ချုပ်ရေးမှာအသုံးချဖို့ကြံစီတယ်ဒါကြောင့်ကျိုးတိုက်ကနေအဆောင်တွေကိုတန်းစီအခန်းလူကြီးစီကံတဲ့ရာထူးတွေနဲ့ပို့လိုက်တယ်စင်ကလာကျိုးတိုက်တွေကနိုင်ငံရေးသမားတွေရဲ့စာဝန်နေရာကြောင့်အဆောင်ကိုမသွားကျင်ဘူးဆိုပြီးတင်ပြပေးမယ်လေ အချစ်နေကိုရိတ်စားမိတဲ့ထောင်ပိုင်းကစင်ကလာကိုနိုင်ငံရေးသမားတွေနဲ့ဝေးအောင်အဆောင်ပို့လိုက်တယ်။အဆောင်မှာတော့တိုက်ထဲမှာတဲ့ပို့ပြီးအနေအဆားချောင်ပါတယ်။စင်ကလာလိုအရှိန်ဝါရှိတဲ့တေတံကျွလို့အကျဉ်းသားကိုလည်းနေရာကောင်းကောင်းချက်ချင်းပေးတယ်။ထောင်ထဲကအမှုအမျိုးမျိုးနဲ့ရောက်လာတဲ့အိုးစုသားတွေမအူကုံသားတွေရာလည်းသူတို့အပိုင်သားခေါင်းဆောင်ဆိုပြီးအရာပေးတယ်။ဒီတော့လေစင်ကလာကလိုက်အထိုက်နေ
ပဲနိုင်ငံရေးသမားကမှအနိုင်ကျင့်တာနှိမ့်ဆက်တာမရှိခဲ့ပါဘူးတဖက်မှာတော့ထောင်ထဲမှာကြည်နီမျိုးစုံနဲ့ကလင်ကကြီးကြားတဲ့မာဒရာဒါရီနဲ့ဆက်ဆံရတာပေါ့သူကနေရာပေးတဲ့အချိန်မှာသူရဲ့အပိုင်သားဖြစ်တဲ့မအူကောင်းမူဆာလဲပါတယ်အဲ့ဒီအချိန်မှာမူဆာလဲအင်းစိန်ထောင်ထဲမှာဘုံမီနေလာတောက်ပနေတယ်သူကလည်းအပိုင်သားချင်းဆိုပြီးစောင့်ရှောက်တယ်ဒီလိုနေလာခဲ့ရကနေမူဆာကိုကြောက်သူက ချုံနဲ့ထိုးပြီးရဲဘက်မှထွက်အောင်ရင်းလိုက်တာကိုမျက်မြင်ကိုယ်တွေ့လိုက်ရတယ်။မူဆာကိုအပြင်ဆေးရုံပို့ပြီးဆေးကူတဲ့အခါအိုးစုသားတွေရဲ့ခေါင်းဆောင်ဆိုလို့စင်ကလာပဲကြံခဲ့တော့တယ်။ဒီတော့ကြံတဲ့အပိုင်သားတွေဟာစင်ကလာကိုပေါက်ပေါက်ဖောက်တာပေါ့။မူဆာအတွက်ကြံပြီးကလေးစားချေပေးဖို့ပြောကြတယ်။အိုးစုသားတွေရဲ့တိတ်ခါကိုစင်ကလာကဆဲပေးဖို့တောင်းဆိုကြတယ်။အမှန်တကယ်တော့စင်ကလာကကြောသူ
pewe tonso ni de senkalao, tu apainaria, amia jabu, daja, taniro, alon lusubi, senkalao ko suinude. Seyong wa yao ni de joduo, belu tabi melebo. Ache ni ya, ache deo yao ni de, senkalaale, pumu lilin de mazuro, apainario, nem dengebu, daja, hoho danaime jolaide. Joduo shame so ye, ache mu yung a shelo yare. Dabeme, Sumia ji tama pjange, Joduo sanshangu, Nasia gadi downwari. Marua, Luzo lumaidu suweme, Achenjin tari gadiuro, Ma dijenegua. Dajao, Joduo nga matachemu. Singala saga sonsonjin, Damwe uzu damari, Along sida jagoni. Singala Joduo leshang dwara, Tatalong tadim pjangwari. Singala Joduo matachemu suweme, Joduo ata anie gendwabilu matemani. Joduo yazuin juisabu, dansi nida durirema. Seyongji singwinga, shizonga bawe. Dice mawe, singwingaro, badu akunima mabawe. Joduo shemelu, bobo tine jinalabi. Dajao, joduale, tong seyongani, singwinue chilanugu, tadita songchinidi. Gandoen lumai jimia ajao, zade mahige mawe. Jobuwa tatanda shao. อินเซนทองเยอาเชิงอวาอจีซอนลูไมดุติเตอีซะซูเมจอตูเซนเวนอาลองเนอตูณีแกวูเรดาใบเมจ้องอลีซาซอนลูไมจีกะรอจีเมนไนงากูซันเหงเมลูโจลาตูเตียวชีบาริตูกะรอทาวาลุบิบวาเตกูตีซอกเนตูยีบเวปูนีบาเวตูอะอินเซนทองเยกันโดเวนลูไมดุติเตมามะปามะเพปายาเมลูเตชั่วเยอะอมีโก แลนเบ้แก่บาดิทีลูริอาจารย์เยมากันโดเวนลูไมซิงอะปูบิปี้ซงมาบาเคอัสเซเซอินเซนทองเยกันโดเวนลูไมจีดุเนจองซงเกยาเรปูนีโกลูไมจีดุเรยากูซันเหงมายวยบิบาลูเลซายาเรเลลูเมจิมิเนโบนีเปียวรากากูซันเหงยาจีเมไนตาซูเวเมตุอะปายตากูอะปายตามะควยจาบูปี้รอมะยุ่งมาอูทองเนมามะจ่องบูมะฉ่องบู มัจจุบูดาจองจันนวะตองอุกกะลาตาဖြစ်ပေမဲ့ကိုစံကြီးကိုလေးစားရတာလို့ပြန်ဖြေတယ်ဂျီဘဝဲဘူနီလို့ထောင်ထဲမှာနာမည်ကြီးခဲ့တဲ့ဘူနီကအခုတော့အသက်အရွယ်လည်းရခဲ့တယ်လို့အတွေ့အကြုံလည်းကျွဲဝနေခဲ့ပါပြီဒါပေမဲ့လွန်ခဲ့တဲ့30ရှစ်နှစ်သူစက်ခွန်နှစ်သားအရွယ်ကခေဆူးစနစ်ဆိုတဲ့မှာသူ့ဘဝပြောင်းလဲသွားရပုံကိုအခုအချိန်ထိ
ဖြစ်ပါတယ်။တောင်ဥက္ကလာမှာမွေးဖွားခဲ့တဲ့ဘုံနီးနဲ့သူ့မိသားစုဟာစုလေလမ်းမဘုံမှာဈေးရောင်းရင်ဘဝဝန်ကြောင်းခဲ့ရတဲ့ရိုးရိုးတာမန်မိသားစုတစ်စုဖြစ်ပါတယ်။ဒါပေမဲ့တနေ့တော့သူတို့ရဲ့တင်းရင်အေးချမ်းနေတဲ့ဘဝတွေကိုမုံတိုင်းထန်တဲ့နေရာတည်းရောက်ရှိလာပါတယ်။အဲဒါကတော့မဆလအစိုးရရဲ့ကလုံစီမံချက်ဆိုတာပဲဖြစ်ပါတယ်။1959ခုနှစ်မှာ ချမှတ်ခဲ့တဲ့ကလုံစီမံချက်ကြောင့်ရန်ကုန်စီမံတိုင်ရဲဝန်ထမ်းတွေနဲ့လမ်းဘေးဈေးရောင်းသူတွေကြားလိုက်တန်းပြေးတန်းကစားခဲ့ရသလိုဈေးတွေတွေလည်းထောင်နှခန်းနင်းခဲ့ရပါတယ်။ဈေးရောင်းမှာထမင်းစားရတဲ့ဘဝမှုရဲတွေလာဖမ်းရင်ပြေးလိုက်တခြားလမ်းတနေရာမှာရောင်းလိုက်တဲ့တန်တရားလဲနေပါတယ်။ဒါပေမဲ့ရေရှည်တော့ထွက်ပြေးလွတ်မြောက်ဖို့မဖြစ်နိုင်တော့ပါဘူး။သူ့မိသားစုဟာမြို့ထဲမှာဈေး
si ben ya le, si den rigo pam ja ya da lu. Te ya yong le ya le, thong den cha ma pe ya ba ri. Di sa de khan ya du le ma, lu bio pao sa, bo ni le ba twa ke ba ri. A phe na a me o, ka long wa phan do, mi ba re thong le ma yauk se chin lo, tu wa ko za win khan bi, a phan khan da phit ba ri. Naw do, tu wo chao da ga myo ne te ya yong wa, thong den chao la cha ma lai ba ri. Thong le yauk do, bo ni a twa, အရာရဟာထိတ်လန့်တုံလုံးစရာတွေကြီးပါပဲအားကြီးတဲ့သူဟာအားနေတဲ့လူကိုအနိုင်ကျင့်တယ်ငွေကြေးချမ်းသာတဲ့သူတွေဟာထောင်ထဲမှာကောင်းကောင်းနေရပြီးပတ်စံမရှိတဲ့သူတွေဟာသူများမလုပ်ချင်တဲ့အလုပ်တွေလုပ်ရတယ်ပတ်စံမပေးနိုင်တဲ့သူတွေဟာစီအိုထမ်းရတာတွေမိန်လာအိုတွန်းရတာတွေကိုလုပ်ရပါတယ်အင်းစိန်ထောင်မှာဘိုးနီဟာခဏပဲနေရပြီးရန်ကုန်မန္တလေးအမြန်လမ်းဖောက်လို့တဲ့နေရာကရဲဘက်စခန်းတွေကိုပို
sekanggu puni jauh daro. Dudia gabah seka. Cuida sekang dekhu jauh daro telu babi. Dudu aluha. Ahara de cudebi. Ayu ngongon epcine. Lampau de niama. Mapcine tongya mejaniari mesibe. Lu ane luni rago tuyari. Adiga garo. Niji dega jauh dego tutobi. Lankembu jang kue biara babi. Jauh ke kue de niama. Dune madorasa tumilo. Lechang songsong duare duri. Jauh keza manlu. Nyelong jauh duare duri. Amnya abjah shibe me. Achensakanga yobibu nini dada. Sete birabe. Dola bilo aumiyare. Ki achenib chepari. Tongzan dai. Pasan shibi laiwen tare duriya. Sakama. Tija engilirine. Sein jaja nainandalu. Midazu gole. Achemaye kotaguen shibari. Pasan mashide achenarine. Boni dolu. Midazu malana ine achenariyaro. Ata andiyane nide. Lomandanya akong loyale. Boni doha. Neze. Pagoyo ma shuri ne ma shide. Chao dong jiriu. Lu ane manantanai mabi. Amyan lambe ma shide. Chao ke kwele niago. Boyale. Amanegero. Di chao dong jiriu ya ali chingha. Lu lingayalo mama yanai bime. Turuaro. Neyao toyong ne mage ya bari. Turu alutuyo. Maune wo dokai tare. Achenda bokai deoga. Amye tichan ni bari. Alutuda nini. Matuye. Chogongu bokai ha. Majamana jaina da bari. Asa asa gale. Mawa yizawe tui taraba. Tame mawalu tatawye. Tatawne achenda go matabi. Tacha taninine. Apjesha jaina da bari. Naudo. Jebe duya da bopal dabi. Tame tamadawye robe. Tui de miane. Tintin yong yin tato barori. Ni magaune akamale. Jebe duha. Siga mabja yebao. Jebe sakama shide. Aje uzia. Tawangan simua. Asango nisa dalu chepari. Jebe du siga mabja yin. Simua. Asen dan ibc sobi. Tomyo kwecha bari. Iwo sena apjitama bibime. Dilu achenia. Tigani poguri. Lungwa matana inore duligo bida chepari. Biaro. Mene makamu sobe me. Dalao achene zoji maho deu. Dito. Alo zakhangu salai doa. Lakao la majane sobe bjole shide. Siyaro. Ne makamu sora. Alo malo chenlo tata leina. Dito bjanya bia me sobe. Joko ni ang ajay khaya la pshepari. Dito. Jebe zakhanga achenda ha. Toyo ne makamu lao ne. Sigan bjabo tone da jabari.
Dino suare yeba sakama. Boni ha. Tu atayo ne mamyare. Jauke teda. Jauke kwerari lo yabari. Danido. Amyan lambe ma jauke kwe. Leku nene tiwari. Nadware atrajao. Dugu pichabi. Leku anabjao. Kanide. Pido. Dune tu mide letter piago. Tadwine boni lighte. Dago tuidware bokaya. Boni go alumulu butemi. Tugang wo tone samapia layade. Jodie putu dware boni ha. Bago ma senna manirawe. Tu binanga dugu yubi. Bokango tu chalide. Bokale. Quickene leja dore. Nado. Jebes kanga wonanui. Wisi mo yaulabi. Boni wo cholade. Pido. Dauke chijin kalide. Edinia. Bokango pian chale boni wo. Why not lejara. Pepe nene babe. Boni le. Atamadibe. Nyomyobe genore. Taku amyayaragaro. Warari jare mayo. Jebedu jare maba. Boni ha. Sashire kaunlepsi. The dim chandarabi. Asaro. Boni e letango. Taimami jadiu. Nado. Atangebe me. Mare budiu. Shomodo yejaro. Boni aninele. Maicheno maida mahopau. Boabi anitagago. Subu maibu psilagiraba. Kalonsi manchajang. Midazu de goza kangebe me. Taunema diluma mamaye. Atta te duane bari. Jebez kama. Atena deoye atasura. Amandegegu. Quidagon loma dambu mashibao. Atenza kama. Quidagon tide suye. Alonga aluye be. Atago bobi. Yongsa jari. Quewe yu jari. Dudeo de ino. Bahama atomo inore. Yawu to tukulu. Joqua duajarori. Midazu mashi. Jodan nogan mashide. Jebedu de. Amyan lamaji bea. Jonya mida takumabe. Mione kayara chepari. Takade ama. Alam yo de duria. Jango nao matulu. Tonglia jama. Chidu ledri bolabi. Que sue tisuerile. Jonyavari. Tidore jena deo ye chijingu. Choyu larong. Duri desodri yubi. Jaipo yama sulu. Chedago chobi. Chijingu de chipjadurang. Tamaima shigebubari. Dilu achene ma. Boni ha, Janam Shide Tubua Dre, Dong Jam Mutakugu, Yuchalaya, Chapari. A Saint Allah Zashi Dore Boni U. A Mali Jeskama, Satabu Dre, Tang Anna Vainuya, Don So Twajari. Dajao, Tu Namezune Jojari, Bago Yuma Dorea. Dami was a kangu, Bolady. Dami was a kangu, Boni Yolaro. A Mali Jeva Zakanoalu. Nessie Ding, Nathing in Mahodo. Do you at the day with Jadi Bipede? Tell me what's the kind of Paita Riale, Lele Lele Josu Jari. Wara Riale, the di Tavi Sassani. Tabe me, Name Zune Jojavida, tell me what's the kind of Boni Yola Lu Pama Jangle Matabao. A Jena Rigo, Nesemye, Jamie, Jessep Chipari. This kind of Jena Yashiria, Jebedigo Lulu Mamiebe, Turuya Josiva Dre, Hosan Viane Drava Rilu Mine. Jebez kanga wonani atwa, wengwe yabo ya langa. Amyan langu pito yare, chao chenwe gu, te ya wene te ya mwene kwebi, mangku yang chara chepari. Ti wengwe guro, achen uzi tana, amyan langa wonanwe ne, langkene salo yi wonji tana ga, wonanwe bambi, achen pan yai chara chepari. Sakantakua, chao chen na ya pa lae, te ya lagu seye pjabi, chan te ya lagu, na pa bambi, ช่างไล่ดับเสียไปเลยเดี๋ยวด้วยเย็บเป็นสกันตะคุว่าเลวใครเนี่ยเย็บเป็นเหยื่อด้วยเนี่ยปกมันทว่าชิ้นไหนเนี่ยเจ้าเจนเดอร์ปูบีเจ้าทุยาวารีน้าสงรอเลวน่าซาเลวยาลูเย็บเป็นด้วยตีจีดายาจูกันกงนาบาเวดีอาชีอันนี้กูปีเดย์วันจีฐานะเนี่ยสุยากาติชิทาเบเม่มาตีจียงสาวนี่เลยอาเจนอุจิฐานะก็วาราลูกูเลวเจียงเลวขึ้นปีทารีสุยาลูเจนะก็ ฉันก็มันเลยเอาไว้เป็นหลังมาจีอันนี้พี่ส่งตัวเลยค่ะพี่สักแค่อะไรเย็บเป็นเจนดารีอัตหายาทองชีวีสิเกบารีปูนี่ยังนี่เลยเย็บเป็นสักแค่อะไรเจ้าเจนี่กูตั้งมาถ่ายรูปปูบีทั่วเจนี่เย็บเป็นสักแค่เสียบารีแต่มาเจ้าอุจิวันนี้ด้วยยิ่ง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 ยามาเสียบารีดีดอเย็บเป็นด้วยกูเนี่ยปูบีเมาเนี่ย Jauh dulu, buat tau kan? Nasib, bukan itu awak makan ayam lor ya tuan.
ยังสวาเลยเลี้ยวเราตายไม่บีตอนมีวัสดุขังก็มีแต่โชว์เลยเดี๋ยวอารมณ์เยอะๆแต่เด็กเชื่อตัวบีแต่เลี้ยวจะโชว์เลยมีหลังตัวเลยมีหลังมุจจังตอนวันสี่เดือนวันนั้นเลยเปลี่ยนชื่ออะไรเย็บวัสดุขังก็เปลี่ยนสาวยาละจังเจ้าเจนเลยเลยสุดท้ายจะทุลุ่มยาเราตุลุ่ยยิ้มมันจะก็เปลี่ยนสีอันลุ่ยดูเลยว่าเราเรื่องส่งงานจีนเลยเด้อโบนี่ดูเล็กชะมันตีตัวบีตุลุ่ยเลี้ยวลงก็เลี้ยวด้วยบีดอกขัดทารีจีโร ยี่ช่วยเลยเลี้ยวด้วยเอ็งน่าตัวเองเลยเลี้ยวด้วยเอ็งเลยเลี้ยวด้วยตัวเราก็ดูเขาอยากแค่อะไรทำไมโบนี่เนี่ยไม่ยารู้โบบี้จีด้วยเลยเราเยอะเลยกันเยอะเลยเล่นเยอะเลยเล่นเยอะเลยสูบีรับบ่ตัวมันเล่นอะไรไปสิบไม่แต่คู่คู่ยังสายอะไรต่อเล่นเยอะเลยถ้าเจ้าเย็บมาสักแค่มาสี่เดือนเจ้าตาเดียวก็ตัวกูได้ที่เต็มไปเลยอันนี้เนี่ยนับพัสดุลงยาปอมาจีบวัยยกู เสียไม่จังทูบีเลยจีบวัยเลือดเดียวตู้เลือดช้างบ่เลือดที่ยิ่งสวยทารีมาเช่นมาเป็นจีบวัยอ่ะตัวเราก็หลานเลยปูนี่เลยไอ้ที่เชียงยาสาบีจีบวัยปูนี่ลงนั่นแม่จีด้วยเลยที่ลงเนี่ยท่านเนี่ยเสียด้วยเลยเชียงมาโร่ปูนี่เองเป็นลากันเลยจังอุกลาก็เจียงลาเลยปูนี่ฮะเชียงปูนี่ร้องไห้ด้วยท่านจะจังเลยสิบีเลี้ยงเนี่ยจีบวัยปูนี่พี่ตัวบีบอกว่ากูเสียงยังเนี่ย ยูยูตาตาเนี่ยจริงไหมตัวยังแก่จะมาอาจารย์เราเนี่ยดูไม่ตั้งแต่ยาวเกี่ยวกับมาช่วยไหนเนาะสักคนในตาลุงเอลี่ที่ยังบอกว่าเนี่ยทั้งกูว่าชีวิตเสียดีโมกราซีเอเยกันกาลามาซีแมงกันเยอะกว่าเนี่ยงมวยเส้นอาบจะไว้เลยมาลูกตาโมเนี่ยเอ็นเซนทั้งเนี่ยเป็นยังหลังเกี่ยวกับลูกเอ็นเซนทั้งเนี่ยลูกไม่จีเตือนเจ้าลูกสกากูแล้วยังยืนนั่งยืนทั้งเนี่ยตบหัวตบหัวก็ นั่นหมายถึงเราอยากได้อารมณ์เนี่ยเป็นสิบารีนั่นก็นั่นหมายเจ้าบีท่าว่าปีเดนนั่นหมายตัวน้อยเลยท่าวเนี่ยมาอันนี้สะอาดด้วยผู้เป็นเสียมาชีดเอาเอ็งเสียงท่าวยาทำไมมาการเงินหรือไม่ตัวมาป่าไปไหมนั่นหมายเจ้าอันนี้สะอาดเช่าเนี่ยลูกจูเรศีกันเลยอุบมาเจ้าข้าจีโร่จอนี่พูดคุยโร่อุตุเต็นเจ้าข้อเต็นเดมันโร่ลูกมีอะไรบ้าง ลูกของจีก้าจีบีเจ้าก้าสู้ลงลงไปละอาเจ้ามาบาร์เรลูกเขาเดินออกมาตีบุท่านเอ็มมาโรเจ้าข้าจีอาหน้าเมจีเลยจันนโรนันนี่เด็กกาลาดชาวเจ้าข้าจีอาการเงินลืมไม่ถูกเนยโยโย่ถูกถูกนี่เลยสิบเมย์ตู้สู้ร่างไม่ได้กูจะข้ามมาไม่ถูกแกยาวอะคุเลยอาเจ้ามาบาร์เดนมามาจ่ายเราจอนี่พูดคุยส่วนเลยหน้าเมย์อะไรเสวยสาวกเก่าเลยเลือดตาเลย อาการลูจีตาเป็นแม่ย่าใจยี่ชัวปีแล้วเนี่ยบางนาฬิเชื่อสงฆ์กังสงฆ์เรื่องเล่ชีเลยย่าเป็นสามวันไปแข่งอาการตาเรียวไม่งอช่วยเล่ชีเลยตัวไม่งอเนี่ยมาไหนเงี้ยเราเส้นลูจีเลยแต่โมจีจึงการการเรียวเสียไม่ได้ไม่ได้เจ้าหลายหลายปาเล่ชีเลยอารมณ์แทบจะบีกูเนี่ยกูยาวตัวเลยข้ามารอจอนี่พูดคุยอ่ะตัวท่านเนี่ย พี่อาจารย์กับพี่อาจารย์ก็ชอบไปตัวจ้าทุนี่เราในร้านนู้นด้วยนี่เราอาการตาเรียอาเช่นมาจีดเอาอุดูเดินเชื่อคอเลยเต็งจะมาอะไรเมื่อลงจะพบจะตัวเราเอรีเนี่ยมาเจ้าเมื่อลงเช้าไรลูกก็เจออยู่เนี่ยจะพบตาจะเต็งท่าเสียบ้างไหมทำไมเต็งจะมาอ่ะไม่ได้เล่นที่เอเยนเก่าเนี่ยเช้าเนี่ยมาไม่ได้เล่นสักกูเต็งเว็บมาพิวรอ สีเดียมาอย่างเนี่ยเป็นสิ่งก่อเสริมโอ้งามยาจูตับีเชื่อองตียาลาบ้าไปยาเบ้เจนเดมันไม่ได้เล่นทีวีชอบยังตัวเบน่ามาดูเรื่องวายนี่ลาบ้าจากว่าคุณเขาอยู่บีเจนเดมันก็ปริตาดูโก้ตัวบัวจะจังเลยจบจ้าเลยสิเลยตัวโก้ตัวจำรอดาวจะอุปเชจังเลยก็เช่นปีเนี่ยมาเชื่อใจใจเป็นตะคุมาเยอะๆชนจนได้ขยัน ยังลงทัพไม่สามารถบีเจ้าสีตัวเรือสูเลยตัวเรามาตู้ทัพเนี่ยกวยตัวเราอาศัยจากเจ้าลับบีตีลุ่มยอบเช่นนี้เนี่ยใช่ไหมทุกชาติที่เป็นทัพเนี่ยมีกูทราบบีอาเอ็นดูเจ้าลับบีแต่กูเจ้ายังลาเรือเช่นเจ้าเลยน้าโซยังลงทัพเจ้าสีตัวเราแต่ก็เป็นเสียงบีบ้ามาลูกไก่มาซาดเด็ดด้วยก็เช่นปีเนี่ยมาตู้ไม่ที่เดียวเนี่ยกูเจ้าตัวบี อสวรรค์ทัดเด็ดเสียงมีกบเจ้าชากะบี ยังคงมันเลยกระโดดยัดท้าบ่มา ย้อนใจ
จีบว่าฉันน่ารักเลยรูปเจ้าเลยใช่ไหมน้าท้องนี้เนี่ยฉันน่าอารมณ์ว่าไม่ได้เล่นเล่นแต่น้าท้องบุไม่มีตัวจ่าเลยถ้าเป็นแม่อุดรเดินเช็คคอเต็งเดิมไม่เห็นสั่นหาเอ็นเซ็งท้องเนี่ยมาจ้าเสียมาขันไล่บุตัวจังหวะที่เนี่ยอุดรว่าฉันนั่งคอฉันกูยาวแล้วอารมณ์ปวดตัวเลยอแมนจะเกล้ออุดรเดินเช็คหาจำรอดามาเข้าไปเนี่ยลงเจ้าเจ้าหา ไม่ได้เล่นจบจะไปเนี่ยลงก็พ่อเห็นตัวลูกจะตัวใหญ่เลยลูกพ่อไม่ใช่เลยเด้ถ้าเป็นพ่อแม่ไม่ได้เลยเสียมีดูกูฉันก็ปกติจะทำออกมาอยากจะอาดูเจ้าสบีอุดรเดินเช็คกันยังมีเสียมพี่นี่เลยถ้าเป็นแม่เอริเสียมีกูไว้ตรงนี้ดูได้ชัวร์มือเอออันบีวันนี้ชอบกงลูกตุลุมีว่าเสียสียาอยู่อุดรเดินเช็คยังเลยก็เช่นพี่นี่ก็เสียมีกูจ้าจีเลย เสียงนี้ด้วยเจ้าหน้าเลยเสียอย่าถ้าเสียงนี้มาเข้าไปลูกเรียกอุบะไปไหนเนี่ยอันนี้พี่จะจำเจอหรอุดรเดินเชื่อกูปกติปูดามาเชื่อเรื่องสังพันธ์ทางจ้าละลาลูกพอเท่าไรก็เลยอ่ะเต็นเดมันสั่งจ้าตัวเลยตาจ้าท่านเนี่ยมันนั่นมันเดินลงยาตัวเองเลยลูกเชื่อไปเลยจีโรเบ่ปูนี่เลยจูโยปูนี่ยานี่จีบเว่ปูนี่เชื่อแล้วท่านเนี่ยมันอีสิเบ่ ปุ่นี้อ่ะมันเกล้าทั้งวันคือเราทั้งคือเราเดินได้ถึงมาหอบเอาถ้าเป็นแม่ตู้แกจะมากว่าทั้งสาราปลาอะไรปัจจุบันอาจารย์เย็บสักแห่งอ่ะลุล่าปีเดียวสูเลมาเอเอซีซีเสียงนี่ได้ไหมถ้าเป็นแม่ป้ามาหนามเลยเลยชื่อจะเสียเอเยี่ยงจีก็ทับเจดีเดียวเจ้าอยู่ตัวเดียวพี่ปีเสียงลุไม่ยาวเราเสียงไม่ยาวเราจะกว่ากูจะอะไร ตัวจะพาดิสเน่ด้วยนายงานยี่หรือป้ามาไม่ติวตัวมีตาจูทำไมมันง่ายไปอดีตการทารินตาเจ้าเจ้ากวาดเทียตมาวายมาสั่งกูเก่งสาวปีเลยเจ้ากวาดกูเลยสั่งเสียอย่างนี้แต่เนี่ยรอจีจีบิสโก้เสียงไปกูงมวยช่างบ้ามาเอ็นจีกูชนเน่ลูกโอจีเดือดว่ามีชูบุลลูนี่เลยลูกเจ้ากวาดเทียลูกเดือดชัวแต่เจ้าลาปูเลยบิสโก้เสียงไม่เลวเย่เจ้ากวาดกูเลยไม่กูนายเน่ ถ้าเจ้าเจ้ากวาดเทียลุงเอลุยเจ้าจ้าด่าเรื่องมีอาสุหางมวยยังไปกับลุงเรื่องกูท้าบุไล่ล่าจ้าเลยถ้าเป็นแม่ไปลุ้มมาจ้ามายาวนับเป็นอดีตที่ชาวบุญสร้างในจ้าบีที่เช่นนี้กูช่างเล็บบุตรจ้าเองมวยจ้าเองจ้าได้ก็พ่อยินนับปานเองจ้าตาต้องยาวก็งมวยยังไปกับลุงเรื่องกูแต่ป่วยดีมาเพียงตัวจ้าเลยถ้าเป็นแม่เช่นนี้ก็ไม่แม่จะยังเช่นนี้บีไปลุ้มมาไม่ใช่ไหนหรอกเว้ย ตัวเราพ่อยินเนี่ยปานเนี่ยจังตาต้องยาวกูจ้าด้วยเนี่ยวันเขาเด้ไอ้ดีเนี่ยมาเว้ยจังตาต้องยาวเนี่ยพ่อยินเดี๋ยวว่าจะเช่นตีตัวเลยเจ้าเนี่ยเดี๋ยวบ้าก็ตัวไอ้เนี่ยมาเลบีมาเต็มเช่นเช่นเลยที่มาเว้ยจะเอากระสีมาเงี้ยกว่ากันดูเดียวโดนทำมาใช่ไหนหนอเว้ยงั้นโมยกันดูเนี่ยได้ไปซาดเดียวเลยปูสู้ตัวเราก็งั้นโมยอุสุบก็มาเส้นสุดเลยมีตัวมีเดียวก็มาเต็มเช่นเช่นเลยพ่อยิ่ง ทำไมเนี่ยตัวเอาเด้ที่เราอยากกอดตีมาขนาดเนี่ยลูกเอาก็ไว้เอาไปไหมไอ้ดิมาสั่งอะไรจังจังจังเนี่ยอาทิตย์ไหนไม่บอกไหมถ้ากูลูกเอาเท่าไอ้ดิพ่อยิ่งกูกวนนี่เด้อเมียมีอะไรจะไปอย่าบอกกันตัวเลยน้องสาวไปนั่งกับลูกเดียวสิอ่ะถ้ากูเสียอยู่บีเช็คเช่นไหมมาสั่งกูเข้าเลยเด้มาสั่งเลยไอ้ดิเนี่ยมาไปถ้าจะบอกย้อนสอนมีบีอัดตับเจ้าตัวเลยเจ้าเนี่ยงมวยก็ เอ็นจีชอบลูเดียกูซีแม่กินยาลูเดียก็ไล่ยังไล่ตาจ้าเลยที่เอเชมาปูนี่เล่นปาร์เลยปูนี่ยาเล่นยังในตู้สโลงงมวยก็ลูเดียกูพันมีเลยนั่นแม่ไม่รอเลยมาพี่ว่าไหนไปตัวมาไม่รอเลยมาพี่ไหนเจ้าน้องลงในร้านเนี่ยปูนี่ยาโดนทับจะบีทับเจ้าเลยเด็กพันมีท่าเลยลูกต้องเสกุโรงวยใจยังเจ้าเลยก็ยังให้พี่ตั้มก็ลูกแค่ไหนด้วยอาตาชันตายาตัวจ้าบี พงศ์จีดูยาพงศ์จีจังมาขอทารีสีเปลี่ยนมาตู้รูปจันโลไลเดลุตียาเลยที่อับเชี่ยเจ็ดดูยาน้องเนี่ยชอบดิโมกรีสิตเดนซาเรม่าเนี่ยน่ะพงศ์ตเดนอับเชี่ยปาลาเลยทางกัวชิซาเชตัมโรอาอาณาเต็มบีเดนเอาอายุแค่กาลาทูตเดนซาเรม่าลูตันมูริโกเปียนสิจิบีเตยแค่หนึ่งวันไล่ชาพันเองซาปองไลโดมาสังหูตไลเดอเมียมีก้าเตยเดนจ้าตัวเลย
down over a new area, Tiran Chara, a mimia diabe, shibari. Boniaro, a ye can lutam upje, Sweja debi, town seni jadwari. Dudia a jay, town ego boni diangaro, a jenta kaga, messy thing, nothing in him hoto. Jeboe boni sobi, women jojone diangara today. Gagondaga, a ye can lutam upjelu, tubu jebe mapuwe.town name, my tari. Bonia, town name, myo, jeba myo, jenle gaburo, insema, luya wene. Lutamu bomabsedo, a shank awa shilare. Tu amudariale, balaido abawe, osu tano, doyon ludega, machoyeu. Now so, tanga bonigo, when we gone, jigan baya a look be lady. Jigan baya suragaro, a chenari,She got my ye chubo dwe, jijayara, chibari, tamaga, ye shari dwe, she go tamatari qua ye dwatai, tuyabari, a genari chubida yedugo, drenari nema, suka tabi, downyarigo, sabi lambiari, a genadiao, she got my ye chume so ye, ligwe chu sabiadai, ligwe chuabe, a genadiao ye chume so ye shikwabe yamaba, a genarema lu amunio paro,The two person she did a genaria, she put two jenny. Dido, she can buy a go kayari. Bonia, she can buy a soro. She two tenet a toddy lemma. Two sigo lime went are, bound tari bala chitayari. Ma buye, siga die, legwa two sepia die, legwa two ore, bound tar buye no. Meno ye tura, manibu. Nap jan ome, ninian up jan kachulu jobby.Kachu, Pian Ori, Edo, Shikwanaka, Suzubon, Sachawa, Chuyarabo. Dinine, Bonido, Insintama, Hanjani Jari. Ye Ture Durema, Nangayin the Mari Le Balari. Duroria and Neotai Abjo Asune, Silo Mugo, Bonia, Ayantabo Jari. Dajao, Durorine came on Bounty, Nini Tutu Nide. Durorigo, Ye Chaitalo Chuwayan, Panti Bede.Jalaro, Bora a genuilu pselari. Di a quen jego, Nanya riale, Bibi bibi a don chari. Ensign town ego jauni de, Jangon tegadu jauna tamaga. A poem jauna ria, Vaima sama shide, Turuye a muruette denio sigo, a yeji de sarada, bezia shide. Dabe me, Balu piame matibu. Dike sago sangyabu, Nanya ria jonyongo, dawo bilade.Balu Jonyongo Yuchen de Lesuro. Jonyon and Bonia, ye a go a yellow chine jalove. Jonyo and Bonigo, Wima Tama Shide, Jandu Tintin Yogo, Sarazan Pajanjan, Puebjore. Bonia, Tu Janzi Melu Kadi Bede, Shet Nenge Jamaro, Town let the Mapogo, Wima Sango Jembo, Tamua Kaine. Botea let the Matioga, Bonine Lawaja Yaitabi.Mima sang tome nima, jodia nima gongjian sang lede. Tua sa, bonigo table token jet bede. Tawale, bonigo jono, let the ma bonet do, mima sang lulade. Bonile, mima sang yodo, tu madre wude tinde nugo, mayayang shayarabo, gangaunaga, a sang piene kaisaga, the bella a chen yuyale adre, tu a quay bu yadwale. Tinde nuale,Mima sama a yen hosho pinine. Balu le suro, Mima sango kaine, a chen uzi yemi diaga, tintin yoko timialu, Mima sang danzigo, chumbi yai kaine. Danziale, tintin yoko yan shabi yaide, gansura, tintin yoha, yangong dang karari le yuzin sura, dudu matiu. Tintin yone chajaro, Mima sang danzi, CNTB, a yibo seo den layari.Eri Gadea, Tintin Yua, Mima Sama, Siahibe. Boniale, Donya Lama, a chitney alongo nale dobi, Tintin Yune Matriduan, Panti Lady. Bido, Jonyon Bida Sago, Don Jonesa, Biga Lady, Daha, Shibue Bunye, Nanyari Abo, Sonson Zada Kunigede, Tamai Matantakulu Joyami. Dizela Jang, Tu Joye, Tintin Yua,Tawa Lula, be there now.
고고고 수사인로비 대도하래로 조라요 보니 삼아변하이노베 샤지땡이 오샤리 네방 나사코나닐라우 자개비메 보니의 태연생가 안오보 가오네 소라가로 땡땡요 대도하래 소라고 보니 마티디레 아타이 마타라이나이나바베 지보에 보니네 니레 세가 보티디 마호부 두와 대단 쫄로 떼야오베 샹겐다 피데 세가 아젠가 코스루나 떼야오바 디니로 미니 공마 짱시야마 떼야오고 루레 시야마가 오로 바자테고 공디네 피비 탑피라이데 다장 루탓 루야네 대단 짜게라바 대단 짜이마 앙엘리코 쪼그루 수라레 시데 쪼그루레 세가네 아두두 대단 짜도레 두로레 간강제노 시세치 디모크라시 아예케네 쫑짜이비 대단가 룻도레 조라이가니 아상고 야오나로 레레워웨 시데 샹겐다 세가가 아칸루지 피라레 두덩게진 피데 쪼그루와 루강와 카테디 세가 아뵤 아수레 마따도 타마 니야 마따옹다부 두와 세가 아칸마베 이이시시 니레 나오도 세인 강네 제간 바야 제보웬 보니네 아빠운덴 피트와레 두루 2여롱아 타운네마 추다 콰라리 세모인자우 뾨죠 바바베 니레 타운 소라아레 따만루리고 쉰뻬로 마야레 투잔네 아피쩨트레 아냐지베 우바마 냐바 녜넨 따강 야오마 루디야오가 아탄나 찌네 타오야가리 베이나가 루고 쿠쎼베 따타운롱 오단뢰 쎼트와레 냐묘리 시게레 에리 아카묘마 원난뢰야 아초칸 탄난뢰고 동네 야이비 메 아메이네 따옌 아롱 에에시시네보 라이오리 시레 에리 루묘 쳬따 냐뢰야레 타마 아타자 쯔뢰 야묘리마 쳬레 시레 타운 아코로 따옌 시레로 뵤레 디 게이사 디니 아티 베 타운 아나바이마 쳬신로 마야레 아티카떼 뽀사 따보바베 타마 녜네 싸오예 강네 아카이 시들루 마강네 아카이네 시데 쩨노 고레고 뵤야예 따냐네 마 이야지 아무뢰 말랫도 코 아웬 소레 두아 똥다이 보다이 데마 사이교 예마 똥네 빠우두 빠우뻬레오 테차 땡비 아상 쩨나레 아쳔야로 네웬 이디요 바베 아상 마네 루쎼비 아상 빠이보 아롱 딴시니네 아쳔메 말랫도와 야패 타민 사이 뚜보 카얀디 떼롱 나롱 쿠보 롱니네 카얀디 펴보 아상 내마 시데 빠레 코 쪼냔 땡오 시팟 땀먀네 룩타레 다리 랭가레 빠레 야레 아상 어뻬마 시데 말랫도 시고 아칸네 야레 시팟 땀먀 다고 랭핏 베데 안오시야 까오나가 다하 리레마 짠따트 와비 떼위위 레비 말랫도 씨고 아쉐냐 떠래 말랫도 래 떠러 랜 떠비 다고 마 판너베 루고 갑야게야 랜차라야래 다 뚜강고 떠비 나우베 메지대마 사이웬니네 말랫도 래 캐안디 갑야게야 쿠비 아칸내야오마 빠레고 냐니베 씨니래 아쉐마 디로 다래고 삐마삐야장 쉰뻬래 에디로마 빠레래 떠보 뻥떠래 တနေ့မှာတော့စကားလူကြီးလုပ်တဲ့အခန်းထဲမှာမကောင်းတဲ့အခိုင်စီးလာတယ်လို့ဆိုရမှာပဲအဲ့ဒီညနေကအဆောင်ပိတ်ဖို့လူတွေတန်းစီနေတဲ့အချိန်ပါဒါပေမဲ့တန်းစီတို့အခန်းလူကြီးတို့စီမှာဘောင်ချဝင်သားတဲ့သူတွေကတန်းစီလေမရှိဘူးကိုအေးရမှာပဲကိုတတ်တတ်တတ်လဲနေလေရှိတယ်ဝန်ထမ်းလူရေဖို့ရောက်လာခါနေကြမှာအခန်းသားတွေရဲ့နောက်ဆုံးမှာ ခဏဝင်ထမ်းပြီးတန်းစီလိုက်တာပါပဲဒီလိုလူတွေကိုထောင်ထဲမှာဘိုးလူလူချူလူလူကောင်းတွေလို့ခေါ်လေးရှိပါတယ်ဘိုးဆိုတာကတော့ထောင်ထဲမှာမိုက်ကုန်ရှိရင်ရှိဒါမှမဟုတ်ပတ်စံရှိတဲ့အတန်းအစားကိုဆိုလိုတာပါဂျိုဆိုတာကတော့ထောင်ထဲမှာဘာမှမရှိလို့ကိုခန္ဓာကိုရင်းပြီးအခွင့်အရေးရယူထားတဲ့အတန်းအစားကိုဆိုလိုတာဖြစ်ပါတယ်စစ်ကားကအခန်းလူကြီးဆိုတော့အဆောင်ပိတ်ရင် သူရဲ့တငယ်ချင်းဖြစ်တဲ့အငယ်လေးခေါ်ကြက်ကရိုးနဲ့ရေကန်ပါရဘိုနီတို့ဟာ
ตั้งสิเลยไม่ใช่บุอาจจะมาไว้ทั่วไทยนี่เลยใช่ไหมเสก้าเลยตู่ดูก็บ้ามาเจอเลยไม่ใช่บ่าวมาเขาเนี่ยใครสิเนี่ยแต่ยานี่มาโรเสก้าบ้ากูโดกันนี่เลยไม่ติวอาการนั้นตั้งสิเนี่ยใช่อาจจะทั่วไทยนี่เลยอังเกลี่เนี่ยปนิโอไปเฮาเลยเด้อโฮเขาเนาะไม่รู้บ้ากูเรียนมือดูอาจจะทั่วไทยนี่อะไรล่ะอาจจะวันตั้งสิ เจ้าเดียร์เจ้าขันอะไรอะไรเจ้าอังเกลียบุนิโอเจ้าอาตัวอะไรอังเกลียสิกาตั้งเงี้ยเจนสูบไม่ยูดูโปดูนี่รอสิกาอันนี้เนี่ยไหนเนี่ยจากบุนิยาจากันเนี่ยมันจะมันเนี่ยพิลิชีเลยคุณเลยดูเรื่องจาร์เลยสิกาเฮาเลยดอังเกลียบ้ามาเปลี่ยนมาเจ้าเจ้าบุนิยาโรเชลเลเช่โดนอะไรทัดตัวไป สกาวก็จะเช็คจำจอเลยเด็กขมย่าจู่ๆเนี่ยก็แบบจอเนี่ยแต่ช้าอาจจะทั้งท่านเนี่ยดูเรื่องจ้าโรบ้ามาบอกจอบ้านะสกาเลยปนีไม่กงกูบ้ามาจะมาเชิดบุบาลูเลสโรปนีเปลี่ยนดูเรียสกาวก็ภาษาบีบีอาการเนี่ยมาตั้งแต่ตอนนี้บุบ้าวชาวเวนาร์เนี่ยดูเรื่องเชิดเลยไอ้ดีเนี่ยสกาลืมบอกอะไรมาอาเชียคุยอะไรดาวปนีอาลงมาเชิดบุ แต่ยาโลเจนเอ็มมาตั้งนองนองเช่นนี้เนี่ยน้องนี่ยาโดตุ่มมาเอาไหนโดอังเกลี่ก็ยังแก่เบี้ยขอบีตายไม่ได้เนี่ยเนี่ยเนี่ยสิการสกับจูระตัวเจนเอ็มว่างามเจนเอ็มอังเกลี่ก็จะกลัวเลยตุ่มมือด้วยก็มาเจนเอ็มเขาเด็กกว่านี่ที่กล่าวว่าตัวมันจันนี่ละแต่ไงเจนเช่นเจนน่ะทำสิวขมยาบาลูเจนเลย ปูนี่อะไรมาเส้นอะไรไปชัดเจนผิดจำเป็นเลยงาสกาวตัดเช่นเลยไม่งาเนี่ยดูที่กางหัวตั้งไม่รู้ก็ดีเป็นละอังเกลียเขาเนี่ยเปล่าเลยที่รู้เนี่ยตัวรู้เนี่ยสกาวตั้งบุอาทิตย์ใต้เมียจารีตัวเรียนอาทิตย์ใต้กูน่าจะเป่าเวลาดูเดียวกันหรอดอกบงสามยี่เมย์สามยี่อะไรสกาวมันเจนอะไรบุที่รู้เนี่ย ตัวตัวโตยาอาทิตย์สิบสี่สิบสองเลยปูนี่สกาวตั้งแต่เช้าดูดูอาเจ้าไอ้โม่จ้าเลยเนี่ยจะนายต้องมาหัวช่วยเลยปีโดปูนี่เนี่ยอังเกลียสกาวตั้งแต่เช้าดอกบงสามีสกาวยังรู้เรื่องการท้าพิบูตาวงปีเลยสกาวตั้งบุปูนี่ช่วยหัวช่วยเลยอังเกลียรอยามไปอาการมีลาทายกัว ติดตามเจนังโอ้อาต้องพิมพ์ไม่ลบจอเลยสามีอะไรตู้ด้วยชนะช่างดูเลยลบจอเลยท่านก็ชนสุราแต่เชจิมาอาต้องพิมพ์เลยแต่จังเชื่อว่าพี่ชายช่วยตุยท่ารับเชื่อไปเลยปูนี้ชนะช่างโอ้เรียนธรรมะบุกุปัสสันเบบีติดใจมาเลยเดเรียนธรรมะบุกับปูเลยเนี่ยช่วยด้วยโอ้สกัดแต่ไม่เนี่ยมาอาแค่เนี่ยก็ตัวมีไม่ลาพงโอ้ เพื่อแบบมองจ้าเลยมาว่าทางอะไรดีอังเกลียโรไม่ละคงว่าติดตาเลยกูใช้ผิวบีให้มาเปรียบเทียบจ้าทารีอายุจะเอาส่วนอันตาใช้ผิวอะไรออกไปอาแค่มาอย่าไปเกณฑ์สาวเลยไปยารีอาเมาเย่ขโมยมาแต่งงานมูรีเนี่ยจ้าละเลยต้องเสียดีด้วยอย่าบาลีตุโรรีอาเท่านั้นละต้องลาไปจ้าเลยดูเรียบเช่นเดียวเนี่ยประมาณทางเปลี่ยนไปกูทบี อาเจ้าอุ้ยทานายยงไงหนูมาแต่เชี่ยเลือดอะไรยี่พี่อะไรเจ้าดูไม่อยากเลือดอะไรแต่ช่วยเลยป้าจันดูต้องอยากดูมาเลือดอะไรยันนี่ไปยาวมาเท่าไหนหุบจังวัยอะไรดูเรียบเชี่ยไปตัวรู้อะไรนี่เลยก็เลือดเป็นแม่ทารีแต่จังอยากไปเกณฑ์จ้าเนี่ยเฉยมาเอ็งไงเลยสิเนี่ยไปอาจจะอยากกูเท่าก็เชี่ยมาหน้าในเกณฑ์สาวอย่างนี้พี่เอง เราจะอยากเกณฑ์อะไรเนี่ยแบบมาอาจารย์ได้เรื่องอันนี้เนี่ยเช่นไหนต้องมาอุทิศกับพระเจ้าสุจาแต่เช่นสุจาเนี่ยสุญญ์เนี่ยจะรับไว้คุณเอาไปเนาะแค่ไหนยุ่งเหยิงแต่จะจะดูจะไปทารีเช่นไหนต้องมาบายาก้าวชั่วโลกอะไรแต่เนี่ยก็เอี่ยมากูเล่เอี่ยเลยคุณไหนจะมาอุทิศประตูมาเอี่ยก้าวทากุยมาชิบุคุณไหนจะมาจอมา แล้วยูทองบีปายาเตี้ยเป่าปายาเย่เต่าปายาอินดาเดสุวีออยาลี
바야 콘주마 아야레가 타비 메일하고 따고인 시데 디로 답변에 루동여다 타고인 시비 고 따제인도 고 알레고 싸워야바리 에리냐아로 보니도와 시카고 따포 아시진 쇠타로 롱하 마이자보 세일로샤비 니네 제야보 싸우자 니자리 냐따나이 똥멍 카오라이비 통사다이 바야가 잉가이니데 보니야 바야 떼빵루 타오레 바야가 이체 무루 아단에 또아루 블롱부두이 란벼레 마시 마나오마베 앙에 리야레 바야 잉다 짜루 오레 바야가 또아루 벼레 마이나레고 보니네 앙에리 카도다 샤오 또아라이데 딱칸롱아로 니니 차차 이모 짜네 자레 보니야 마이나 아칸네가 회본 엄마 화차레 촌은 창고 유라이데 앙엘리야 메일라 담보와 뜨다 장고 쇠표라이데 두루 메일라 간에야 아트마 도봉 쌈밀레 야올라비 보니야 촌은 창고 란비비 스가루리고 멘지타루 아탄 어우네 뼈레 비로 두네 앙엘리야 스가 에니레 니야고 카토토 란도아리 스가하로 두간자마고 마티베 니네 차차 에모 짜니니 아피아피아가 아얀냐네 보니야 시가고 촌에 사토라인들로 앙엘리야레 티타하자오네 냐나고 체야라이데 시가예 아탄 어우베 트라라레 시가 타다인제노 마야라이부 앙엘리도예 레차 아오마 에야레마베 두이 알레레 피트와레 오단리자오 시가 루레 노라레 다베메 도봉 쌈미가 체고 외얀비 아롱고 란뜨디베레 마사이네 루 마깟네노 ngaruwa te mathu ne mathu re kwa mai lo lai nga le nya ma ma hou bu do bon san mi ye chain chao mu wa to do ta twa re bdu ma ana ko ma kae ye bu a che ne ko chi lai do bo ni do 300 lo ma lan lan ko sei ne so lo a long wa shain ne ja re sit ka a le nya ma le pwe chin mi te twa re che che so do in sain thaw ha ka ba pyat do lo su nyan twa re ထောင်ဝန်ထဲတွင်လည်းရောက်လာပြီးဘိုးနီတို့ကိုတနက်နဲ့ချိန်ထားတယ်ပြီးတော့အပြင်ခေါ်ထုတ်ခြေချင်းခတ်ပြီးထုံးစံအတိုင်းစစ်ခွေးတိုက်ကိုပို့လိုက်တယ်စစ်ခွေးတိုက်ကိုရောက်တော့ထောင်တွင်လူတပ်မှုအတွက်တရားစွဲခံရမယ်ဆိုတာဘိုးနီကသဘောပေါက်ထားတယ်ဒီတော့စစ်ခွေးတိုက်မှာကိုကိုကိုကျမ်းမာအောင်နေတယ်နောက်တော့သူတို့300လုံးကိုလူတပ်မှုအတွက်တရားရုံးမှာစွဲတင်ပို့ပြီး နောက်ထပ်ထောင်းတဲ့ဆယ်နှစ်ချမှတ်လိုက်တယ်ဘိုနီတို့ကိုရုံးထုတ်တော့အင်းစင်စီအိုင်ကဟောင်ကောင်ဂျမ်မာဆိုပြီးနာမည်ကြီးနေတဲ့အမျိုးသမီးအရာရှိဟာသူတို့အမှုကိုစိတ်ဝင်စားလို့လာကြည့်တယ်အချုပ်ခန်းထဲမှာရဲတွေကဘိုနီတို့ကိုပုံစံထိုင်ခိုင်းတယ်ဒါပေမဲ့ဘိုနီတို့ကမထိုင်ဘူးဟောင်ကောင်ဂျမ်မာရောက်လာတော့ဘာလို့ပုံစံမထိုင်တယ်လဲဆိုပြီးသူတို့ကိုဖျဲတာပေါ့ရေဘဝဲဘိုနီကထောင
ตัวเองเสียงทองได้มาอาจารย์เอาอุบลีอายาทายาละอาคุเจ้าดูว่ายังสังเกตในมามูลปงเซนทายเสียมาลูแต่เจ้าขมยาใจดูลุ่นไหลเนี่ยปนิสกาจ้าจ้าเจนฮ่องกงจะมากระโดดตามมาทั่วไปตบจ้าตัวเลยปีรอแต่เจ้าเย่บัวปนิสบีทองได้มาเนเมจีนีละกูไอ้ดูมาจ้าจ้าบีตุลุต้องยากูทำไมเวจีตัวเลย ตาอุกลามาไม่ไปอยู่ๆตาตาเสียเอาเนี่ยตาไม่วันจะมุ่งเนี่ยเช่นแต่เงี้ยเนี่ยปุ่นีฮะน้าสงรอท้าวสุดเลยบอกว่าตักดูเย่พันจ้าเจงโอเคอาบีเจ้าบัวปุ่นีสุดเลยไม่กงอามีตะคุยาชีเกเรตาเบี้ยท้าวเนี่ยมาเช่นแต่มุ่งจ้วยส่วนกงไม่เย่อาเจ้าหนังตันเดียมาเจริญเกียร์เลยอาคุรอที่อพยพจะดูกาเนี่ยปังยาจ้าเก็บบ้าบีตาเบี้ย เจ้าบัวปนิดาสู้ตัวในลูกชีดเลยตัวเราเสียมูเนี่ยท้องจ้าเลยสุดท้ายอมุดวยเอ๋อเต๋อหูชะซาเลยป้าจันเบย์ป้าเมสตรีเชนยานีจะนอนดีที่เขาทุ่งเลี้ยงปีกันหรอป้าจันสุราเนี่ยยายาเราไม่ฮู้ปุ๊บเป็นเลยได้มาเจ็บแผลตะกังลูจวนเจริญลูกเจ็บแผลป้าจันสุราเนี่ยไม่ได้ลงยากเลยตัวมวยละก็
Jangan mula terpakai dala. Jangan mula dala jaga. Nipsiha, tu dua thamai ubeh. Tu ngengeng kerja thaulego, wenai thaulai luni redu. Lute luka, penlegu tembo jiri boga, nailon jurego cakure, langsa siriego kure. Jangan mewa ma, cawca thale, penlegu tembo jiriha, tu atua takaume. Nyabe ma taman line penlegu tembo bekapi, apogu cuitade, apo yaudo. เต็มบ่หัวชีท่าเนี่ยจูเรกูจะไหนเดี๋ยวมันจะเนี่ยพี่เอามาสาวเนี่ยเลยตุลุเรศีกูช้าไปเลยเต็มบ่บอกว่าเก่งสาวเนี่ยลุลีจุดตัวอะไรเนี่ยเป็นอะไรกูชีพันตะกังลูได้ไม่ทุ่งเส้นตัวอะไรไปเอรีน่ามารอคู่ลูยาอะไรนั่นลงจูเรกูงาเป็นเต็มบ่เรศีตัวไปยาวเนี่ยเล่เล่เล่เลยจีโดเนี่ยป้าจันยังลูกก็กวนยาเจริญป้าจันยังเสียกูสิแกงเยรุเนี่ยเนี่ยที่หนุ่ยอาตีไปไหม และสุดแล้วก็มามีรอป้ามาไม่จะไหนบุที่อาจารย์จีนี่ยังเลยแต่เวลาตอนนี้รอเชื่อเรื่องด้วยป้าจังก็ไม่กลัวคนยิ่งปลาร้ายที่คนยิ่งก็รอเชื่อเรื่องสุดเลยที่มุกฤษีอายุรบุมาไปเชียงกงมามาสละตบปากที่อาณาเชื่อสนิทกูสนับจามูรีเป็นบ้ารอโอชูยิ่งเป็นจ้าตัวเลยสนับจ้าเรื่องอุจุริยาน่าสงกูรังรีพ่อเยสแค่หนุ่ยเว้นสีดาวิบเจ้าคนนี้ แต่ละแบบกันมาเลยแต่ละเยสแค่ก็เว้นสิบีเยอะจะชดเตะคนนี้แสดงว่าละสักชิ้นเนี่ยน้าว่าจะก็อาณาเต็งเนาะเยสแค่ก็เว้นสิ่งเดียวดูเลยกูน้องจำเป็นไรบีอากงแพ้ท้องชาบีเลยที่เหลืออมุมโยมาอุสานเนี่ยดูเลยกูเตยแดงด้วยจะแต่จะจงด้วยชาบีน้องก็กุญย์แปมบูดูเลยกูรอเซนเนี่ยด้วยสังหารเนี่ยด้วยชาบีเลยป้าจังก็เลยท้องชิ้นเนี่ยชาเลยเด้อแม่เนี่ยก็รอ แต่ละเยสแค่ก็เว้นสิ่งเดียวเท่าไหร่ป้าจังมาเป่าแต่เมื่อเอรีอัจฉริยะได้เงินเราหนีวบิจามุติสาวเยอะด้วยเดี๋ยวยามเมื่อสบีนิวรีเนรีเยอะกว่าดีเดียสาสีเดียรุรีเยสแค่มันเนเมโซเซียนเวนทาร์เรดูเรโกอากงอับเจียชาบีแพนเทลัยเดย์ที่เท่ามาป้าจังเลยป้าตัวชาลาโบแต่เมื่อป้าจังก็ท่องเนโกเว้นคลุกทุกคลุกลุ่นในเรดูสุโรเอ็นเซีย ตัวจวนเนี่ยเป็นเสียงมโหบุอาลงเนี่ยท้าชีเดย์ทุกที่ป้าจังก็ท้องเสียวันจีก็ยังไปเนี่ยจวนเอ็นเซียงท้องสุราตัวจวนเอซีเป็นแต่ละก็ตัวมือเรียมยาจูฮาเตียนด้วยจงด้วยจับบีเดี๋ยวข้าเรียนยาวเนี่ยไปไหมป้าจังก็เสียงมาลีบ้าจับบีตัดตัดตัดเนี่ยเลยท้องเสียวันก็เลยเอ็งลิซาลงว่ามาเยี่ยมมาพัฒนาเลยป้าจังก็มาเสียมุขขันทาร์เลย สามจุดเดียวป้าจังก็ดูนารีโก้ตัวปองจีนตายนารีปารีเลี้ยวยาเลยป้าจังตัวปองจีนตายเนี่ยขาดเลยไม่ไหลยังเดียร์เดียร์นั่นเสียชีเสียก้าวเหนือสุราจีไปป้าลู่เลยสุโรเดียร์นั่นเสียชีเสียฮะดูเดียร์อัดจวนปองแม่ตัวปองจีนสุราโก้ตีทารอป้าจังอ่ะทากูเป็นลูกจัดทารีท่านเนี่ยมาสุโรประตูมาเนี่ยจมมาใจเย็บบุปีโรป้าจังอ่ะท่านเนี่ยมาเลี้ยงเสียชีเลย เจนารีมีอาซัวอปูมีอารอตุยซูนารีเป้าจารีเอราโซย์ป้าจันย์ได้จัดทำมีบิดามาจ๊อเสียงมาตัวเวทันแข็งควายเลยเอรีอัจฉริยะทางสุราอาซาซาอายาชาบาร์เนียจะคู่เบอคู่เคลูเรดิเมอซาซาเรมาชิวทางเนม่ากอบีเต้าเชนและพี่เต้าเชนเอ็งโง่แต่จัดแต่กอบีโม่แต่เนโม่แต่มาอย่างนี้ปีโร ท่านเนี่ยมาเยี่ยนวิปีเนี่ยเชิงว่าสามวิมาก็พิพิวเต้าใหญ่ท่านได้อเมียจูฮาเลยสีวายมาพิลีเนี่ยดูเรียนยากเลยท่านเว้นจากมาลาเรดชั่วส่วนท่านเนี่ยมาด้วยเดียร์อายุดีกว่าคู่สามีดูตัววันดูตัวบีตีตัวเนี่ยดูเรียนยากจีบเองท่านมาเจ้าหน้าเลสเวอุบลีอาญาเนี่ยเลยแบบมาเจ้าหน้าจะคอยสิใจเลยแต่ชั่วปงเจ้าเนี่ยดูเรียนแล้วพี่จะเทเรสีบังยาเดียร์แล้วพี่เจ้าไปดูกู จำไปดูตัวสายอะไรสิเดงปงจำเลยสุราก้าท่านเวนจามาชิดูอาซาตัวเซียนเลยดูเลยท่านสังหารเนี่ยขอรับเชื่อไปเลยแต่ชัวร์เลยทำไมไปได้เฉยมาเนเน่ปูอยู่ท่าบีเปลสเตย์บูเรมาทำไมเชนเลวซาจารีงานยาวเปลสเตย์บูเรมเทท่าเลยทำไมเชนตัวเลยค่ะตั้งยาเรามาชิดูปูสีเนื้อกระจงยอดดูคูบีตัวสายใจอะไรบ้างแต่ข้ารอทุรุสันสันพาทำไมเจนสุราสาเกียบูเร่
အဆောင်တောင်းရွေထဲမှာကစုံကင်းတွေရှိတယ်။မဟုတ်ကြတဲ့အခါမှာဒီကစုံကင်းတွေကနေဖားပောင်စင်းလေးတွေထွက်လာတယ်။အဲ့ဒါကိုအချီကျိုးနဲ့မြပြီးဖမ်းကြတယ်။ဖားပောင်စင်းလေးတွေဆိုတော့ချက်စားလို့လည်းမရ၊ကြော်စားလို့လည်းမရ။နောက်ဆုံးကြံရမရတဲ့အခါမှာထမင်းကျင်တွေကိုဖားကိုရောတိတ်ပြီးဖားထမင်းကျင်လှူစားကြတယ်။နောက်ဆုံးတော့ဗိုက်ပြက်ဝန်းလျှော့ပြီးဆေးရုံရောက်ကြရတော့တာပါပဲ။ဆေးရုံရောက်ရင်တ
ဒီလိုနဲ့အထူးအခွင့်အရေးတွေရနေတယ်နေရာဖြစ်တယ်ဆေးရုံမှာ24နာရီရင်းနှွေးရှိတယ်24နာရီမီးဖို့ရှိတဲ့အတွက်ကျော်တော်ချက်ပြုတ်လို့ရတယ်လူနာတွေအတွက်ကြက်ဥနွားနို့ဆံပြုတ်စီကြက်တုံငရုတ်တီပေါ်များတယ်တချို့ယောဂအခြေအနေစိုးလုံးတဲ့လူနာတွေအတွက်နေညာကြက်ဥတွေနွားနို့တွေပေးတယ်ဒါပေမဲ့အဲ့ဒီလူနာတွေကမတောက်ပဲ ဆေးလိမ့်နဲ့လဲတယ်အသားနဲ့လဲတယ်ဒါကလည်းထောင်ထဲမှာဈေးကွက်တစ်ခုပဲနောက်ပြီးဆေးရုံဟာဘယ်ဆေးကိုမဆိုတိမ်းထားလို့ရတဲ့အတွက်ကြောင့်မူရီဆေးနဲ့ကြတဲ့အကျဉ်းသားတွေအတွက်နိမ့်မှန်ပုံလိုပဲအဆောက်မှာဒါရစီပင်မိရင်ရုံးတင်ခံရမှာသေးကြပဲမဲ့ဆေးရုံမှာမိရင်တော့ဘာမှမဖြစ်ဘူးအဲ့ဒီမှာအဲ့ဒီအချိန်ဟာဆေးရုံမှာရှိတဲ့ရှန်ခဲဆိုရင်ကြီးကန်းကိုဒါရစီပင်တိုက်ပြီ
เสียดาวใจสวยเสียงบอกยาวลาบีมาเต้าใหญ่ตู้ตะเคียนเชียงแก่กูเจ้าตนาชาเลชีเดไอเดียเชียงยาท้องเสียงหาเมียนาจีเจ้าหน้าเรื่อยไหนแบบมึงจะคู่บ่าวไปบาดเจ็บอาการจะก้าตู้เสียเรื่อยขยันบ้ามาสลบเดียเฉพาะไปท้ามาเนื้อเส้นเนี่ยมันจะลุ่ยเลยชีเดแต่ยังเลยบ่ายเอาเงินตีเรื่อยสุราโกเสียงขันจะเต็มบ่ด้วยยังขยันอะไรกังขยันอะไรชีเด ดูเรื่องเล่าปมยาเรื่องเสี่ยวมาเสี่ยวเหนือกาที่เล่าดีกว่ามาเล่าเช่นเดียวถ้าเจ้าป้าเจ้าก็ตู้เสียท้องเสี่ยวจีก้าดูตีเข้าใจบ่เข้าใจนี่เรื่องพิจารณาเลยกังเข้าใจสบายใจงับชาปูนันตีเลยยิ่งเข้าใจอาจจะด้วยเกินซะทำอยู่เรื่อยชาปูมาได้ป้าเจ้าเลยตู้เสียมาเรื่อยแต่ลูกบ่ได้ท้องเนี่ยมาสุรเลยโยกันชาปูยี่เรื่อยมันบ่ดูกันมาเลย ได้เสียมันเลยอาวุธน้าจอป้าเจ้าจวนจะเสียเปล่าเลยดูเตลี่ส่วนตัวเองคุยยังเสียเลยแต่เจ้าตัวเองมือเดียวเลยเนี่ยทางอดีตที่กบจังตัวจับไปไหมป้าเจ้าก็รอเอ็นเสียงทางมาไว้บ้านเป็นเลยป้าไปตัวกูจีท่าเลยดูเรื่องมาทางไม่ดีก็ซาทางเสียวส่งสุรอไปดูกันมาไม่จบไม่ที่เอารูปบ่แต่ไปแม่ตันนี่รอป้าเจ้ากันจะมาสู้ทุกคนเลยอะไรอะไรรอ ยาบ้าไอ้เนี่ยกันนี่ช้าๆออกมาไปตู้เสียรู้ยังเลยแต่ช้าเสียเสียไปบีเสียดีไปเลยจุ๊ยเลยแต่ไปแม่ยาบ้าช้าๆไปไอ้มันจะเลยจ้องกับปูสูร่าเลยป้าเจ้าจ้องยาส่วนตู้เบี้ยมาดูเดียวจะเดาเราเนี่ยแล้วเช้าเนี่ยเดี๋ยวสูบไปแต่ไปแม่ไอ้ลูกจะช้าลูกเรื่องมันไม่ยาวทางสุราเลยแต่ยังแต่สีนานาบ่าวสุราของเจ้าจีเลยไม่ยอมรู้เลยไม่ยาว แต่แกเลือดจมด้วยแกจะรักกูแต่บางตะกูหลุดลาเรามาอาตาฮ่าจะได้ทางตาหรือท่าท่าอ๋อลูแต่ยาลงมาอียาลาเรื่อยชีเลยทางอ๋อเรื่อยสุราไปทุกทีเพียงอเมดาจุ่ยเรื่องนี้เรื่อยมาปุ๊บเสียแต่เด็กเสียบินยาชุดอันยาจวนจันทร์ดูจะจบตัวละกันรอทางเรามาดูเรื่องปูมยาลงรูอะคู่เรื่องจู่มือจะเดินลุสุราเลยแต่ไปแม่นั่นแล้วก็จังหูประตูมามันจะเป็นเย่บ่าวที่เทมาทางไม่ดีเลยป่าวไปทางอ๋อลาเรื่อยขนาด ทางออร่าเรื่อยขนาดขนาดเชื่อลงโลดาวส่งโลอาเจน่าเรื่อยกูอเมดาจุ่ยเลยยับไปวัดตางานเนี่ยเบื่อเบื่อจังจุ่ยเลยเด้ไอ้ที่เชื่อมาโลทางออร่าเรื่อยยัดด้วยเลยอะคุณเลยป้าจันเดียวไม่รู้จะกับเจนี่เรื่องสุราประตูมาเชื่อมาจัดได้บุแต่ชัวร์โลอาป้ามีเดียวจ่อราไปดาวส่งป้าจันว่าจุ่ยจังชีเรื่องประมาณสี่สิบอันเนี่ยกูยาเลย ไอ้ดีจ้ามาตู้เย็นเลี้ยวจะตะคุบบ่อละนี่ไอ้ร่างก็รอเอ็นเส้นทางเตะสังโอเจ้ามียงก็เสียมูเน่ลุงเอ็นเนี่ยเอาเวลาเลยสามวันเสียมันใช่ยังรอเนี่ยลองยืนท่าในดอลาบ่ตัวเรียดเดียวก็เสียจังวีเตะสังเอ็ดเต้าเย็นก็เอาแกนเดียวคงเส้นตัวนี้ที่เอาแกนก็ดูท่าเช่าอย่างเราด้วยเจดงบุปผาลาบเชื่อบีพงเล่พงทารี
ลูกดูโกซาเว็บบ้านจะบอกไปสิเดไอ้ดิเอาไปเดียร์เนี่ยเส้นตัวรอไปดูกามาตรีมาทำมีบุสั่งไปมาลูกเดียร์เอาไปลูกเส้นไหลดอเอาแกเนี่ยมาเจนเนตเตนีบีดาวโซนอเลไอ้ดิเล่าหาบาดเจ็บเลยเหยียบดาบบ่ช่างแสนตายเจนเนตเตเรสุรากูใครลงวัวด้วยบาดเจ็บอะไรยังคุยเสียยังไอ้ดิเนี่ยบาดเจ็บบาดเจ็บตัวเลยมาตีบุเรื่องเส้นเส้นตีตัวเลยเสียดมาเอ แต่เด็กชายหัวลี้อยู่ท่าไหลไปเสียงสะโพกสามาเจ้าตัวเดียวเงยอยู่ที่เดียวเนี่ยเช่นไรเดี๋ยวสู้เลยปีโร่ตู้ตึงเงยเจ้าจะช่วยเลยจุ้ยไหลดีเลยไอ้ดิเฮียตู้สาเกียร์เลยเจ้ามาอนุญาตส่งไปเลยตู้มือเล็บเจ้าเด็กกูลาจงอบจบจากเลยไอ้ราสาบีเดียวเนาะบาดเจ็บหัวหน้าเจ้าลาเช่าหนีรอรับไปไอ้ยาเบี้ยมาจะเดาเราในเรื่องเช่าหนีลูกบาดเจ็บสิ่งเช่าชาบีไอ้มันจะเรียกว่ายาตัวเกลี ตัวยาก็ประมาณสี่สิบอันเองอาจจะแต่กูเลยมาเจ้าตัวเลยตีตัวเลยดูเลยเสี่ยงมาโย่จะสั่งมาบ้าอันนี้อาจจะไม่บีกูดูกำมือดูเลยเดไอ้ดีน้ำมาโร่บาดเจ็บเดียวชูเปล่าตัวเลยอันนี้ใจเส้นเจนตัวเลยแกงกำเนี่ยบาดเจ็บหาทั้งเส้นเนี่ยเป็นจ้าลูซอซอซีซีลุ่มยังตัวบีมะกำมือเรียบมาลุ่มตัวทีลูกเนี่ยตัวใหญ่ยิบเช่นบาดเจ็บสูงเลยมีเลยแต่ไม่ประมาณเจ้าสองตัวเลย ยิบเช่นบาดเจ็บลูกเอ้ยยังสู้เลยบวกกันเลยท่านนั้นแค่เนี่ยบีมึงเลยทั้งหลายลุ่นเนี่ยเนี่ยเลยมาตัวเลยลุ่นเนี่ยเอาสิ่งเก่าบุรีตัวเนี่ยก็รอไปเท่าโจ้เนี่ยปีจารุเนี่ยเอาไปไปเท่าโจ้เองก็ไม่อยากว่าเจ้าเนี่ยอยู่ที่ข้ามาปาลาเลยตัวเองมือเดียวปีจาก็รอให้ดูดูโยไปตัวว่ามาสลักเองมันจะโกจีเดดูวันจีก็รอเย่ไปยังกูร้องยาวโคเกเร นั่นไม่จริงตะโกนนายอบเชื่อไปเลยตัวเราส่วนในลุงมาจีนนายกูเนี่ยทำมาลงจังเยอะแยะสั่งมาทั้งตัวนายเราลูกพอเห็นสิ่งอาเจนเราโอ้ปุ่นไหลมาสู่เรื่องเดินจังอารมณ์ก็เสียงเดินซานเองสังจีเกจารีไอ้ดีลุงมาจีนนายกูไปเท่าโจมีเนี่ยปีจารุขวารีตัวเราเนี่ยจุลงเงินอเมริกามีเงินกูเพิ่งคุ้นทันเลยแต่อเมริกาอาเจนก็รอตัวเราเนี่ยก่อนนั่นไม่ใช่เด ดูสูบเอาสนาลีรีบบ่ตัวเราจริงเลยจะสาระกันฉันก็ไม่ได้เลยอาสงสัยจะทารวยดีเนี่ยฉันก็บูดาจีไปเท่าโจมีก้าแค่นั้นก็เป็นบ้าบ้าเยอะเฉยๆแค่เอเนี่ยเด็ดตัวเอตัวว่าทารวยไม่ตู้แค่นั้นก็มาไม่อยากมาเจ้าเนี่ยมาจีตะกุศลเลยไปไปข้ามาเจ้าเนี่ยกังสีบีแล้วนับปะก้าไปไปกูจะทารวยฉันเอานับปะก้าโจไปกูจะทารวยอาแม่จะไม่เล่นจีน จังจะกล่าวว่าตู้ข้ากูพัฒนาตัวมิวจีอาแม่จังลามาดีวจอมียาลูกชายยามาปอบารีฉันตัวเดอาศัยในมังในเนี่ยทารวยบ้านนี้คงจะคงเส้นลงไหนเนี่ยปีดาโรให้ดูลุงมิวอาจจะปุ๊บจะเจอจีไรเอ๋พูดในเรื่องตัวเรียอาจจะมียาเลยไหมเงี้ยก็ตู้รู้ป่าตาเดียอาญาแต่ก็ต้องมองเห็นสิ่งเหล่านี้อายุอุศิตามาเอาเนื้อบุญแล้วเนี่ยตู้อเมีย ตาลีที่เอาไปชิโร่มองเห็นสิ่งเดียวไม่ได้เลยบีเนี่ยข้ามจังหวัดแล้วเลยเดือดเทมารีปีตาตะโกนลงมีด้วยแกลูแม่เนี่ยบีอาจารย์ตามมาเลยตู้ตะโกนลงโอ้ตู้เก้าชิไรเองลีเร็วสุดแค่ไหนป่าตัวเลยตู้รู้เนี่ยจะการโอ้จังก็แม่เนี่ยสงสัยจะทารวยเลยอะทำไมโอ้ไปจงยังจงตัวลูกขี้เดือดสิยานี่คู่เลยลูกยัดเจพี่สิอยู่บีเองจะทารวยบ่อนี่จะแค่ไหนคงจะตัวเราไป อาจารย์ยังรู้ว่าจะทายเรื่องเลยตัวเราก็มาพันหนึ่งผู้ใดอยู่มาจะเอาไปมาลูกกันสาต้องในเรื่องตัวเราเจริญตีเนี่ยไปไหมและสุดเลยกันพังบุกเราขัดใจแต่ในรอจอมีเนี่ยปิดดาวเจ้าของผู้ใดจีเรียมาทันบีตากองไล่ชาเนี่ยที่ไปมาลูกมาเจอได้ด้วยไปเจอเนี่ยที่จะใช้มาไปผู้ใดได้กูขังกันนานาวุ้นสาทารีขัดเราเหนื่อยตัวมีแต่อุ่นเวลาเลย ที่อนุทมีกูจะไม่ได้ปิดตาจุดตัวบินเอาเนี่ยต้องมาเข้าใจเงี้ยจีนี่จ้าเลยพารู้เลยสิโรอนุทมีจีเอ๋เล็บไม่มาวัดชาเลยยังจับเสพเล่นนี่เลยไปยังจีจ้าไม่จานเอ๋ที่อนุทมีกูเป็นจุดมาจับมาเลยสูบีไล่จีจ้าเลยอนุทมีจีกูจะท้าเย่รึยังอยู่ที่เบบีอัดจุดเว็บกูจะไปด่าจุดไล่ดูตัวเนี่ยลงสิ่งเดียวจ้าตัวเลยอัดจุดเว็บสุรา ตามแม่จีดูเลยตัวกูไม่ใช่เดือดรู้ดังจงยี่สองสาวดูเลยอับจีป่าเลยตัวอับจีป่าเลย
ปีจ้าอาเช่นนี้ก็จีบีกังกงเลยเดจอมีอาเช่นนี้ก็รอมาแล้วจีอาล่ะดูจีเดียวยังไม่มาแล้วมาดีกว่าเอ้ยเขาเล่าเดเจ้าดูจีอาล่ะจ้าเนี่ยเว้ยปีจ้าจอมีเมียน่ะก็เดชจีแล้วมีเดถ้าส่วนแล้วชอบอะไรหรอมาล่ะจอมีอาล่ะมีตัวมีเล็บเองก็ไม่อยากจีกูอาจีมาขวานอะไรแบบเดิมจ้าเลยไม่ต้องบอกเว้ยข้าจะเอาข้าเด จีอาล่ะพิสิทธิ์แบบว่ามันเลวที่เบียจีดังอารมณ์ยาเลยที่เลิกอะไรอ่ะทวีเอเอซีเซ่เลิกกันซาตานุยาบีปีเดียสก้าจังจอมีลบมาจัดตัวเลยทุเรศว่ามาซีเมียมีดมีจีเอเลเบงก็ไปยังกูลูกผู้สุราอ่ะจอมมาเลือดเลือดตะคุบะจำไว้ไหมจอมีงาโรเป็นลูกยามเลสุราเซนซานเอบีทุเรศกูจูยูลูรุ่ยเลยตัวลูกมายาวมงเดรุ่ยเลยตัวลูกมายาว ยาช้าเย็นอะไรอาจารย์เบี้ยสองสาวนี่เลยจอมีอาตบีเอช้าเย่ปีตาโก้แล้วมีเลยอารมณ์เป็นลูกยามเลยไอ้ดิอาจารย์มาเว้ยยาช้าทั้งหมดวิสิทธิ์ดังโก้จ้าเลยอะไรตุรกีนี่เลยอาทุเรียนเป็นเด็กบ้านนี่เลเซอร์วัชชาเลยมีดมีจีเอ็มยันน่ะโบราณเลยจอมีติดชาเซนซานี่เขาเนี่ยมาพักกันเนี่ยเลเซอร์จะยาตัวเลยปีตาเจ้ากงโก้จะขึ้นเนี่ยยาช้าเลยเด้งาจะยาวิปีตา ล่ะไล่ตัวสุที่รู้เนี่ยที่รู้เนี่ยเอาเลยเจ้ากงบูราจีเดียร์นี่มันเลี้ยงอุทัมเองอาศัยอยู่ท่าบ่ปาตัวนี้ที่รู้ไปยังลุ่มแม่มีดมีจีอาอามาเด็กเอโร่ยามาสุชิเล่เลี้ยงเส้นปาร์ตี้เข้ากันโอซาอาณาชีเร่ทุกวันจีจะไปกระโดดเชื่อปารีมุ่งเจ้าอุซาเล่ฉันตาเร่เจ้สาดีมันเลี้ยงกูเข้าใจอะไรตัวรับเชื่อปารีแต่ท่าจีอาร์โร่ปะกูบูราอยากเดียร์ที่เอเอซีซีว่าไว้ เนเน่อามาตันลาเน่จอมีเน่ปิดาโร่สาดเอลูกชาวบารอเร่ยูยูด้วยข้ามัวบ่กูเจ้าหน้ากองลูกปุ๊บปุ๊บมาจัดตัวจับบีด้วยข้ามัวบ่ดเซ่อัตุด้วยเชียกูตัดทาวิเชงกันลาจารีทีเนียมาเย็บปุ๊บปิดตามาเน่ปิดาปุ๊บขยี้ยาวเดอัตุด้วยข้ามัวบ่กูตัวเย็นยาวตัวบีด้วยข้ามัวบ่ว่าเอียกงจัดทาร์เร่บุลงจีกูควาทายเลยเดปิดอ ตุน้าหัวยาวอะไรจอมีเอ็ดชิลล์น่ะช่างหูตัวหลานเป็นโซเล่เป็นยาชิลล์เลยปีโร่ปีดาอ่ะมือบอกกับผู้กูอับจูบีจอมีหูทิ้งไปทารีจอมีอ่ะปีดาทิ้งท้าปีเดียใจอันมีดมีจีทายสีเดียประเดี๋ยวมาวิเชียกูข้ามัวนี่จะพิบิสาวตัวเส้นตัวเลยปีดาก็ตัดที่จีจีท้าปีจะพิบิเอากูช่วยจับปีอะไรบ้างจอมีอ่ะยังชิลล์ด้วยจังอันย้ายชอบมาเป็นกันมาไว้ ประเดี๋ยวมองสีก็ยาวตัวเลยที่เช่นนี้ก็ต้องใช้บีอาเจ้าก็เงี้ยจีนี่เลยมีดมีจีเล็บเองก็ไม่ยากกูเฮียดิเป็นอาเนี่ยสวยชัวร์เลยเดียวเดียวจงด้วยเลยอะไรชิบจะจังมีดมีงามมาอ้อมีเบ้เงี้ยจังจีนี่เลยจอมีอาสาวทุ่งจีพี่นี่ร้านนี่ยะท้าอโมโก้ไปเนี่ยทับบีอโปโก้จันจัดเลยตัวอัตุเรียกข้ามัวบ้านนี่ยูยูเรียกข้ามัวฤาษีน้ำเพียงจำจีเลยปีโด ด้วยนี่คู่จ้าก็ชอบเส้นบีเส้นนี้เขาเมาในนี้ยะท้าบ่อนี่จ้างจ้างจริงๆคงชาเลยจ้าเลยตัวเราคงชาละกูยะท้าบ่อขี้เดือดเลยมีอะไรอยากไปไหมป้าแม่มาตีจ้าบุไปยังลูกค้าอะไรอะไรมีตัวไม่จี้อ่ะแต่ที่เวลาบีออร์มาทุเรศบอกว่าขี้เดือดเลยโย่เสียเลยโย่พี่สีป้าตัวเราตีเลยจ้าเลยแล้วส่งยะท้าเย็บบ่อจูก็สวยเลยโตยะท้ายะตัวเลยยะท้าบ่อป้าละเลยเย็บเลยอะไร ขี้เดือดยิ่งจ้าเลยแล้วใจยะท้าเลยไม่อยากโดนเลยก็ไล่จ้าเลยถ้าไม่ไปจ้าเนี่ยจอมีอะไรอย่างนั้นมาด้วยอะไรปีจ้าเนี่ยจอมีโดนนี่อย่างเลยยะท้าเลยไม่อยากโดนเลยก็ยาวตัวไปไหมเนี่ยมีก็ตีมาจวนจีบูถ้าเจ้าตัดทีท้าวิตัวนี้อะไรยะท้าบอกมาโรดูจีก็รอยแบบยะลูกขันอะไรอะไรด้วยกระเป๋าจ้าเนี่ยบียะท้าเย็นเนี่ยเดี๋ยวมันลงเราจะรู้ขยันเย็นด้วยตั้งเย็นด้วยว่าสิ่งหลังจ้าเลย ลูกเขยอะไรเนี่ยนี่จะว่ากูโดนเอวิชาเลยถ้าไม่ไปด่าเนี่ยจอมีโนยะยังมาจ้าเลยเชียร์เราไม่ด้วยอาบุไปด่าเนี่ยจอมีโนเลยอาแค่เขยอยู่ในยังสายนี้อะไรยามมามองไม่ได้ตัวยาเลยจ้าเจ้ามีเจ้าหูงูสูตัวนี้สีเลมาปารอปัสสาวะกูเปียบีปฏิเพียงต้องยาเลยเชียร์แล้วก็ลูกอ่อนเปียบีไม่ขยี้มาด้วยบุแต่ขาดยามาตายยังด้วยยังเจ้าลู ตั้งเป็นว่าจะบ่มีไอ้ยาอะไรสิเดไอ้ที่เชียร์เนี่ยมีมาเอเจนต์ดีเลยจ้าเอ๋
ตะบงนี้เนี่ยยินสั่นตู้บีอัตตะเนี่ยยินลุลายาได้บะยะจี้โกทูไปไล่ยามาเลยซู้ยินเนี่ยโจเมนูโกไล่ชาနေတဲ့เยတွေကိုတော့အပေါ်ကပြီးထောင်းနေပြီဘလို့မှမရှာနိုင်တော့တဲ့အတွက်ရဲတပ်ဖွဲ့ကဒီနေ့မြန်မာလှူရှာနေတဲ့တက်ကိုထပ်ပြီးအခုညတောင်းရတယ်တက်ကလည်းရဟန်းရဲ့မှာတုံးပြီးတော့ရှာဖွေတယ်တညာနဲ့တရက်လုံးတောင်းနေရှာပေမဲ့โจเมนဲ့ပြီးတာကိုတော့မမိသေးဘူး ကန်ဆိုးမှုကတော့စတင်ဝင်ရောက်လာပြီ။ကျော်မင်းခြေထောက်မှာငုံဆူးတဲ့ဒဏ်ရာကြောင့်ခြေထောက်ကရောင်ကိုင်းလာတယ်။အဖျားလည်းတက်လာတယ်။ပီတာကကျော်မင်းကိုတော်တော်ဆိုးရင်နေပြီ။သူ့ပေါင်းပြီးအိတ်ထဲမှာထည့်ထားတဲ့ဘေးကကြီးကိုလည်းစိတ်တော်တော်ကုန်းနေပြီ။ကျော်မင်းကပီတာရဲ့ခံစားချက်ကိုရိပ်မိတယ်။ဒီတော့ပေါ်တင်ပဲပြောလိုက်တယ်။ပီတာငါ့ဒဏ်ရာကတော်တော်ဆိုးနေပြီ။မင်းဘေးကကြီးကိုယူ
ငါခခတီးတီးပဲကောင်းကိုအဆက်မပြတ်ခါရလိုက်တယ်မင်းကိုထားပြီးငါတယောက်တည်းဘတော်မှကိုလို့မယုံဘူးကြုံပဲပိတာတို့ဟာဟိန္ဒူလူမျိုးတွေဖြစ်တော့တငယ်ချင်းအပေါင်းအသင်းတွေပေါ်မှာတခြားလူတွေထက်သစ္စာရှိတယ်သူဟာဆန်လဲအတူခန်လဲအတူဆိုရင်သဘောထားမျိုးရှိတယ်ငါကလူမန်းတိတဲ့စာအရွယ်ကလေးဟာဆိုးတယ်ပေးတယ်မိုက်တယ်ဒါပေမဲ့တငယ်ချင်းအပေါင်းအသင်းတွေပေါ်မှာဘတော်မှသစ္စာမဖောက်ဘူး အခုလဲအဖက်ခံရရင်နှစ်ယောက်အတူတူပေါ့ကွာပိတာစကားကြောင့်ကျော်မင်းလဲထပ်ပြီးအတင်းကြံမှာပြောတော့ဘူးဒါပေမဲ့အနာကရင်းလာတော့အဖျားပူပြီးကြည်လာတယ်တညမှာတတိလက်သွားတယ်အခြေအနေကတော့အသက်အန္တရာယ်အတွက်စိုးရိမ်နေရတယ်ဒီအခိုက်မှာပဲမှလန်းမကန့်ကအတန်းတွေကြားလိုက်ရတယ်မိအောင်တွေလဲတဝင်းဝင်းနဲ့လှမ်းတွေ့တယ်သူတို့ကကျော်မင်းတို့ကိုရှာနေတဲ့စစ်သားတွေပဲ ပီတာတတိလိနေတဲ့ကျော်မင်းကိုပြေးပြီးလှမ်းအော်တယ်ကျွန်တော်တို့ဒီမှာပါအဖမ်းခံပြရစီကျွန်တော်အဖမ်းခံပြရစီအဖမ်းခံပြရစီဒီအတန်ကတတော်လုံးကိုပက်တင်ထပ်သွားပါလိမ့်တက်ကလည်းသူတို့စီကိုရောက်လာတယ်တနက်တွင်နဲ့ဝိုင်းချိန်ထားရကနေတတိလိနေတဲ့ကျော်မင်းကိုကြည့်ပြီးအခြေအနေကိုသဘောပေါက်သွားတယ်ပီတာသူတို့လူလာတဲ့ဘရက်ကိုအပ်လိုက်တယ်ရှာဖွေရေးအဖွဲ့ထဲမှာပါတဲ့စစ်တပ်သားက ကျော်မင်းကိုချက်ချင်းကူပေးတယ်သူတို့ပြောရရင်တော့လူလာတဲ့ဘရက်လည်းပြန်သိမ်းခံလိုက်ရပြီးသူတို့နှစ်ယောက်လည်းရမဲသိန်းထောင်မှာခုနှစ်နှစ်စီကြာသွားတယ်နောက်တော့ကျော်မင်းလည်းဘိုက်ထောက်ကျော်မင်းဆိုပြီးထောင်ထဲမှာနာမည်ကြီးသွားတယ်သူတို့ကိုထိမ့်သိမ်းထားပေမဲ့နေထောင်ကကားအဆင့်မို့လို့သူတို့ကိုအင်းစင်ထောင်ပို့လိုက်ရတယ်အင်းစင်ထောင်ကဇိုးတွေလည်းကျော်မင်းတို့ကိုဘယ်လိုအမျိုးအစားလဲဆိုတာစိတ်
တချို့ကလည်းအင်းစင်ရောက်ရင်အဖို့ကျူအောင်လောက်ပြမယ်ဆိုပြီးကြုံဝါချတယ်။ပွဲကြီးပွဲကောင်းကြည့်ရမယ်အချိန်မှာမထင်မှတ်တဲ့အဖြစ်အပျက်ပေါ်လာတယ်။အဲဒါကတော့စိုးမြတ်ကြီးကိုကျော်သူကတော့ကွက်စလုပ်ပြီးဘိုက်ထောက်ကြုံမင်းတို့နှစ်ယောက်ကိုကျွန်တော်ကိုပေးပါလို့ဆိုလာတယ်။ဒီစကားကြတော့စိုးမြတ်ကြီးတွေ့ဝေသွားတယ်။တချို့ကလည်းကျော်သူကအစွမ်းစားရှိတဲ့ကြုံမင်းတို့ကိုစီးယုံပြီးနောက်
จอตู้สกากว่าเลทาบีตูต้องเนี่ยได้จอมไม่เนี่ยปีดาโร่จอตูนี่เนี่ยขังหัวปูไหลเด้อาลงว่าสร้างจีนี่เป็นไหมจอตัวไปเท่าจอมไม่รู้สิเล่มาสิยงบุอุสุเล่มาเผยบุจะไปเล่มาเมียบุจอมไม่รู้ปีดาโร่ที่อาจารย์สร้างเสาตาเลยแต่เกิดว่าจอตู้ขอมวยชูมาเลียสูบีไม่เป็นไหมเช่นเช่นอปอมาแต่สาชีเดอันนี้น่าแค่ในลูโซเรโก สร้างเสาเจียงยงดาบเชื่อปารีที่เราลุงยูเรโก้เลี้ยงสามเนื้อหนูบงเลี้ยงจ่าเลยแต่จังเลยจอดูกูตั้งผู้ตามวยอายุสูงสิงกะลากันยิงเงาดาบเชื่อมาบ่น่าสมาลุงไม่จีไปเท่าจอยเน่ปีดาโร่ฮะสมปราบมาชีเดยังหัวใจนั่นเองยังไม่สักครั้งอู่ปูขันอะไรอย่างนี้สิงกะลาจอดูกูไม่ชูเลี้ยงกูตั้งผู้ปลุกไปเล่าเสียงเงาเล่าเสียงเงาเสียงจีสิงเวงาโร่จอดูกู อาจารย์อธิษฐานเชนิดเลสุรากาโรอาจารย์เสวยเขียนลูกตาโมเน่ท่องจ่าลาลาเชปารีเสียงอุสุกาจอยยันอันยูริจิเบเสวยรูท่องได้ยาวลาโรเลยนิโกรีตูรีอุลีรีตะอุจิปาลาเรตุอันยูริเดมามาตีรูมายามยารูกันซารูปาลาโบ
ဒီတော့အင်းစိန်မှာအင်းအားတောင်းတဲ့အုပ်စုကြီးတစ်ခုလိုဖြစ်နေတယ်ဒီအုပ်စုကြီးရဲ့ခေါင်းဆောင်ကတော့ဆေးရုံကြီးစိန်ဝင်းပဲစိန်ဝင်းကပါးရည်နဲ့ရရှိတယ်ထောင်ထဲမှာလဲထောင်အာဏာပိုင်တွေအကျိုးရှိအောင်လုပ်ကင်ပေးတယ်ရှင်းရှင်းပြောရရင်ပေါင်းပြီးစားတာပေါ့ထောင်ပိုင်နဲ့ပိုင်တော့အမျိုးတွေကိုထောင်ရဲ့နေရာကောင်းတွေမှာရအောင်လုပ်ထားပေးတယ်ဝင်ဝင်ကောင်းတဲ့မိန်ကလေးလိုနေရာ
ထောင်ထဲမှာအာနာပိုင်တွေအလန့်ဆုံးဟာနိုင်ငံရေးပြစ်မှုနဲ့ကြတဲ့အကျဉ်းသားတွေပဲသူတို့တွေထောင်ထဲမှာနိုင်ငံရေးလှုပ်ရှားမှုလုပ်မှာစံနာပြမှာအရန်ကြောက်တယ်ဒီတော့နိုင်ငံရေးအကျဉ်းသားတွေနေတဲ့တိုက်တွေအဆောင်တွေမှာထောင်အာနာပိုင်တွေကတည်င်းပေးတွေကိုမွေးထားတယ်နေစဉ်ဘာတွေလုပ်တယ်လဲဆိုတာကိုစောင့်ကြည့်ခိုင်းထားတယ်စင်ဝင်တို့ကဒီတာဝန်ကိုအပြစ်ဝါယူတယ်ဒီတော့ ချုံတဲ့တက်တယ်ဆိုပြီးနာမည်ကြီးတယ်တခါကတော့စင်ဝင်းရလူတယောက်ကိုချုံလိုက်တာကံကောင်းလို့အသက်သေးတော့မလို့သူချုံလိုက်တဲ့သူကကောက်ချိတ်လို့ခေါ်တယ်နာမည်ကသာကောက်ချိတ်လူကခက်ဖြောင်ဖြောင်ပါရာဇဝင်လူဆိုးလည်းမဟုတ်ဘူးထောင်ထဲကိုဝင်လိုက်ထွက်လိုက်လုံနေတဲ့သူကောက်ချိတ်ကဘသူ့ကိုမှဒုက္ခမပေးတတ်ပါဘူးဒါပေမဲ့လောင်ကစားတော့အရင်ဝါသနာပါတယ်တနေ့တော့သုံးဆောင်မှာလောင်ကစားလုံနေရင်ချုံလို
ตัวเนี่ยบีเสกขึ้นได้บูดาบ่เกาเชก้าเจดันเนี่ยเสกขึ้นได้ได้ยาวตัวละตัวก็ประตูชนลุชมันมาดีบูน่าวดอมาเสียงเว้นชนลุตัวขันละยาเราตีตัวเลยเสกขึ้นได้มาเปลี่ยนเสือลุอาสามเปลี่ยนยาวดอเกาเชก้าเสียงเว้นโอ้ปอดเองแบบจังมีเลยขมยาเจ้ากูชนไล่ด่าละเสียงเว้งก้าเชจิมชมบีดีบีเกาเชกูจีบีขยันยิ่งแบบจังพีไล่ดิตัวอันนี้อัตราก้า อาสามาจะเบลล์ตาอย่างมีอาสวาเน่จีเจขานานี่ละเกาเชยเราแดงกูรอลงว่ามุมูเอ้เฮ้เจ้บาลูเอ้ยลูเล่าได้เลยไม่ว่าจีมีอะไรก็เช่นละเกาเชก้าท่านคนนี้โดนตาทัดตัวไปไหมตัวเฉยนี่ก้าเสียงเว้งอุบชูนายเนี่ยเฉยนี่มันเข้ามาตบหัวเบาเจ้ดีรอปปานั่นแหละเว้ยน่าสงสารเลยตาสูเล่ปีละเว้ยบ้าเกาเชก้าบ้ามามาเพื่อเดือดเสียงเว้งเนี่ยตุลุเรโก เข่งเข่งเมย์เมย์นี่รอเสียงเว้นโดนเลยจะเช็ดปอดตัวเลยแต่ยามารอวิลีวิลเล่มันน่ะต้องนายเรามาเกาเชก้าไปอาโก้ไม่ลาตัวบุคคลเจ้าเนี่ยคุยอยู่ไรเดอเฉยมาไอ้นี่เดเสียงเว้นนั่นนี่เดนี่ตัววีตู้เชจิงก็คัดทาร์เรจ้าเนี่ยเลเวงก็พิทาร์ไรเดเสียงเว้งก็ตัดสูบยาบีบ้ามากบจะมาอ่อนนายมูที่เฉยมาเกาเชก้าหัวกันทาร์เรแต่ชนนักคู่เนี่ยเสียงเว้งก็ สิบปีนี้ทูเลยเป็นอะไรรู้เรื่องโนลาบีแต่แค่ลงออดันเหตุใดไม่สูญญาตัวเลยออดันเรื่องจ้าวตาวงจ้าเดวันนั้นวีวาราเรื่องจะก้าวพ้นเวลาเลยปีรอเกาเชโกวันชงเลยจ้าเลยแต่แค่ลงวารอตัวเอเลนเลยเนี่ยเสียงเว้นตีตัววิลูตัวท้าจ้าเลยแต่ไม่เสียงเว้งก็เลเวงก็ดาวเนี่ยพิทาลูแต่ดีเลี้ยงตาเล่นนี่ละแต่ดีเล่นละรอป้ามามาเชื่อปูอารมณ์ก็เอออดีจีจีนี่เลยเฉยมา เสียงเว้งก็ตัวเอ็นจีก็ชุบใจเลยเดตัวเอ็นจีออกมาก็ขณะกูอพยพไปจากคู่ลงกูแต่ยี่ยานเนี่ยขันทารีแต่เจ้าเกาเชยแต่งชนเนี่ยทุ่มเดียร์ลูกูมาที่เว่แต่ยี่ยานกูตาที่นี่ละเสียงจีเสียงเว้งก็ท่านเนี่ยมาเล่นดันสีรอตัวอัตตันเดียจ้วยอากาศก็เลยเลวทารีเอ็นเสียงท่ามาก็ลูกจีบูสุราสีเดลูกจีบูมาเช็คแอนทานาเซบเจนทานา พนันชกท่านาซาตเพียงสี่เลยเสียงเว้งก็พนันชกท่านาก็ปกกันเดียวเนี่ยบางบีตู้แค่นาโก้ก้าวไปบุตีพี่เนี่ยเนี่ยบีอยู่ท่าละดีจะกว่ามาโร่เกาเชยแค่ตัวใหญ่เลยน่าจะเนี่ยซาบีเอ็นเซนท่ามาเสียงเว้งเลยมองนั้นใจดาวเขย่าโดนละไปเสียงเว้งก็ชดด้วยมามาบอดูเสียงจีทว่าแต่จีกูไปลูกกอลีเล่าดาวูลีจะลงมือจะลงพี่กงจารีจ้าไปไหม ท่ามาก็เจตนาเพียงพงศ์จีสาเรลูกเจ้าเลี้ยชีเดจ้าในพัสดุลงก็อับจีปีเลี้ยชีเดเกาเชก้าเสียงเว้งก็ตะพูจูซาราจ้าดังนั้นช่างขับบีแต่ช้าสังก์ปูไลเดลูเสียงเว้งก็เลยตู้เสียท่ามันก็เสกุยได้ดันจีอับจีปูไลเดเจดันเนี่ยปูเรลูอารมณ์ก็เทียนจ้าไปไหมอามันเกลอไอ้ลูมหบุเสียดับเนี่ยเอา
อากาศย้ายทับไปได้บาลูเลสุรอสิคุยได้มาลุงเอจ้องตาอันยาสุบาร์เรนายเจนุสีเดดิลูเรบาลูเดเลบาลูเอซีเจนเดเลสุรากูอันนี้ก็จีโฟเซวิงโอเทลัยดับเจบาร์เรนเซวิงเสียทางไปง่ะแต่แกรออาจารย์อุจิธานายเอแต่เดทางบ้ามาเข้าบุแต่การเนี่ยทุกอายาชีพเช่นเนี่ยเจ้าหน้าบีโร่ทางไปเตลูนี่ละดีโร่นายเงยดมาเรื่อยๆในกูเจน่ามาทุ่งซ้ำเบา ที่ทำไปเนี่ยปัตตาบีอุบมาตะคุบจอยเองทางกัวกูเซกาลาตัวไอ้กาอันนี้ปาดีเวนิโออันยมยมอพยพชาบีท่านเนี่ยเทนี่เนี่ยเช่นอันนี้เดียลูจีบายาฮันดาวรีอุเวนเตเน่ตัวเราอุ้งเวลัยโนท่านเนี่ยยาวลายตัวเราเนี่ยลงอาเสกโกนัยโกจังจูบีเนี่ยอุกลาเสียงอาเสียวงจีดาวดาเทจูเน่จูอพันขยาราพเชปารีอบ้าอุเวนเตเน่อบ้าอุ้งเวลัยโก ขับบ่ตบบ่ทับีท่าวงาง้าจังเนี่ยแค่มาเนี่ยชาทลายเดแต่ยังมาอาจารย์อุจิธานายนจงลาเสสีโรอุเวนเต็งก็ตุยตัวเลยยนจงก็ดิลูลูจิโอสามมาทายาบุลูจอดัวโรท่าวงาอุเวนเต็งก็เปิดได้เต็งก็ปูได้เต็งตัวเราอุเวนไลงก็จีมีอารอมาตีจียงสามบีสามมาเวสชาทลายเดไอ้ดีมาพิจารณาจับบาลีโอเชื่อว่าเอ็นเซนท่าวมาอาจารย์นารีโออาจารย์ก็ เชื่อใจสุราเวชีเดอาทุยาชิกานีทำไมพิลาเรนั่งเงี้ยเจนารีก็ไม่กู้เจนอปงเจนสุรากูชาบไปเลยเดปงเจนสุรากาโรทำมูอสิงานีทำไมที่ลายเต็มเปลี่ยนคุยไทยและสันตันบีกังกูอ่างงงไทยอะไรเช่นไรแต่ยังโดงาอสังกูทำไมแต่สิ่งเหล่านี้เช่นมาแต่จะเดียวกับปงเจนสุบีออนไลน์เดอาลงกังงงนี่เดเช่นมา ตัวเราอุ้งเวลัยก็มึงงูอุ้งเวลัยก็ขอบีบาลูก็มึงงูได้เลยลูกมีโรแค่อีเว็บเปลี่ยนไปเลยให้กองยาเนเชอร์ดูเราก็มึงงูเจนลูกอัติใจละละประมาณประมาณเจงาก็บาลูก็มึงงูยามาเลยกว่าอุ้งเวลัยสกัดจังทางไปเลยมุ่งถูกตัวเลยตัวเราไปทางมือดูกูอุ้งเวลัยก็มึงบีปงเซนทั้งบุมาพิมันนี่เลวยามเลยลูกมาตัวเลยที่มาเรื่องเมย์แต่เพื่อจะเรียลเลยจำเรามาเส้นลาชีบี ตัวเราไปยากเลยแต่ไม่เหมือนปกโก้แกไปด้วยในใจเดี๋ยวด้วยในใจบีจะปงเสียทางไทยเนี่ยอุ้งเวลาแล้วว่าปงเสียมาทางบุตัวเอเลนเลงจ้ามาเป็นแอนเจคแข่งกันเลยไอ้ดิเชียร์ลูกแดงพวกกูมาตีนางเงยตมารีก็ในกูเชนเอซีเงยได้ยาวในเรือตัวท่ามาจีจงอาณาบังเชนเอร์เซเวนโดยาวจ้ามยาวจ้ามเชนเอร์ป้ามาไม่สามารถอะคุเล่เซเวนโก้สกุลได้มาแต่เดี๋ยวไปเอพเชียร์มวยเลยเด เสงวยก็สกุลได้ยาวหลายเลยเฉยมาชุดชุดตามยันนับไปเนี่ยนางเงยตมาอาลุงก็เป่าเนี่ยตัวกูดูเลยเสียใจดีโมกราซีอายุแค่มาเสียงจีกันเลยป่าวเองตบไม่เอาแค่เลยอายุเราวันจะตายจีเอพีมองเนี่ยปีรอนางเงยตมารีก็เสียงเนี่ยแต่พ่อมารอนางเงยตมารีลูกชายมือก็ทางบ้านสิเลี้ยงแต่เดินบุเลยที่เอเชียนี่ก็นายเจนดูกันเลยไม่ยังมีเดียวเช่นเช่นอ๋อ แต่ช้ากี่สานเนี่ยตัวนี้จ้าเลยเสงวยก็ช่วยยงแต่ยงนามก็กำลังจะเจ็บปวดเลือดไหลสิคุยได้ก็จะบาดเจ็บอัตราจะปีเดนี่มาผู้จี้อ่ะว่าตาดงหัวตามก็วัสิกูบาปีเดเสงวยก็วัสิกูเช็คเข้าทับีแต่การรู้เรื่องอัตราดงเวปีเดท่ามาก็วัสิสุราช่วยไปวัสิกูอาวุธสามารถสูบีดังจะรู้รู้ยาเลยปงเซนทำแบบนี้จ้าเรื่องเดี๋ยวอุลุปยันทุกทับี ไอ้เงาปูเลยเดอาจจะเอาหินดูเปลี่ยนหน่วยลูกเสียงไอ้ดีหลังจากก็ไม่ใช่มาเจ็บไปตัวเองอาการจะก็ลงว่ามีกูมาทับบุเสงวยก็วัสดุตามก็ว่าตาดงเรื่องเลยสาวมาอาจจะจีเนอาจจะได้เลี้ยบมานายเจเนตัวปีดาเรื่องหลายตาโกงานยาเตยอบเสด็จเปลี่ยนหัวก็ลงว่ามาเจนับบุเปลี่ยนหัวสุราเลยปอดเด็ดมาหับบุเชื่อเชื่อเยี่ยแค่มา
ပြောမရတဲ့အစုံထောင်ပိုင်းတန်းစီမှာတင်ပြမယ်လို့ပြောတယ်အဲ့ဒီအချိန်မှာစင်ဝင်းကငကိုဗီဇပေါ်လာတယ်ကြိုက်တယ်လို့ရှင်းလို့ရတယ်ဘယ်ဟိုတင်တင်ဘယ်ဟိုတိုင်တိုင်ဂီယူမဆိုင်ဘူးအဲ့ဒါလို့ပြောတော့ပြန်လွှားလဲအကြည့်အကျယ်ပေါက်သွားတယ်ဒါမဲ့ထောင်ပိုင်းတန်းစီမှာတင်ပြဖို့ကိုလည်းစီစဉ်လိုက်တယ်ထောင်ပိုင်းတန်းစီမလာခင်တရက်မှာရေချိုးချိန်ပြီးတော့ပြန်လွှားတဲ့တခန်းထဲ
ตัวเราเจ้าที่จะจัดตัวเลยอาการเนี่ยมาเจ้าลูกก็น่าจะไปบีเสบุเจ้าบุขัดใจประกันด้วยยูนิเดอใช่ไหมเสงวยยึดคะแนนจัดตัวเราไม่ได้เลยตายอีกคนตัวช่องอุกาอาลงหมดแล้วตัดดีไปเลยเสงวยไม่รู้อาการบอกจัดตัวเลยเนาะตายจะก็ซงซงจริงยินยีไลเนี่ยจะตั้งทุกข์สู้หินได้จริงเนี่ยตายแข็งบอกจีตัวเลยเสงวยก็ตั้งช่องอุกาเล็กไปประวันเนี่ยปั๊บบีเจ้าลูกก็ทุ่มลุ่นลงนี่เลย เจ้าลูกก็ไม่ตีบูแต่แค่ไหนกูยินยีไลนู่เวลาโรต้องยอมเตี้ยบเจ็บบีอาเช่เนี่ยมหามันตีโรเซงเวงก็ชูตั้งไหลบีแต่แค่อับเจงก็ไม่ยอมทอดเองและแท้ก็ชกูต้องยอมเรียบเจ็บบีและสาบเช่าไหลเดอาการเนี่ยกูบาลูลาลาเลลูไม่โรชูมุลาต้องนาลูพีเดเซงเวงเลวยกูเสกุยได้มาชินี่เดงานยารุยามจีนับบูทางไปงูอาลงวันใจบีเซงเวงกูเชื่อปุ๊บซีเจนจารีตาเบเม เซงเวงก็ตะกวนอุดรเลยน้องจะเนี่ยมาเว้ยยินยีไทยเนี่ยเจียนหลวงกูทางมันยี่ยงแค่ก็คอยเลยสูบีลาคอยยองแกยาวดอทางมันเชื่อมาเซงเวงไทยนี่เลยทางมันก็ยินยีไทยนู่จีบีตุรุนเนี่ยเอาลาลูเซงเวงก็ไม่เลยเซงเวงก็เข้าไปเลยมันนับเชื่อมาตุรุทางสูบุมุซาลูบาลีเมสูบีเจาะเลยเซงเวงสกาจังเจียนหลวงก็ยังโตกันตัวเลยทำไมไม่ใส่โซลงลูสกาเรียบลงไปถอยเช่นนี่เลย ยินยีไลก์อ่ะอาชีพอันนี้ก็เว้นเทมบีเจ้าหลวงกูเซงเวงก็ตั้งช่วงนี้ทุบสิ่งนี้เจ้าตั้งช่วงกูต้องยาเรามาชาลูเชียนด้วยมาเพื่อเจ้าเช่นออกมาทำไมเลยยินยีไลก์กูทำเวลาไปบีตัวเป็นทางบุบอเมริกาชามาไลบีเซงเวงกูรอเจ้าเนี่ยเสียงมาเปลี่ยนชื่อเลยมาชาไลเดเสียงกูชื่อไลด่ากาเซงเวงกู สุราเลยยืนเล่นลุไลตลอดไปเซงเวงก็เลยนั่งเงียบเจ้าหน้าเรื่องเจ้าเส้นตัวเลยตู้กงได้ข้ากูเจ้าเสียใจนี่เลยทีนี้แสดงไล่ชาเลยข้ามาเสียงยาวนี่เลยเจ้าดูกูตัวจุดเลยแต่เกิดว่าเสียงจีเซงเวงเนี่ยไม่พูดเลยขอเจ้าดูยังจ้ามาป้ายังยูยังจ้ามาไม่ใช่บุทำไปไหมเจ้าดูลุลุมยูกูลุไลตู้ยังกงได้ข้าเปลี่ยนแต่ไม่รู้อยู่สาบีเซงเวงก็ตะพูดจูซาร์บเจ็บไป ตัวเองสิ่งนั้นก็สิ่งใดมาตามว่าชีสมเจดจะจีบบุกันก็อาจจะน่าอุบลีบางโจลงไปจอดูกูเตลุมโยบานในสไลบ์เมย์ท่านอาณาบันเนียมาตีโจจงจูนิกเกอร์บารีบาลูเลสโรจอดูกูลงว่ามาจีบดอลูบาเวที่อัชชะกาเลเสียงจีเซงเวอตัวจอดูกูตะปูอาจจะก็ลงสมุทรเทบาป่าวงเกอร์บารีจอดูกูเชมเปย์ท่านว่าตัวอัชชะทารีเมลุยงจีทารี ท่านเนี่ยมาชี้เดลูไม่ด้วยตัวการอ่ะนั่นไม่เนี่ยกงเดนจ้าเส้นไหลอันเดอร์อันนี้เนี่ยปูนี่ล่ะท่าบารีจอดูว่ามูซาโกชนะทูบีปัจจุบันเลวิจโจโกนายยากเกเรตัวเอ็นเซนทามากงเดนก้องเก็บไปไหมเสียงจีเซงเวงาโรก้าวเชื่อตัวจังก้าชนะทูขยันนั่งเงียบดมารีเนี่ยพิจารณาจักเคราจังนั่นไม่เป็นอะไรอ้อจะอ่านจ้าเส้นไหลอ่ะจีเอจ้าวยินดีว่าไปที่เช่นนี้กูกูจะบอกตัว เสียงจีเซงเวงก็เชื่อใจเอ็นเซนทามาหมู่เบเนียเปิ้นเดเลสุรากูตีตัวนี้ปีรอตู้เชียทองตาบาปเสด็จเนี่ยเดียจ้วยเย่เพราะว่าเชียงกูจีบีตู้ลูกเชียตัวมาเซงเวงยันเจ้าหนี้เนี่ยเดียจ้วยฮะนั่นไม่ได้ไล่พะอ๋องขณะกูว่าจะดูขังกันอาตาไม่ดูจ้วยประคองท่านี่เลยขณะกูเนี่ยเนี่ยไรยูยูเจนารุ่ยจ้วยเท่าช้าเสียก้องมาเลย เนี่ยเดียจ้วยยืดทุจริตกันรอหน่วยมูซังเปล่าอีเปล่ามูยอยอเอ็นจีเปล่ามามูบุปีรอเนี่ยเดียจ้วยลูดันนั่นแม่จีนี่ละตัวจ้าเกเรอมัวลูดันมูเรมหอบุตัวโคเรลูเรอมูเหล่าเบลูกเขยรับวะเนี่ยเดียจ้วยใจอะไรจ้าวยิงกันรอเอ็ปเจม่าอมูยังอมูเวนลูยิงยับจ้าลาเรอมูเรจ้าเนี่ยเดียจ้วยจ้าตัวเกเรอับเจปารีตัวมาจุลนี่จะช่วยอมูเรกูกายกันเชียนเสียเว็บี
asakandalu, the two years a county ma, maborore, luyamu, kumuru adre, jene a bayu lobi, wonkangenari shibari. Well, I did a muru yalunaja, nidia jo jagger up shibari, nidia joya, taunea up jayabu, dolam mamye bime, ganjama, queer the jing bigibari, tagaro, tangua shizashi, democracy a yakin jip shibi, ocho yip jadwane at sema. เอ็งเซ็งทางจีเล่ป่วยตัวเกี่ยวอะไรดิโมกราซีเอเยกินกางซองรีจังดารีเน่พ่อยดูเล่เอ็งเซ็งทางกูพ่วยเบบีตามเอ็งเจนดารีกูอับเจนยาอองกุญยเกี่ยวอะไรที่เอเชียมาเนี่ยเดียจ้อยฮะอับเจนโลกาจีเดมาตัวเร่มาลาเร่จ้าลูทางเนี่ยมาเว่ป่วยเนี่ยเกี่ยวเร่บัวกูทางอาณาบ้านเร่ตีเกี่ยวอะไรจำรัวอาณาเต็งบีน่าวนายเงินรู้นิวบีจามูดีสาวยี่อพยพเล่ามาเนี่ยเดียจ้อยเน่ อาจารย์กงบงเขยเกเรยากูรียาลุมโยเกมิชูโกทาวเนมาเวตัดตะลงเนทายาเมดูเรียบชีอาจารย์อุจิทานากาเตียวเวมาทบยาเบเมตั้มมาเขวารีเลนเชลารีบงทีบีจัดตัวเกเรกาตายาจุเนชาวตัวนี่เรเกมิชูโกทูวินเนมาเวใส่ใจตัวลาวเวปีทาดลูเนเดียจ้อยโกเลทาวเนมาอันเนอสาช่างอ๋อขุนยีเดชูปีทาเกวารีเนเดียจ้อยฮะ แต่ชาลูไม่ดูจะติดด้วยเสียชุดตาควารามลุกเชนอทางเนี่ยมาเป่าพวานี่เลยจอดีกูพายตัวอัตชินยัดดีตัวนิทานเงี้ยวารีตัวพี่นี่จะสกากาโรจ้าเสียจ้องจ้องเสียจ้วยจ้วยเสียจ้วยสุราวาเวทางสุราก็อาสาต้องอิมตันชาเลนี่อับเชปารีทำไมจอดีอารอเจนารีสาจุนสาจันนี่สายเป่าพวานี่เดือดรู้สังกูรังรีเป้กูรังรีมา ปอกพ่อเจริญปอกพ่อหนีไปจ้อยยารอจะทำลงหัวใส่ดังจะเล่เล่ตัวลายจ้อยไปเด้ยาลาเร่จ้อยดิวพ่อยี่มาสี่เบี้ยชับบีเจนารีกูไล่ย้อนเนี่ยเอดีเฉยยาเนเมจีเร่มาเจนลาสี่เล่เนี่ยเล่เล่เร่จ้อยมีอาจีมีเจ้าเก่งทารีแต่ช่วยเจนารีอะไรอาตามาสายารอชีเร่พิสิรุเนี่ยจ้อยตาเฮงกูเล่เล่บีสาดเอาจารีดีลูเน่เนี่ยเดียจ้อยยาทำเนี่ยมาเช่นตานีรับเชื่อไป จะต้องทำคู่ชีดากันรู้ดูรู้เรื่องทางโยกาบ้าไปทางโยกาสุรากาการเรียนลูกไม้ที่พิชเชนเนลูเรเน่จะได้สั่งลูกไม้ลีรีกาคุณสั่งจานให้กิจสับเชื่อไปดามาตุรุกอเจนารีกาโยทางวายโยตัดดีพิมีมาโกตัดดีพิมีมาอันนี้สาช่างมาโกเอดีโรตุรุลัสซันลูยามะทำไมบอกกันดูต้องยาบอกกันดูสิการีโรกูใช้พิจาราทูพิจารารีเล่าเดข้าจ้าก้า ตัวรูปเจ้ามาดูได้มาแต่บอกเขาเนี่ยเนี่ยเดียจ้อยยาไม่รู้รูปบาบีจ้าก็ยังพี่อาจารย์ตาขันยาลาบาบีเนี่ยเดียจ้อยเนี่ยแต่ยังยังเนี่ยยังพี่ตาจ้ายาลายจ้อยก็ยังดูแบบนี้จ้อยทุกขันลายแบบนี้สู้ลาเลยไปพอทุกลาเลยสิบาลีทีเดียวจ้อยยาตัวมูเนี่ยมาลายตัวโยยเนี่ยมาลายไปแล้วบุลูบอจีพี่นี่ลาบ่จ้อยรูปเจ้ามาเสียงจีเสียงว่าเสียบุนี่เนี่ยแต่เจ้าคุณเอเยียร้อง ที่เช่นนี้กันนี่ย่อมยังลบใจไรเช่นนี้จอดูบัวกันเลยสิคุยได้กันนี่เจดันเนี่ยเสียงปูไรเดียด้วยเชจังกันเลยป่าดีเจ้ากันเลยขัดท้าไรดีปีโอเสียงมาชาวตัวมาสู้ลูหลงจงยี่จังจาวีอาณาบังเลียไปเล่าตะพักกูเลยตั้งกันเลยเนี่ยเล่าที่ขัดท้าไรดีเลยที่เช่นนี้มาเสียงวิญญาณทางสกันเนี่ยจอยมูเบเนียป่วยเมื่อสุราตบอบปอบิดาเอเซนทางเสียงโอ ยังพูดได้ดูแรงแต่ที่ทำไม่ได้ก็เนี่ยเดียจะวิพีเดเสียงเล่ห์เล่ห์กันเลยยันด้วยแต่ถ้าจ้างเงินด้วยฮะแต่เพื่อไปตลาดเล่ต้องปานีอาบ้าไปทำมาก็ลักอาญาหนีเดลูซ่าอาเยี่ยมยืดจ้าเสียงมาลักอาขายลุยอะไรเบาเส้นด้วยยาจีเบเบาเส้นสุราไม่ต้องกามูมูยี่ขูมูมูยี่ยังกามูด้วยเนี่ยจะไปลาไปลาจ้าลาเลยดูดีกว่าครับเสียงเบาเส้นด้วยฮะเอรีอาเชียเสียงตรงเนี่ย กลุ่มก็สเปนเป็นอันลุ่นเนี่ยเสียงลีก้าชาตูแชมเปี้ยนก็จีบยังตายยาเลยอาจจะมาลูปอลเลดีดีซีรีมันต้องไหมกลุ่มก็เป็นอันตายเลยเอลี่ติดตามเลยอ่ะบ้านเจ้าแม่มันดีเต้าเปียงแต่งเส้นลาลาไปเสียงมาประตูมามันไหนนักอ่ะจังจ้าเลยอ่ะจะบูเบชีบารีเสียงวิ่งอ่ะจอดดูตะปูกว่าชาเลยเชิงกูท่าเนี่ยมันอันยาส่งยุ้ยเฉลี่ยชีเลยเนี่ยเชิงมันยุ้ยเบเนี่ยเป็นไรดีปาลูเลสุโรเสียงอ่ะลุ่นเนี่ยเดือดด้วยตะแคงนั่นตะแคงตัวบู
ตัวเราไม่รู้เนี่ยกิจสาบเชื่อปานีแต่เจ้าประตูมาเชื่อมาทาร์เลยนี่แหละสนานายน่าไปงูยื้อเฉลยเดนี่แหละสนานายน่าไปมาเสียวันเรื่อยเสื่อมเรื่อยเลยทำไมสาบิลูกจะน่าจับบีเจ้าหน้าเรื่อยเลยแต่ยี่ตัวมอไอจับบีที่ลูกชอบกันนี่แหละเชิงโอเสียงวิ่งทำไมยื้อเฉลยดับเชื่อปานีเข็มเชื่อปานีเนี่ยเสียงจีเสียงวิ่งฮะตู้สไตล์ได้ชั่วโก้ละกันปานีอบี แล้วพอว่ามาชี้ทาร์เลยช่วงสุดแล้วก็อาจารย์นารีเอชี้เจนุยเท้าดุยเนี่ยมาตรงเนี่ยแต่เจ้าเชื่อปานีเท้าเนี่ยลืมมาดุยอ่ะแต่ยังอยากกู้เสียงเช่นเดียวกันเชื่อเจนทั่วโลกเดไปไว้บอกกูแล้วทุกคนเจเนี่ยชีบมาหน้ากูเจ้าบีแต่เจ้ากูคู่ว่าอยู่หลังจ้าวันนี้ปีรอแต่เนี่ยยามาแต่เจ้าที่กูเจ้าต้องบอกมาช่วงอ่างตัวบีมีจีเดียมาอยู่ทาร์เลยชีเดกูต้องพิจารณาข้าจ้ามาด่า มีจีเดียก็ตัวบีอาจต้องตัวรับเชื่อปานีเสียงวิ่งก็เลยเดชั่วก็ถ้าลูกอยู่มาปารอลูกด้อมมาสู้ลูกตัวเล่มมาละกันประมาณเนี่ยชีท่ารับเชื่อปานีเอรีนี่เลยอ่ะจะทำลงใต้เสียงยิงตันนี่เลยจอดูว่าตัวกันเองว่ามาสร้างเลี้ยงชีวิตไม่นี่เลยเป็นเลือดฟ้ากันรอตั้งกันเองเนี่ยตัวบีและที่ข้าทารีเท่าไหร่มาทุกทุกจ้าจ้าอาจารย์นารีกูและที่ข้าเลยมาชีบไม่เท่าอาณาบ้านเนี่ยจอดูกูจีมียาลู ลงจงยี่จะจ้องเปล่าวีและที่ข้าทารับเชื่อปารีเสียงวิ่งอ่ะจอดูกันเองน้ากูแต่ชีวิตเศร้าหนาเลยชีดันจ้าลูจอดูอ่ะมีลงพ้นจีนเลยเด็กสักการบันจุ่มมาเว้เสียงวิ่งเนี่ยจอดูมีลงเย็นส่งวีเนี่ยต้องมาขัดดันอ่ะเป็นอะไรสุดใจจีนเลยจ้าเลยน้าดอเสียงวิ่งอ่ะจอดูกับจงเปล่าเลยเด็กอาวิ่งแล้วลูกจอดตัวเดียวจอดูมันจะบ่าวูขมย่าลามิสุราสิทธิ์เด็กอ่ะลูกตีนี่เลยเปล่าเสียงวิ่งอ่ะ แล้วใครบอกว่าเนี่ยผู้บิชิตาเนี่ยชั่วโก้จะอะไรเด็กเอ๊ะงาไม่หัวตาปูลาลาเซิงเวนสก้าส่งเนาะจอดูกันจีไรเด็กปีเดียวเขาอีเอแบบจะไม่เด็กจะคุยเราไม่เจอเนี่ยเปล่าขมย่าลูกตาเยลูลาจอดูสก้าเจ้าอาตาไม่ว่าเลยสุดเลยเซิงเวนยันนะฮะนิมยันตัวเลยจ้าไปไหมตู้ดอดาโก้เป็นทายาทพี่เด็กแต่เยลูไม่สิลาลาบอกว่าเซิงจีเซิงเวนสุดละจะตกลงลูเรโก้ยิงคว้ยเต็มทุก อู้ทุกลูกหลานก็เลยกังวลกว่าเสียงเวงสก้าส่งเนาะจอดูกันลีลีเนี่ยเว้ยสับจ่อเลยวันตาเลยจ้าขมย่าลูกไม่กงสีเลยเสียงจีเสียงเวงอ่ะจะโน้กุตั้มไม่สู้อย่างวันตาเลยจะคู่เราไม่เจอเนี่ยขมย่ายิงคว้ยเต็มทุกเกล้าลูกเดือยเนาะคู่ตายมาก็เช่นจ้าเลยจอดูคู่ไม่เช่นเนี่ยงาคู่บ้ามาดูขมไปไหนเนาะไม่งาเช่นลูกสูบไม่บ้ามาไม่ลูกช้าไหนเดาลูกงาจะโดนตีลูกเว้ย ถ้าสูเลตัวเอเนี่ยเตจิโลตัวเอเนี่ยแบบตบีบ้าในจังหวะขมย่าบาลูแล้วตัวโตนี่อะไรแต่เกล้เซิงเวนแล้วตัวยาโตนี่เลยเซิงเวนชัดด้วยไหมตัวกูตัวเปลี่ยนทั้งยังเนี่ยเจ้าเลยแล้วจงเลยไม่ยังไม่ถูกเป็นจะทุยามเลยเปล่าที่ทุยามเลยสุรากูน่าเลยเลยเซิงเวนบอกว่าตีเราเดินยากรอระหว่างมันเลื้อยยาวเซิงเวนจะก้าวโน่จอดูว่า ถ้าคะแนนจะใช้ยี่ไรเด้ใจบีบยาจ้าไปไหมบอกว่าดูเจ้าท่านนี่เนี่ยท่าจะโน้ตเองจะโน้ตเห็นท่านลงตาเตะเด็กกูแต่เช็ดเนี่ยกิจสัตว์ต้องออกทูบีนั่นลงตาหูที่ที่บอกว่าสุดดังเลยนับว่าใจพี่เด็กสูรุบะจอดูยังสก้าเจ้าเสียงวิ่งนั่งเงยตัวไปไหมอาจารย์สวยลูกไม่ยาวสุราตบหัวเป่าเด้เอ้ยสิจ้าไม่เสียหน้าพี่จี้ยังไหมสก้าส่งจีเสียงวิ่งอ่ะ จอดูนั่งลงตาเตะเด็กทูบูสั่งกูสวยเลยเด้เช่นแม่มาทาร์เลยพี่เป็นตะคู่อารอจอดูว่าดูนี่เนี่ยยาวเป็นเลยเนี่ยเสียงแจ่มยังกูได้เด็กกลุ่มกูสเปลิงกูคอยบีกันทาร์เลยเสียงวันอ่อนในใจมาเว้จอดูว่าเสียงวันมีลงเลยกูเปลิงวันเพียงนั่นจะเสียงบีทูไรเด็กอยู่ที่สุรอเสียงวันมีหน้ากูอุบีออไรเด็กที่เทือดเป็นลีมาเว้จอดูว่ากระเดียบวานเนี่ยแจ่มยังมองกูเลี้ยชาไรเด็ก จอดูทูจ้าดีอ่ะเสียงเวนมีลงเลยกูทายยังไม่ที่เป็นไหมทว่าหลานเลยด้วยดีอ่ะมีลงเนี่ยกันบีเสียงเวนบ้ามาไม่ลงไหนหรอที่ใช่ไหมอ๋อแต่เจ้าตาวันจ้าทาวันรารุ่นเนี่ยสิแกนี่หนุ่มจีวันหลานจ้าเลยเสียงเวนเนี่ยตู้เล่ทมาชี้ท่าเลยชั่วโก้แล้วบุลเล่เจ้าตู้รู้ด้วยละยาเลยข้ามารอว่ารารุ่นอารมณ์ตบหัวปากด้วยเลยจอดูอ่ะรอแล้วที่ข้าท่าเลยเนี่ยตู้กันเสียงกูลาบีแต่พูดจูจ้าเนี่ยเสียงเวนกูกลุ่มกูสเปลิงเวน
ทางวันอะไรอ่ะจอดูกูบ้ามาไม่รู้เบย์ยันนามาตัวเล่นนี่พี่เนี่ยเสียงจีเสียงเวงูพันชงเลยเดจอดูว่ารอเสียงเวงูไม่เก็บขอบีทำมาคักเข้ามาสกัดตะคงรอบเจ้าเกลัยดีเลยกูเสียงเวงูลูไม่สุราตีเย่ละตีเย่ดานเนี่ยมาปีวูบีอ่ะเอาหน้าเลยเสียไหมอ่ะตัวเอกขอเลยเสียไหมไอ้ร่าเรื่องเนี่ยเจ้ามาเอ็นเซนทางอ่ะปีเร่กันด้วยลูไม่สุราคงกูยามา ดาวูขมยาบอกว่าจะชอบลงมาทำอะไรไปหรอที่เอพเชียบจะปีเดียวมาหรอเซงเวนอันนี้เนี่ยเอ็นเซนทางจีมาจอดูกับลูมาพลันนายโนบ่าวเอ็นเซนทางวันเลยนั่นไม่ใช่เลยสาชีเดกันด้วยลูซูลูไม่อาลงกูยามานายไงเอวิซงเนียกันนี่เนี่ยทางเรื่องกูลูซูคุยไปปุ๊บจะเข้าไปเลยไอ้ที่เชียงอาซาบีเอ็นเซนทางเนี่ยมากันด้วยลูไม่สูบีน่าจะทำอะไรรอบ่าว ในบางยามตอนจามีนาจาวเจนี่ดูจับไปไม่ใช่นี่เลยอุดรธานีอ่ะยามาลงมาเลยเอ็งเล็กเหี้ยนายที่คุยเล่าตามยาตายที่สาวทารีสาวนี่กูวันปับบีที่ทารีทุกอุดรธานีมันทัศน์สิบีเป็นเสียงเมียสิเลยไอ้ดีเนียกูเอ็งเสียงบ่หูเสียงพี่เจ้าหนุ่มคนเลยเอ็งเสียงเจ้าหน้าอ่ะยามานายงามาสิเลยเจ้าทำบางยามส่วนเนี่ยจีมาจงเนี่ยลงจงจงทำเชื่อไป ยามานายงูพิธีชาดัวเต็งอยู่แกบินเอาเอ็นเซนเจนางูท้องเสียกู้เจนนักคนเองสุไลลามาสาดเป็นเพื่อนเลี้ยงวารีเอ็นเซนทางูอุจจเกเรท้องใบมิวส์บังกู้เจจอชิกาท้องเย็ดตาจามาเนปองเตียนนั่งงานในจามิงแกบิบเชปารีและชิมารอไม่มาเนื้อชินเร่เอ็นเซนอายุจีเนช้านาจวาท้องเชลามาจีบมาซาดเอาไซน์ด้วยสายกรีอาไซน์ด้วยไม่ดูไซน์ด้วยเน สิ่งที่สุดที่เลี้ยงชีวารีบาสการีสโลงการีสมบัติตัวหลานนี่เลยเอ็นเซนเลี้ยงมาจีบมาลูจีบันอัตยาโกยาวนี่เลยลุงอาเยามาสวีมีเรียมยาลงด้วยเนี่ยเอ็นเซนทองจีโกงี้มอจีนี่จาวารีไอ้ดีอาเยามาตุโมโรจานเนี่ยมาอพยพเสียงยีดาพบจากเลยเอ็นเซนทองมาการเวนลุงมาจีมีสแลนเนี่ยมาป่าวงเกเรลุงมาจีนเนี่ยทูสแลนโกยีดาเกเรสายเสียเตียวเอ็นเซนทองเนี่ยมา ในบางยามตอนนี้ทางเกียร์เลยนั่งเงี้ยเจ้าหน้าที่เอาดูเชื่อไปสบายดีพูดจูนี่แบบเจ้าเองการเรียนรู้ไม่ใช่เดียวกันเอ็นเซนทางบัวกูเงี้ยมั่วจีอันที่กับปงยี่ดีกูมีอย่างเลี้ยงชีวารีอันอ้อเสียไปแต่เราเจ้าหน้าเนี่ยก็บาดเลยมาอารู้อัตชินเจ้าเงี้ยละดารียาดูที่เอาเหยื่อกูดูการจะมาเนี่ยเลยใส่เนี่ยแบบเขาเจ้าอ่ะคู่เอี่ยมากูบอกว่ากูเป็นต้องได้จีโร่เรื่องมาเลยยังจีสวยแล้วมูรีเนี่ย ส่งได้ยังไม่การจะมาจู่ก็ล้มยาวแค่ไหนไงเจ้าหน้าห้องเดียวกันการเวรลุมาจีเดียกูแล้วมีอะไรเด็ดท่านเนี่ยนี่บ่าวการเวรลุมาจีมีอะไรสักทีมาจอดูไปลูกส่งได้ตัวเลยตีจะไหนได้บ่าวไม่เคยอะไรลุมาจีอ่ะเอ็นเซนทองจีอูจีมันเลยดีไปชีพยังไปไหนเด็ดจอดูยังการซาร่าก็รอทุกจ้าเซนเจนี่มันละไม่ดีบ่าว แต่เราเจ้าเนี่ยยศเดชทางไหนกันนี่เจ้าเจ้ามาว่าไม่ล้มยาวตัวเลยจ้าพี่แม่ตัวเนี่ยปัตตาบีคู่ใจอะไรตัดเจ้าหน้ามีอุปสรรคนี่เลยแต่ชอบเจ้าละกันรอยังเก่งใจแข็งด้วยเลยเลยก็จะมาเป็นผู้ทุลุงไปตีตัวเลยลูกจ้าเลยแต่ชัวร์รอคู่ใจดีทำยังมาเนี่ยจะมาไม่ผิวเลยฮะดูมาจีลงนี่ลงไปลูกเดียวเลยที่ดีจะจ้ารอมาดีบุถ้าส่วนเจ้าตัวก็ทุเรศเสียงจีเสียงเวงไงอ๋อเสียงจีเสียงเวงเลย เอ็นเซนทางอันนี้เช่นตัวชดตัวเกล้าเว็บยาตามไปไม่ไล่เมื่อพักกันก็เฮงดูยัวก็เฮงดูยัวก็กังเลยเนี่ยมุสลิมยัวก็กังมาเลยคู่พี่จ้าเนี่ยเป็นตัวน่าจ้าเรามาเว็บบาร์โร่แต่กูลงตรงไปบ้านขยับไปตีตัวละแสดงมาลาอุลสุยามาบ่การเวรลุมาจีเอสก็อาศงมาอารมณ์ยิ่งตัดตัวจ้าเลยนั่งเงี้ยเจ้าหน้าห้องเดียวกันเลยแต่ดีที่อันเนี่ยทับจ้าเลยดีทางจีกู มาคุยหน่อยมาคุยหน่อยไอ้ยังเจ๊เด็กนี่เดียวจอยกันรอที่ท้องเนี่ยมาเว้ยตู้บัวก็ส่งตัวเกลี่ยเนาะไอ้ลุงอาวะสกัดจะเบียบเบียวเนี่ยแล้วชาวไร่ทำไมสั่นกูกูไว้เลยเดี๋ยวปีรอตู้รู้ใจเดี๋ยวเฮียเมรุมาบีนี่เลยจะสาดเอาใจทำไมสั่นเนี่ยเอ็นเซนท้องอ่ะกันเอาเวรลุมาจีมาจ้าอ่ะเช็คเลยดูสูบเบกเลยนายเจ๊เดียวก็สายเสียกูแล้วจอยอ่ะกูบาเบียบเบียว อคู่การเวรลุมาจีสั่งงานเราปีตัวบีโป้เอ้ยเข้าใจแต่ไม่แต่ชู้สาเพื่อตุเรีย
จานเนี่ยได้กูแล้วเปล่าเลยยังแค่ทางลุงไม่ดีอ่ะแต่ยังกูเดียวเข้าไล่เจ้าไล่ทุ่งไล่เนี่ยยังเสียมือเลยกูนั่งลุยอัดตู้เข้ามาบ้านเราเย็นเลยอะไรสูบีอัดเจ้าเนี่ยจ้าเลยสายเสียงสก้าส่งมากันวันลุงไม่จีตัวกังกูขายยังเปล่าเลยทีลูกเราไปห้องมาเลยเปล่าจันนโรคิกาลุโซเรียยังไม่จำปอดลูกลุงไม่ดูเลยปอบาร์เลยทำไมไม่ลูกตายยังไงก็ยิ่งไม่จำแต่ไม่เบา ตัวมาดูเรียบเป็นยังยัดด้วยจังลูกมาตั้งเป็นมาเลยการเวลูกมาจีเซียเนี่ยกูเท่าไรอะไรจู่รีท่าวยาจู่เนี่ยมาชี้แกว่าเลยดีสาวเนี่ยมาชี้แกเลยอาจารย์จะท้าเรื่องกูใจเดือดอาจารย์เส้นเล่าไหนเนี่ยไปท้าวโจมีลูกการเวลูกมาดูชี้เดือดลูกแค่มือเดือดลูกเป็นยังเดือดลูกจู่เนี่ยชี้เดือดตัวเล็กจะเข้ามาเตะเอาสุดเดือดท้องเป่าแกหน้าเว้ยไอ้ดีสกาจังน้าท้าวเนี่ยดูเลี้ยวลงสารเลสัตทำไมวันกูยัดดังอ่ะโจเนี่ยเดือดดู แล้วจีไรเดสายเสียก็ยังลงรถตั้งแต่ตั้งหลายปีจะคู่อาชีพดีอาตั้งเสียงจานี่เดการดูเหมือนลุงไม่จีกูตีจีนจานี่แล้วไม่ไรเดแค่มือเจ้าล่ะตัวปลุกลุงอยู่เลยแค่มือเจ้าจูกับยาลูกสวยมาบ่ตัวผัวจูลุงอยู่ดูเรียกกับบ้านเสียปีช่วยเด็กคนพยายามเชื่อมาจงยาจ้าเป็นลูกยิ่งไปยังเด็กอยู่ตรงนี้เนี่ยยาเลยแค่มือเจ้ากูไม่ได จูกับยาสูรอแค่มือเสียจะอยู่ตามไปไหมแล้วไปไหนแล้วไปซาไปตู้กูไหนแม่งกงซายเลยอะแล้วดูแลตาของใครเนี่ยเนเน่อายุยาวแล้วรอจำจะไปพบเจอสิ่งเล็กๆตัวไหนที่ทำให้เล็กคนนั้นเสียมาไปน่าสงสารโคมุ่งหน้าไปทางใดยาวแล้วตู้มาเราอันยิ่งสีเดียบยาตาไปไหมเป็นยังมาต้องซาลุไม่ยาลุยังเสียงทางไหนมาตู้แค่มือเสียลุนั่นไม่ไปเลยด่าแต่ขาดตัวเองด้วย อะไรเขย่าดอเลยอะไรเขย่าเราบ่แค่มือสิลูไปเลยเดี๋ยวได้ไปอ่ะหูจะเป็นงูสักกูตีเดียวมั้งล่ะจะเป็นดีจีรอบ้ามาต้องซ้ำไม่ยาวเลยแค่มือสิเลยดูดูไปตาไปไหมจะเป็นสักกูอามาชิคงลุยยาดีเลยมิชูลุยยาดีเลยแค่มือสิอาบ้ามาต้องไม่ยาวที่อะไรไปเนี่ยตู้กูดีนั่นไม่ไปกันละการดูเหมือนลุงไม่จีอาจอนเลสันสกาวอย่าไปทำให้สั่นสานี่เลยจะได้ลุงไม่จีด้วยอ่ะ แค่มือจะกูตัดยาให้เนี่ยกำลังจะเสนอวิธีเข้าขันนี่เลยสายเสียก็แค่มือจะบอกกูเสวยสาระจังสับจะหูใจโดนโน้ตอะไรเด็ดไอ้ดิลูมาจีอาทำไมกูอภิเษกสาหร่ายบีแล้วกูตีช้าจังเสียจ้อนี่เด็ดปีมาสบายวันวันมาช้าหาเลยทันยังแค่ตะลงหัวก้าวอยู่สาบีแค่มือจะจังหัวสับจ้อนี่ไอ้ลูกต้องมาจ่ายแค่มือจีอาอะคู่เฉยมาเอ็มดันช้าด่าเจ้าหวานนี่เด็ดตัดเทจีพี่นี่เด็ดสวยขมยาลุยโจมละ อารมณ์อับเชี่ยมาปีไหนแบบยิ่งตันในใจเลยไอ้ลูกมาจีอาลูกบัวยังแก่จะมาเล่นซาบงูแต่บ่จ่าเห็นเนี่ยจอนเล่นซาสก้ากูสลายเดอันนั้นแค่อับเจ้ากันแค่มือเสียยังงงอยู่เลยกันว่านั่นไม่จริงจังดูเล่นวิจารณ์จอมยันเนี่ยเอ็งเสียงทองเนี่ยมาส่งไล่ด่ากันตู้บัวเล่นจอมไปจอมยันเข้างานทั้งหลายตู้สีสั่นลาบาลูแค่มือเสียกูมาเลยเด็กแค่มือเสียเลย ท่านก็รู้จักอาจจะมาบ้ามาลูกกันมาสาดเด็ดด้วยมิวเล่กันมาจะสาดเลยจอมยี่สิวตัวเลยจอมยี่อาเปล่าเลยมาดูสายยาสาดเลยดูปามิสายยาดูเลยกงกงจอยยี่มาปงเนี่ยสาปัสสาวะส่งปัสสาวะเป็นกงลูกเด็กที่ลูกกันเลยแค่มือสิ่งกูดูหน่อยอ๋อจอมยี่อาเต้นอันยูยูปีดาวอารมณ์ว่าแค่มือสิ่งสุราบ้ามาอัตโนมัติเลยกงลูกเทนี่เนี่ยใช่ไหมตัวเย่ไม่ยอมมาปาริมันจะคู่กับปอทัลเลย ไอ้ลากาโร่ไปสายว่าสายได้มาสู่แต่บงเซนเนี่ยพี่อ๋อตู้ลูกจะตามไปไอ้ดีเคก้าเล่าเช่าได้ดูเรื่องเสียงเจ็บบุเซนเนี่ยอ่อนแรงมาดีเพื่อนมาตู้เรื่องอารมณ์นี่นี่ฮะแค่มือเล็กก็ทักแกได้จีบไปเซนเนี่ยอ่อนแรงมาดังยูยูส่วนใหญ่จะซีกงรู้เนี่ยอ่อนหน้าส่วนใหญ่จะซีไปยังไงน้าวตาเคยังจะกูอ้อจากตันนี่เลยอ่ะตัวเองมุดเต้ พวกเจ้าขี้หนูยังเล่นมากูแล้วอาตุลูกบีเต็มปามีดโคตรเก๋ท่าเล่นยังก็เล่าสาหร่ายเดียวจังด้าแค่มือเสียงเสียงทางเดียวจังเวงเงียร์ละตัวเย่ปาร์มีการ์โร่เจ้าผู้เก่าเนี่ยดูที่เอาเย่เล่นมากูต้องการเราจีบีเองอาตุทูรุยารีแต่เจ้าลืมมาตั้งเป็นมาเลยแค่มือเสียงลุงยูจ้าโร่การเวงลืมไม่เสียงเนี่ยเทียมมาเว้ยไอ้ดิลืมมาจีสก้าอันยาจีจ้าเลยยาละเจ้ามอดว่าเห็นเนี่ยน่าไรเดออาลงอาร์โร่ตัวเย่สู้กู
Amandage, Naru Nayama, Longan and the second Nikaya, Name Zune, Jojare, Ace Tawinema, and to do one Nita Gaja to the city. Tabi me, why you mentioned a Yonchi Jedri, Chana Jari, Luma Duya, Atashendamu, Nangay Tamaria, Dayamyada Mune, Luakuyi. Tabi me, Duru Alo, Nia Takudema, Nita Gajari, Dudaria, Atashendan Yedra, Joban Taikai Jabungu, Jangalo Tapoe, Pimmy Yen San Gajari. Alone, Lubawaye, Janet, say Bangu, Chatangayari. Akudo, Kim Yazo, Pianle Gabi, Tamaya, Jaye Kelibi. Duru Tamizaya, Trama, Insane Tangye, My Nunu, Oda Rangigo, Now Song Achenji, Takwa Dwajari. Sayesiaga, Kemuzi, a jump job jari, Ganoin Lumai Jigo, the condo maybe on Milady. Kamya Yarovia, Jangong Yurea, Nameji, Lulain Waza, Jomi, a janguro, Balu Changerale. Ha qua, Jomi a bawe, Jenny get a Ganoin Lumaidu, a janguaro, Main told me Longjin Sao de Mada, Tay Lido, Duru of Sipjaduya, a jan and all two San Lono, Balu Jamboyaman on Madu. ตุยะสะกะอะซ้องมาจันแน่ตูริยะตะบอจะซอนะจีม้อไล่จะริตูริยะยีตันริยะสุญญ์ชุบท้วยนี่เดอินเซ็งแลมาจีบ่มาเปี่ยวซ้องจันยีเข้บาริอุบดิสุราหมันตะลามันตะลางามะติท่องจะอะจินตาริยะอะติมาท่องนายันริยะไคนะริปิ่อเนริยะแลคู่เนตรีลุชิเลยะล้นละริบาเมสตรีชันเนยะนี่สายีเสียโซตะท้วยเย อินเซ็งทองอตรีมาแกนดวินลูมันจีเมอะจองสะตัยบ้ายโกฉุ่ลื่นไปเกราဖြစ်ပါတယ်ခင်ဗျာနောက်ခါလေးမှာသရိုးရှင်လဲကျွန်တော်တို့ channel ရနေစိတ်ဝင်စားစရာကောင်းတဲ့ဇလန်အကြောင်းအရာလေးတွေကိုဆက်လက်တင်ဆက်ပေးနေအောင်မှာဖြစ်တဲ့အတွက်ပရိသတ်တွေကကျွန်တော်တို့ channel လေးကိုစောင့်မျှော်ကြည့်ရှုအားပေးကြပါအောင်ခင်ဗျာကျေးဇူးတင်ပါတယ်ခင်ဗျာ